Ways of Tao. 三寶心法主講者吳淨妙翻譯者 Mr. Jerome William McCarthy Index. 目錄。 Chapter 1. Why are they congratulating me on receiving the Tao? 第一章，為什麼他們恭喜我求得天道？ Chapter 2. What is the Tao? 第二章，什麼是道？ Chapter 3. What are the three treasures? 第三章，何謂三寶？ Chapter 4. Why do the introducer and the sponsor take an oath at the altar? 第四章，為什麼引寶要立願？ Chapter 5. Why I should take an oath before receiving the Tao. 第五章，為什麼要立求道願？ Chapter 6. How to save human beings. 第六章，如何求度眾生？ Chapter 1. Why are they congratulating me on receiving the Tao? Ladies and gentlemen, I would like to extend my heartiest congratulations to you, for this is your most auspicious day. Today you have received the Tao, which is the ultimate aim of existence. All of the Buddhas and saints attained the Tao in the past and, by transcending the limitations of birth and death, have become immortal. That which you have received today is the same Tao. Formerly, one who intended to receive the Tao had to abandon worldly possessions and enjoyments. If he was a king, he had to abandon his kingdom. If he was a high official, he had to resign his high position, leave his family and go to the remote mountains to seek a master who would transmit the Tao to him. After much suffering, he would gradually perfect his conduct, purify his mind and heart and perform many good deeds. For his sincerity, God would send Buddha to transmit the Tao to him. Under such conditions, a person able to succeed was hard to find. During that period, the Tao was secretly transmitted from one patriarch to another. 第一章，為什麼他們恭喜我求得天道？各位先生、太太、小姐，首先讓我衷心的恭喜你們，因為今天是你們大喜的日子。今天你們得了道，道是至寶，道超出了一切。每一位古聖先賢佛祖皆於古代求得天道，故他們能超出生死之界限而永存。今天你們所得的道，即同他們昔時所得的道一樣。在古時，人要得道，必須棄他在世界上所擁有之一切與享受。假如他是一位皇帝，也必須棄他的江山；假如他是一位大，他必須捨棄他的爵，離開家人，入深山尋訪能夠指點他途徑、傳授大道給他的名師。在他經歷了千辛萬苦之後，同時已將凡心修煉成佛心，並已達至圓滿之行為，以及做了許多善事，在他至誠之下，終於感動上天之心，派仙佛來指點、傳授大道給他。在如此之情況下，成功者非常稀少。在那時，道是由一代祖師秘傳給下一代祖師。Today we need not go to the remote mountains in order to cultivate ourselves. We may find the means to do so in our own environment. Therefore we must take full advantage of our fortunate circumstances because we are in close proximity to the Tao. Why is the Tao so accessible to us at this time? It is because mankind is facing great calamities which signal the destruction of the human race. What is the cause of these calamities in this modern age? Most people blindly worship technical science and neglect spiritual harmony. They believe that the power of mankind can surpass nature and that science is almighty and can solve all human problems. It would seem as though conscience or soul are only religious terms and have no real existence. Most people do not recognize their true selves, which are indestructible and immortal. Actually, the true self is the master of the mortal body. Today most people have lost their consciences, harming others in order to benefit themselves. Those evils which human beings are now committing will cause great disasters, the likes of which have never been witnessed before. This will be the final calamity in which the human race, the immortals of space, and the ghosts in hell will all be destroyed. 然而，现在我们不需要到深山去，而我们一默修行，何以我们能如此容易就得到？这是因为时代不同了。现在人类面对劫难之来临，末劫就要来到，末劫将会毁灭全人类。劫难是怎样造成的？原因是在此新世纪，多数的人们共盲目崇拜科学，而不注重心灵的完善。他们相信人类的力量能超出大自然，科学是高于一切，科学是万能，科学能解一切人类之问题。而良心、灵性仅是宗教之名词，它永不能实现。人们不认识真理，真理是我们之良心、道心、真我本体，它不不灭，万古长存。它是主持我一生之主人翁。如今世上的众生，大多数失去了真正的良心，他们造一切之罪恶，因此造成了空前绝后之浩劫。我们称它为末劫。在此浩劫中，不仅全世界的众生，同时起天的大仙、地府的鬼魂都要受劫灭。 However, God, of whose essence we are created, is merciful and compassionate and does not desire that the good people be destroyed along with the evil ones. So God has provided that the Tao be disseminated among mankind and has sent the great teachers, Buddha Shikung and Bodhisattva Yui, to rescue the three kinds of beings: the immortals of space, human beings, and the ghosts in hell, so that they may return to heaven together. Buddha Shikung and Bodhisattva Yui are under the command of God and are responsible for transmitting the Tao to the three kinds of beings. Their duty is to manage the work called the last salvation. This salvation is formless and soundless, and the transmission is performed without preaching. It directly points out the original nature, conscience or soul of mankind in order that people may realize their true nature and thereby become enlightened. 然而，赐我們靈性的至高無上之母親上帝是非常的慈悲，亦不忍善惡俱焚，因此降下真道，並派明師濟公活佛與月慧菩薩降世挽救三曹七天之大千世界的眾生，地府的鬼魂同返天堂。我們師尊師母二位老大人奉老母的命令，真傳真授，普度三曹。他們的責任是辦理末後一收圓大事，不立文字，教外別傳，直指人心，直指人人固有之良心，靈性，使人們見自性而成佛。 When the last calamity arrives, nothing can save mankind except the true way, which is the Tao sent from God. That is why the Tao is widely propagated today to save good people. Ancient people first cultivated themselves and then received the Tao. But today we receive the Tao first and then cultivate ourselves. Therefore, after we have received the Tao, we have to seriously cultivate ourselves. Then we shall automatically be safe from danger, escape from calamities, avoid reincarnation and become saints and Buddhas. 當末劫臨頭時，沒有任何其他方法可以解救眾生，除了上帝所降下的唯一之道。因此，現在大道普度善男信女。古人是先修後得，先修道，然後才得道。現在我們是先得後修。因此，得道以後，我們要真正修道，將來自然能逢凶化吉，躲劫避難，超生了死，成聖成佛。 Although it is easier for modern people to receive the Tao than it was for past generations, the ability to receive the Tao also depends on each person's condition and background. Today you receive the Tao because you have an affinity with our temple and you and your ancestors have performed many virtuous acts. Possibly you were cultivated in a religion in your previous lives. These conditions allow you to have an affinity for the Tao. Without this affinity, you would never receive it. 雖然今人比古人更易得道，然而亦是各憑各之根機緣分。今天你們得道，皆因與佛有緣，前世有行善積德，祖先有德，也許前世有修過五大宗教或其他宗教，因此使你們今天有緣得道，否則將永不能得道。 Chapter 2. What is the Tao? Ladies and gentlemen, you have received the Tao today, but what did you actually receive? What is the Tao? The Tao is the source of everything. Tao is the creator and master of the universe. Tao is God, the supreme power. Before the earth and 老師的疼愛，一直栽培予我。善會通。哦，這攏是一代因緣，前前前世人來所帶來的因果的福報，對啊。求道了後，病是受，但是會我拄著的代誌，咱有的求道了真好運，真順勢；有的求道了後，身體歹啦，哦，那個全毛病啦，啊，都怨嘆講這道無好啦，哦，你敢知影？咱猶未來求道進前，咱的命攏佇地府，哦，比如說啊，猶未來轉世做人，都是做鬼啊！佇地府裡做鬼，閻王就知影講我這個人較緊，予轉投胎轉世，愛予轉世，時間到啊，欲做查查埔的查某的，欲做予食做囝，啊，欲歲壽有偌長，啊，你有帶偌濟福報來？哦，啊你，咱閣佛祖佛祖啥物名？閻王攏共𪜶好好啊。自來我求道了後，咱跪佇彼佛祖的面頭前，辦事人員就咧講，來報你的名予佛祖聽，咱就大大聲共報出來。人就講，地府頭兵電榜掛號，哦，這個資訊，哦，咱拄著三期大開普度，咱的名無佇地府啊，有也有。咱怎號做三期大開普度？咱遮佇辦道，三官大帝遐嘛佇辦道，地府嘛佇辦道，叫做三期大開普度。咱來求道，人就發講你的名報大聲，報予佛祖知影。人就講地府頭頂電榜掛號，咱的名已經提佇三官大帝遐去啊。地府嘛較緊提這個，咱看是咱這這個龍天表文，閣閣較燒掉燒火有，人𪜶提都是金的，攏派彼少年的十外歲仔的，彼來咧提這個龍龍天表文，一張提三官大帝遐，一張提地府閻王遐。啊，閻王遐辦事人員真無閒，大炮遐提出來，一直響，催催我無人，哦名佇遮，伊就用紙共你念咧，共你打咧，共你做記號，這個人的名已經佇三官大帝遐去啊，地府也有尊敬，過來。閻王都無咧共𪜶管啊，哦，閻王管咱袂著，咱就是三官大帝啊，佇共𪜶管，也毋是按呢爾哦。地府遐个辦事人員真無閒，一直催，阮老爸、老母、阿公、阿嬤、阿祖、祖台。咱的祖先救援七祖有去轉世無？人去轉世無管你啊，猶未轉世的人，這人攏佇佗？佇閻王遐。欸，你共找找出來，哦，才結一蕊的白花，送去地藏的姑遐聽經，遐就看我哦，哦，咱猶未求到咱的真正，咱的祖先都是閻王遐佇管轄。咱若做了真好，有想，做了無，咱普通咱咱人。好會做一個，歹會做一個，好有想，歹愛處罰。哦，所以咱攏佇遐也無管咯。咱的祖先，咱管伊做做啥？哦，就咱求到了，就送去地藏的姑遐，彼結一蕊的白花，去遐聽經。但是這是人人山人海人足濟，哦，有我有去看過，人山人海的人，啊一張送去地那個三官大帝啊，咱的名送去三官大帝，三官大帝啊大埔註冊，咱的名都是佇遐記啊，哦。第二句，那有講想，啊若無三寶一定愛會記哩，三寶若袂記哩，袂當過關，哦。啊，所以咱求道的好處佇遮，哦，今日我真身有看著，哦。三官大帝遐處理，遐三關九口，遐真濟人佇遐咧拜首。有我定定去，老師真慈悲，啊，毋過啊吼，有我去骨，彼个是李天去骨啊逝。無看到到一個熟似的人，三觀九口的人足濟，一直共揣揣看，咱的道真嘛死真濟啊！我來大佛堂，一個姓區區大主，伊身體真歹，伊我共接伊的所在，伊轉五六個月，伊就死去啊！啊死去，我嘛去共念香，嘛去共送，伊一定嘛會共我講話，林堂主啊，李天健啊，哦，我嘛講，好，李天健，你較緊先轉，轉較好一个位，啊，不我若轉來有法睏，有法蹛，你愛較有，好啦，我怎樣好一个位予你啦，3年外。閣在我有一个前，一个兩兩個大姊，兩個姐夫，一個阿姑，攏有求道，啊修得攏真好哦。但是去李天幾若逝，攏無看到這個人，無看到到一個熟似的人。我真愛看這個人，這個人佇在世是按怎修，按呢修轉有有轉無？啊轉有過位無？咱也知影，但是攏無看著。我心肝都有佇了解，講老師這騙的，老師，伊講什麼事？老師，你騙人呢？你騙人！伊講，欸，為什麼騙你啊？我講，我足愛看，我的大姊、我的姐夫、我的親人，五六个轉去啊，又話去你老師慈悲，你帶我來你一天，啊，行兩三擺啊，啊，攏無看著熟似的人，心肝起枵去，這敢真的還假的？老師講，統統在佇天倫裡，我講無，無看著，哦，伊卻講，攏佇遐，共你隔開，無愛予你看。我講老師，按呢做無好的呢。咱上愛上歡喜嘛，欲見著親人，哦，看伊按呢修，咱是按呢修，會有仝款無？啊，手會當斷無？咱是上愛嘛，是愛了解這个。伊講，恁家佇遐來見面，話都講袂了，哪有時間予你講話啦？攏共你隔，你熟似攏共你隔開，無愛予你看。講按呢做無好的啦，對無？啊，所以這嘛上天的用意。有一工，老師講欲閣帶我去，我講莫啦，較看嘛遐遐舊部，較看嘛遐舊部，伊講不一樣啦，不一樣。我講阮一个大姊，伊的修法，伊足信心老師，足信任的。伊𪜶兩翁某，若六月、七月這有靈經啊，免阮問問講，山裡有靈經，伊攏共𪜶囝囝五个後生，五个新婦猶有查某囝，共伊講阿爸欲來去旅行一禮拜，欲來旅行，當時欲用愛𪜶著。欲利用囝就提錢花，就提錢花，𪜶攏共收收起來。你共早來車頭，哦，伊嘛換媠媠，面胭脂抹抹按呢，媠媠，啊，車頭坐，兩個萬人馬術，坐到南投，南投落車就叫客運車入去明本宮。前人踮咧主管講：哦，恁兩翁某遐早，啊，穿遐媠欲佗位？講欲來食，零件仔佇厝啦，𪜶欲來鬥辦零件仔，去共伊衫褲媠換換起來，換工作衫，倒遮蹛一禮拜，按呢來行宮。人伊𪜶囝摕偌濟錢貨，伊攏摕來行宮。哦，翁某做認真。我這這，我講阿阿姐，你按呢做，我一定會成道的。但是去到無無看，哦，伊做按呢修，阮這樣，伊伊四書五經攏有讀，讀敢若講講，攏有共講，無人，咱後擺愛揣這條路轉來。有講啥物路？伊共講這條能夠修道這條路，伊知影，這伊未曉講，毋知佇佗爾。伊講一定愛揣這條路轉來。有啊，46歲就嫁查某囝咯，2月嫁查某囝，哦。4月都，阮姐姆就敲電話來，姐姐啊，我佇欲安頓，伊伊有入院，我是娶新婦了後，我都欲說落轉，哦，伊有這个願，啊，伊都伊六四月來娶阮查某囝，6月就欲說落轉。你我來安頓，你都愛來拜佛祖的，欸，佛祖大家會使拜嘛？而且查某囝嫁去，阮老的，阮太太，逐日都佇哭。我講你若是佇哭按怎？哭查某囝嫁去，都高中畢業、二中畢業爾。咱袂曉煮飯，袂曉創啥，咱去啊，毋知會共人會合無，啊會人會笑無？哦，佇煩惱。我講哭啥？若阿某做好的，你敢哭啥？啊，簡單單個，阮前前就敲電話來講，親家，你著來拜佛祖，我講好，我一定會去。我共阮老的講，免哭啊，你較早古早有這個條例，嫁咱查某囝若嫁去，娶某嫁去，無4個月袂使咧轉。無四個月，彼較早的規定，啊，都猶未四個月，啊，都去挨著咧哭。我講你毋免哭，欲看查某囝有啊。當時會使講，敢會使你去？我講會，人伊佇欲安頓，咱來共祝福，按呢。哦，歡喜。彼陣我拄伊遐騎烏多擺，彼個舊舊舊舊型的80啊。啊！我嘛咧做生意，我嘛咧做生意。早起來好無？做錢嘛穿較媠咧，對囉，穿穿較媠較有看咧，來去。我都欲共石那爬起來，噗噗噗噗噗，彼陣石頭仔路一落小半天欲來到德山，阮親家是副業。開紙廠，高品以下，做做有頭有面的人，我講穿較媠，穿加目頭真懸的，咱會穿較媠的，噗噗噗噗去到大坑，大坑都10點外，欲11點啊，人看著講，哎，親家來啊，較緊來去拜佛祖。啊，都欲來奉請，人講來拜佛祖，我講欲拜就來拜，咱這都有野香的。嗯，其實咱想講若三雙香點咧，共拜拜就好啊。伊毋是都愛報名，哦，啊都愛講電話講對起來，所以我講講對無問題，我共你哦提較濟予你咧，哦。見面禮嘛，哦，人就講，欸，啊，過來，人就徛倒遐，共人發口令，火，哦，一个穿道袍的，彼阮前人，我也毋捌，都共禿頭，共點都你共禿頭，我講欸，彼佛祖啊，拜著這個佛祖啊，才怪。哦，欸，講三寶我聽，我聽著三寶我就開悟啊！我講有，啊這好哦，啊這好，阮姐夫佇欲揣，可能佇揣這，啊，我就心內想講，姐夫佇揣，講愛揣一條路轉來，可能這，我請請呢，轉來，轉到厝。我同業的，共講無人啊，你今日走台啦。我講我叫阮先生請，哦，你自古起來，你頂手來，彼杉木攏伊賣，攏共你點起來，你愛共共車去。我講好，謝謝。去啊創啥？我講拜佛祖啊。伊講佛祖咱這都有啊，咱就去共遐拜。我講無。跟拜佛祖無仝款，有啥無仝款？會使咧講的，咱就共講講予聽；袂使咧講，咱就袂使講。過去這袂使咧講。伊講，啊有啥袂使講？我講袂使講就袂使咧講。𪜶真好奇，伊共講啊，按呢我知，你拜這是阿娘教。按呢我講無，毋是咧。我今我前今，咱閣請12道，啊，攏無創鴨卵出來，阮無食鴨卵呢，哪鴨卵夠？伊講，我講啊啊做鴨卵夠嘛袂歹，哦，我嘛按呢講，這咯男女做伙脫衫脫褲，我講哪有可能？我騎機車穿爾仔誠苦，欲落去拜遐辦孫仔講，我真假啊，欲拜佛祖較有禮貌呢。你這誠久拉來來脫起來，我這都愛脫起來，那脫衫脫褲。伊講這頭一擺啊，第二擺、第三擺開始脫。我講，伊按呢好勢，心裡都有一個問號哦，是講這真的假啊？抑若真的這無好呢？欸，4月計查某囝6月開發會，那個叫做哦10月，我這前就閣較真假啊，較緊的，啊來開發會3工，我共阮同事講，欸，阮得欲開發會啊，哦，講欲開發會呢，伊講愛去去，這擺開始脫，開始脫啦，脫衣服啊！欸，我咧想講，咱咱這通去啊，毋通去，也無來試看嘛，毋知。好啦，明知山有虎，偏偏虎山行。我講啊來，共阮老公來來去來去開發會，佇哪來無信宮。彼陣真寶貴，我前人帶我兩翁某爾，一個等於兩個爾。哦，我計開發會，我講穿較媠的，衫，我就穿三四領的濕布領褲穿落，襯衫閣穿落，外衫閣穿落，穿兩領。欸，6月天了，阮太太講痟的，遮熱你穿遐濟，我講你嘛愛穿較濟咧。伊講你你痟，我無趁你痟。伊毋穿，我袂拍成驚啊。我講好，你若毋倒買，我就穿穿較穿者，欲脫哪裡啦啦，都脫一領起來，哦，欲脫逐家來脫嘛。我穿較濟領，驚啥？嗯，阮太太毋，伊就衫褲換換，伊愛去飼飼雞仔創啥，啊，較緊愛去收收伊個。我較緊湯匙脫脫過來，伊的衫較薄的較大領，共提三四領，折一下，奧多擺有一个歹仔，共二二咧，砍咧，奧多擺牽出來，好欸，好好來去啊！哦，伊都講好啊，坐起來，噗噗噗噗，噗來到哪來？六國噗來到哪來？彼石頭路無好行。入去到佛堂啊，我拄才停停，伊講我都到啊，你若䆀入，我講等一下，頭毛落落咧，衫褲油油咧，伊的我拄擺排隊，我伊三四領，我就共提起來囥面頂，來，這穿落。伊就講毋啦，遮熱叫我穿的，我無愛啦，穿。驚我，啊，較壓落伊會驚，正熱袂啦，等下就轉啊，等下就轉啊。哦，我我雖然共鬥穿哦，穿穿咧，我就欲共閣牽入去，哦，遮幾排烏多擺佇遐，啊，人外口在囥車，我有嘛有好多欲共插入來，人較遮人人都提手，今仔予咱這。穿手有食早頓無？我講食飽。啊若按呢，面頂佇現境，無信宮佇現境，你感覺加咧看，遮一支樓梯佇去，這邊一支樓梯。我講甲阮太太欲對遮去哩，人都共你查咧。醫生，這是查某的佇行的，恁恁查某佇這邊去流水，哦，心內底想講，逐個都欲脫來了，有影真，哦，當然好講，好按呢，我真感覺我倒來，這才爬起來，起來人佇現境嘛，我大漢過有有，也毋捌看著，按呢，我講遮莊嚴。哎，彼陣日本，彼陣的時代，政府佇遐，驚人看。這窗門這伊佇二樓咧，窗門攏玻璃遐脫掉咧。塗跤有大同的電風，一般機仔會會啊會啊，古早的電風，有遮熱。彼陣說，人就講，彼陣10分鐘。兩個聲來亮，咱你著愛較慢起來，點鐘逐家攏袂使講話，驚警察來。逐家攏較慢厝，我嘛較慢爬起，起哩煞叫名排名，哎呀，我煞排佇頭前三第三名。我講，我莫做太濟頭前啦，哦，我一動就好。伊講無，這照報名按呢順序來。我想講做頭前脫一个手就予人看啊。哦，伊就講你名字好，欲欲脫來驚人怪坐就坐嘛。哦，逐家坐坐好咯，講師就來講咯，哦，講開班的意義咯。欸，趕一樓，咱就欲咱見到較偌緊，今仔七七个，面灰灰个，無啥。阮較早的粉，無食這擺遮爾好啊，攏粉餅，粉餅一滴說說，啊面拉起來酥酥咧。我閣講阮太太這個甜的啊。伊一直共伊用，伊一直共講死老頭，哦，正熱叫我穿遮濟，伊寒一直落，今仔都摕起來切，哎呀，這粉煞規糊，切來佇遮我講，老婆太太說彼陣毋是講老婆啦，太太，你若遐歹，哦。哎，一直共伊用啦，死老狗！你叫我衫褲穿遐濟，遮熱啊！我講你毋來等咧，都脫啦。確實，講師佇講啥，對啊，攏無你共聽啦。欲脫緊來脫啦，莫講講遐濟啦。哦，結果無脫，直接煞，人來講啥，我攏無咧共聽。阮太太就講，等下會使再轉起來無？我講會啊，會使轉啊。第二隻正衫褲正真認真共解開。哦，阮太太講會使脫啦，會使閣轉轉起來。哦，穿一個輕鬆落去聽。第二隻講師咧講啥，才有咧共聽。哦，無人共人講哦，講講咱一貫道攏轉衫轉褲。講啥？講三工，三工結班，予我愛入願，咱有六條大願，予我參參加落入四條，嗯，請在我相信，中心根源，請靠二數開始入長，我都較較入入願落哦，嗯。因為我聽著講開設佛堂的好處，伊我就我完全就講真假啊！一定你有彼个願，我來11月就開設佛堂啊！哦，咱阮阮查某囝伊嘛講，爸，咱厝空間遐濟，較緊你有願，你愛你愛來設，我講欲設就來設，嗯，佛堂共設了，拼四擺。是咱人攏會貪，我予貪誤著。因為你做木材的生意，佮林務局有關，佮國稅局有關係，哦。這輪班啊，講過3年後欲出標，你問叫遐人攏會共通知，會啉的啊。打一輪班，過三年後都欲出標啊，所以叫我都愛動手。我講欲啦，大大樟樹伊攏去無共淹倒啊，頭仔共锯較焦咧，淹淹落落去，背後會坑大坑溝落無要緊，淹淹落倒。三四年啊，人欲來標，草仔攏發起來，攏無看見樹頭啊。人欲標材的人，這生理人，也派人一个去分一个路，40箍迄種根本，去到個劍出山頂，望遠看得起嘛。四輪班都無大柴，攏細欉仔爾，這提袂到工錢，逐个歪標，歪標，有我都有排去共借兩支來排來談咧，三支排就使標，這都真正共標就對啊嘛。咱共標，逐个嘛笑我戇人，對毋？提無夠工錢，你愛了錢，我講無要緊啦，我小小生意愛穩做，加減若趁有所謂就好啦。哦，哦，這個開始咯，叫人家分分過，你哦，你去掠去煙癮，掠去按呢，規張張拖起來，彼個差偌大？長二長，一台都車袂落，車袂贏呢。車出來這樣，人大看，欸，欸，啉的啊？較早都無看這個柴，你這擺若打提這個柴遮大支啦。我共講，較早我就共淹倒啊！我共講，恁都目睭攏無咧看，看無相似有啊。所以咱這都是貪，啊貪就兩個人，貪就是叫我趁真濟錢用倒的，用倒了較早哦，攏真信用哦，恁攏真信，我柴攏賣你，恁無錢共調，我無錢共你調，真好的朋友，結果做這久，伊伊生意失敗，我錢嘛煞共倒去，哦，啊倒去，這都外國來的促進了，因為袂使咧閣閣有錢啊，閣有錢都，喏。閣有錢都袂使，都袂收啊啦，哦，這這來倒活動，這這來這來收啦，也是愛真感恩，咱德山媽祖，真感恩媽祖。我今年過年，攏蔡太太、蔡囝，四界廟裡燒金。拜拜，阮今年大家平安。毋過啊，你去共阮前人拜年，阮前人講佇南投萬丹，哦，車駛去，提一个紅包到甲地呢。問領導經理講來佇德山天道堂，有嘛講車閣掃著轉來車來，閣提一个紅包到甲做過年，哦。哎，伊就共講，對面就共講，欸，啉啥呢？啊，生意人遐濟歲啊，莫閣趁啊啦，莫閣做生意啊啦。哦，我錢都予倒去啊。伊共講，我講無，彼陣我去做教練，啊無無做生意欲做啥？來來顧廟。彼陣無天道堂無人顧，踮仔師弟講來你來顧廟，咱敢講毋啊？哦，毋敢共講，我這是共應假的講，我講好啊，好這是假哦，毋是真的哦。啊，伊伊煞聽做真的，啊，當時欲來帶，我講我講假，伊煞真，我講明年啦，哦，真正共按一下，伊共講啊，傷譀啦，哦，明年傷久啦，哦，我講，伊講啊，無當時來帶後個月。欸，過一年，咱求道求法都是按呢來帶佛堂。阮恁領導踮咧師共講，某人，莫閣趁啊啦，遐濟歲啊，我講無閣趁是欲創啥？伊講來顧顧佛堂，佛堂拄好天道堂拄好內底抹好，拄好安坐。外口攏無無整理，定草啊，我教按呢，哦，無人就閣來顧，你來顧佛堂，我是共講應假啦，哦，毋是正講欲來，我講好啊，啊當時欲來，我講猶未去頭家洗頭路咧，我講明年，伊是共應假的哦。伊共講啊，傷譀啊啦，明年都，若講後個月你都愛來帶，我講無遐緊啦，啊所以講較緊的，才無人顧，無人照顧，你愛來。彼陣都正月初一，人廚房的一直佇煮青草，伊欲請咱道親。我老婆嘛講下晝才食飯，我想想講莫咧。下晝佮踮仔師做伙食飯，踮仔師會共洗腦，我無愛。哦，叫我都愛來倒轉，會共一直共顧正，咱咱歹歹客，我講莫，我下晝毋使食飯。我講共阮老婆講，我得欲出來。哦，伊講莫啦，這人佇煮青草，你欲請人，咱就倒遮食。我講無愛，你若欲食，你倒遮食。啊！我欲閣別位猶有代誌，我欲去閣辦，了暗我才來家己載你轉來。啊，毋來，伊嘛欲去啦，我講欲去來，坐起來，踮師都一直鬧我，我是共伊講謝謝啦，謝謝啦。來到德山媽祖，那麼我是欲來燒金拜拜，大家攏平安。來到媽祖遐。看到真濟咧抽籤，抽籤啊！我想彼，我嘛來抽看覓咧。踮仔師叫我來顧佛堂，啊，我做教練一個月三四萬呢，這這是哦，薪水真懸呢。欸，咱來帶佛堂較好，還是來做教練較好？來問媽祖看咧。啊，人咧抽籤，我嘛一直共。共講聲聲地主哦，但今年欲來帶佛堂較好，抑是做教練較好？若是帶佛堂較好，你就共出好簽，媽祖你做決定。哦，都閣拉拉咧啦啦，哦，拉較艱苦咧，噗跳一支起來，伊我都共掠起來，我頭簽。就叫廟公看講，欸，頭簽最好的，你今仔日你你若欲做啥都會成啥。哦，你今年好運，哦，按呢，你愛添油油，我講好沒有問題。哦，我是講彼个媽祖啊，天道堂是你引起的，天道堂阮佇遐安頓5年，才搬來遮。啊！你這遮無人顧，你顧喙我來遮住，我知影啦。你叫我按呢共你共鼓勵啦。我有我歹勢，共阮太太講，來過來，跟車閣坐起來，來閣別位去清北溪，我愛問媽祖，清北溪，哦，清北溪去個咧，見過車，人人山人海，有嘛？較緊連去共抽籤，媽祖能夠地下講啊，地主某某今年幾歲？我若踮的時講叫我來顧佛堂，顧佛堂較好，還是做教練較好？地下講你共支持者，若大佛堂較好，你共出好點，這個拉拉拉拉拉拉較功夫咧，伊又閣跳跳起來。我閣跳起來，哎又閣頭籤，仝款的籤，我心內底想想講，欸，媽祖啊，你會拍無線電來予地下講啊？哦，你會恁來溝通啊？哦，我這出頭籤，你也嘛閣出頭籤？欸，我講這中計是我外甥，哦，講我偌熱天氣。閣倒來食中晝食飽，叫我老婆講起來，較緊來閣別位，駛駛到大甲去，大甲媽祖去遐都5點外，哦，人真濟，嘛一較緊去食食，較緊來閣抽籤。大甲佇咱離德山離離遐遠啊，可能袂拍無線電啊啦，都愛共共講講咧閣。哦，你若大佛堂較好，你共出好籤，較較拉拉較前去跳出來，又嘛頭籤。啊，我想講你陷入來溝通啊，哦，我也歹線哦，講我落天氣，嘿，這種溝溝通啊，來，最後的決定，叫阮若無起來，若閣換一位。因為5點外欲6點啊，來去北港媽祖。我佇大甲駛到達北港媽祖，彼是真遠呢，路閣無遐好，去到都8點外。講哦，人人人山人海的人，我講這擺講較功夫咧。阮太太就敢若講，你敢是抽欲創啥啦？我講我知就好，你嘛毋免知。哦，伊話叫佮共媽祖拜託，哦，你莫閣溝溝通啊，哦，你莫閣溝通，你真心的話，你真心共講，地主是真感激。我在若閣大佛堂，大佛堂較好，是做教練較好。若是大佛堂較好，你就共出好點。哦，我予你做決定，媽祖你做決定。個都簽單都閣拉，這這拉較功夫閣拉拉咧，跳一個起來，又閣跳起來，又嘛是頭籤，仝一工跳仝一款的的籤詩頭頭籤，我這是認命，我這是講啊，我愛出家啊，我愛做和尚啊啦，哦，我愛按呢，哦。做做伙生活啦，這甘願呢？哎喲，我就是說，按呢，對這來，來是想講來佛堂大挪工啊，轉來做大挪工啊，按呢來來去去，來到佛堂無人顧，頭袂開，無做就轉。人欲創啥，欲提啥來，叫阮囝禮拜。提來我，伊都佇生府上班。哦，你三個提來，三個提來。伊講爸，你若做到遮澀，我講無要緊。哦，我的願都是佇遮。哦，一工的禮拜啦，彼工都3月15啦，罗母大典啦。欸，我咧都排噴草機甲咧噴，咧噴草啊！看外口有一台車佇入來，我共看，欸，阮囝的車，阮囝嘛是道親啊，啊，都道親來，彼陣，彼陣放落來，當彼工伊閣載阮新婦，載阮孫仔來，阮新婦一日共看講，爸，啊！你做教練都好，啊！你來收收掉的，啊來做這個，三三個鐘個遐個做教練都愛拍領大，哦，穿個一個服裝真濟，啊！你來做這個，你哪會遐戇啦？啊！你做這個有錢無？一個月偌濟錢？無錢。我講有啦。一個月偌濟毋知，我講哎，我偌濟錢你毋知？我講共寄佇埔仔裡，啊，伊都蹛佇銀行，伊都上知。那你去埔仔佇我看呢，都都無錢。我講佇寄佇李天李天啦，我勞保啦，佮獎金啦，我欠的有一百八十外萬啦。我想講，我這一百八十外萬，我後半世人，我若開有夠，食食有，就佛堂，顧睏睏佛堂，破病健保有錢，按呢咱無開啥。當時這間廟去貸款八百萬，每個月愛納八萬六。啊，都都真有力出甲無力，財產攏地地啊，借錢來起啊，閣買地閣起啊，無錢啊，凍起來。去借八百萬，每個月愛八萬六利息。每個月25，咱閣農會就敲電話，欸，恁貸款的夠按呢？啊來納呢？無人還講。還講真少，只是阮大姊啊，伊還講足濟，𪜶囝若提貨，五個囝一個月2000箍，伊若提貨攏提來還，無錢，我直叫我扣，若無夠，你直接扣。伊才講啊，你若按呢，你若來來帶。轉來啦，你莫倒遮啦。我講好啦，哦，拄著阮孫仔，伊嘛真巧啦。伊就講阿公，你這擺咧做啥啦？欲共講做聖事，伊都猶未讀冊，行做伊聽無。我講你阿公咧做佛祖的工課。伊就講。佛祖恬恬佇遐坐，也無叫，也未講話叫你，你咱叫你做啥？我講囡仔人有耳無喙，後擺大漢你就知，較免去讀冊。我一直管阮囝講，欸，寧願帶恁某走來，莫佇遮共亂啊！哦，我亂到心肝會疼，伊嘛羅國人啊，哦，這，我伊這共帶咧就走。我心肝講爸轉來啦，我真歡迎你轉來啦。我講好啦，我欲轉，我家己都會曉轉。哦，轉我嘛一直共送，想想的，嘿，蹛這對抑毋對？咱久無佮囝，無佮新婦，無佮孫仔蹛做伙，後擺無感情。會無感情哦，嗯，欸，對毋對？啊，煩惱啦，哦，都欲收都都收啊，轉轉啦，都6點就到去煮飯食飯來。愈來，彼陣落大雨，西北雨，雷公聽落來，我講話，彼陣落雨，毋免做過，較緊去揣拄仔。袂使閒，啊，看先生，個朋友佇一張較較細本書，較薄咧，佮調出來，哎，有這魔界殺盜淫妄酒。我講啊，這愛看呢，咱修道人這有這愛看，該顯來看，第一殺，我講死啊！我抬足者，我見了阮太太大腹肚，伊若有驚，我足歡喜的。攏去買雞肚仔，閣買五六十隻，轉來來放放，肥肥咧，飼料創做好食，彼个麥片、調飯燒好食。哦，做的咧，我滿話掠來刣。哦，生理做，人客真濟會來賀禮。阮太太做回來，我上少啦，大有50隻啦。50隻雞攏我刣。我講係啊，我事業遮重，欲共太太補吼。太太食一絲啊，出了攏我食的。我我我都我死啊！我我做這麼重，按呢。第二殺盜淫妄酒。殺盜淫妄酒，這閣酒我才哭出來。殺盜淫妄酒，才哭出來。酒，咱都袂使啉，我我袂啉酒。哦，因為較早做生意，人攏會啉，我袂啉。若落雨天，人都電話一直落，較早人按呢教，電話一直落，只好只好集合。我講欲只好欲創啥？啉酒啊！生意人都是做都是是欲啉啦。我講我毋通啉酒，我啉著一酒一酒面都紅起來。我講我都袂啉酒，你閣欲酒欲創？你愛來鬥開錢啊！講食講開愛開偌濟錢，你愛鬥開，講開錢是無問題的。哦，去，伊共講，你毋食酒，𪜶若食酒的人，燒彼个一罐，欲食米糜三罐。你毋食酒，你愛食三碗飯，麵點仔著尖尖。你啊講我欲食三碗飯，我毋食酒，我啉落面都紅起來，身軀都艱苦啊。哦，按呢講食講開，結果咧，十五六年爾，彼食酒的死了了的，剩我食飯的到當猶佇咧。哦，所以酒咱袂使，啊，我老師閣固定，你灌酒是家己啉猶較無要緊，你若灌酒送人，你後出世愛做軟骨的，佇塗跤，佇佇佇素的，的的的物件軟骨的，我講軟骨的，哎呀我，我後擺會做軟骨的，家己選家己吹吹尾，我做這當，我哪有法度按呢修道啦？欸，再時啊，新婦囝來叫我轉去，伊敢都愛轉來哦。哦，這毋是拄拄食哦。軟骨的物件，共你信講愛會做蛇，就共你選會蛇有骨的，做蟲，欸，蟲有跤呢。老師講，無跤無手無骨的物件，哎呀，我欲當欲做啥啦？後出世我欲做啥啦？這樣我想著講啊，杜鵑啊，蚯蚓，杜鵑啊，佇塗跤頂軟，無骨，共你選，袂見笑，後出世就欲做杜鵑啊，來這裡修道，哦，這修袂成啊，哦，財寶來，雷公聽落來，家己一个是客厅，惊到欲死，雷公都欲袂原谅我。好啦，你讲，予你讲是好啦，哦，我最少当予你讲，结果無講，按呢，因為本來我天道堂猶未好，外口一个門，啊，閣內底做一个門，攏我佇關。欲去我攏一日攏拜五擺，咱中晝時嘛有拜。啊，暗頭啊，早時仔若開門，就較緊先拜一擺，共父母娘早安一下。暗時欲關門，嘛共父母娘晚安一下。一日攏拜五擺，永遠無我無愛啦，我著欲做道本啊，哦，修袂成啊。彼一个少年啊，來佮我鬥做伙，伊佇學食菜。我飯一煮好啊，伊轉來，講伊叫我職工，職工，你是靠按怎啦？我講人無爽快啦，氣毛一擺，伊講啊無爽快，毋就去看醫生。我講今禮拜無醫生啦，袂死啦。飯攏共你煮好啊，你飯家己去食，永暗門攏無予你關。我嘛關啊，欲做道君，關伊袂死咯，無愛。做伙去睏，是欲講去咧睏，遐早哪有咧睏啊？無啦，有法度有咧讀這个洪武分子十誡，洪武分子十誡，去較摕來閣閣看，看到八九點啊，我講落雨閣關關睏。睏到半暝，有人佇叫，好徒哦，好徒哦，欸，叫好徒哦就是老師嘛。欸，這毋知叫啥，我是壞徒哦，人叫壞好徒哦，我毋敢共應。哦，叫真濟聲，過來一聲叫林昌久徒哦。欸，閣你叫名，好似都喲，起來，叫我別，一個。彼時我加做這招就是靈哦，我的靈啊，起來，我就反爬起來，窗門拖開，閣看，欸，外口徛一个人，遮陽台遮有電火，照倒來光光，一个人。無法的地理，清朝時代做官的人的帽仔，一个帽子啊，啊，一个種西瓜帽仔，穿的道袍，舉咧開心。若這個講到關葫蘆，咱都捌咧，這個我毋捌看。我才講哦，這個人跤足長的，佇塗跤徛起到三樓起來，哦，也毋捌看著這個。較緊走來這陽台遮，窗戶遮閣看咧，嗯，這個人徛佇半空中，跤無遐長。醫生也講，拄好晚上為師欲帶你禮天，你欲去無？我講袂。啊，咱佇落雨寒寒，較緊去穿這外衣、外衫，咱去穿這个，才來。我看入去穿這外衣、外衫穿咧。出來看雨真大，老師攏著雨啊，啪啪，攏有看著。我講嘿，較緊來揣揣雨帽啊，雨帽來抹嘛。欸，雨帽我一絲爾呢，啊，欲揣嘛，揣一絲予老師穿，敢若我穿老師無穿。欸，毋過一絲爾，啊，一絲無。啊好，莫莫啦，莫穿，逐家莫穿嘛。老師都教我我啊，咱洗衫出來，來到遮，老師伊按倒就，伊面都按倒出去哦，要去跟我來，廖桂生欲去閣較來，閉者，我來到遮，人老師都行佇彼去啊。我來到遮看這個山樓，哎喲，遐深我我毋敢跳啦。對啊，欸，這跳落會死咧山樓咧，老師閣活倒轉來，欸，趕快啊，沒有時間啊，趕快來。有我才講好自辦死的啦，欸，行，等等都收袂成，咧驚死啥？手對穿風帆呢，共跳出去，跳出去，無跌落，無搏折落，徛佇半空中，彼陣有我足歡喜的哦，嘿嘿嘿，我會飛啦，哦，對啊對，老師講趕快啊，按呢，不是小鳥這樣飛，這樣飛，天地哦，天地落雨。天時啦，我管老師無看啊，我會驚。我咧做木材的時陣，我去戇山去，風險啊，對毋對？咱對這起來，你若對這起咧山頂，對這倒落來，正經就到位。去遐看看咧，哎呀，袂識去，煞對這支山落來，煞揣無路，揣無出口路。五人個倒山。掉一暝，都過一暝，叫我真驚。落雨，老師飛到遐遠，老師敢按呢去東天，我敢按呢去去離，伊去離天，我敢去東天。風也不一樣，會驚呢。老師等一下啦，地主飛袂去啦。哦，你聽我地主好無？這陣的老師有聽話，人個天的烏是烏，以前倒拋的烏影閣較烏。我講阿弟啊，較緊的去對山後壁機鋪倒拋扭三個扭咧，這毋驚你走呀？飛，風行夾著雨一直來啦。手甲半關咧，咱的衫攏無澹。後擺咱若轉來落雨，攏毋免穿雨傘。哦，轉來雨天毋免。不真懸，無雨無雨啊！風的聲咻咻叫，我就知講，這飛真懸啊！哦，落雨攏佇飛機下跤頂懸無雨。我就知講飛真懸，閣一時仔講，都快到了，我們準備下來哦。我就共揪衫，伊就共拍開，共牽手。我老師看到手，我就足歡喜的啦。我哪遮福氣？我老師牽到手，閣毋是牽手爾。閣灌氣功法，貴文書的熱量，一笑。我講老師，你灌氣功予弟子，伊講不是氣功，啊無這啥物功，靈光。啊靈光有做啥？你內底有病，哦，無好的病，我欲共你逼走，真的。叫我關這樣數真懸。看病，導致一禮拜洗腎啊，醫生共講愛洗腎啊，講會有這兩病，去旅店倒轉來，哦，都都倒轉來啦，我這先倒轉來，轉到電腦轉，醫生都敲電話來病院。無人啊！你愛洗腎啊！欸，你趕快愛來閣檢查一下，愛洗腎啊！人伊病追蹤啊！我講，欸，毋免哦，愛來洗哦，哦無，擋無久啊咧。去予醫生檢查咧，醫生說一張咧，哎，啊你腎哪有好去啊？沒有病啊咧。啊！你食啥物藥啊好去？哦，你食啥物藥啊？這个腎好去？咱都無食藥咧。我講我都無食，有啦，你絕對有食藥，無你這腎袂好去。我甲想想講，哎，醫生，我有食藥，食啥物藥？食佛祖牌，佛祖牌，欸，醫生嘛真巧呢。伊共講佛祖牌真濟種，啊，你食佗一種？我靠邊啊！這我，我講按呢我無共看真了。佛祖婆，反正佛祖牌啦，啊！我講醫生，確實我無食藥啦。伊講，抑無恁敢一貫道的？我講對，阮一貫道的。伊桌頂就拍，你一貫道的，足奇怪的。有病來，我共約約來叫欲來手術來看，無去。哦，你一貫道做好的，無對，醫生。你若欲好咧，愛來拜阮一貫道。伊就講，啊，逐家攏一貫道的，我病我都免開啊。哦，看，說說咱好好佇遮，哦。嗯，都講的，特別落來講，都過去都手共拍開，哦，輕輕啊，嗯，都看啦。我講另外一個世界，有山有水，有草原，有宮殿，快到了，如來，這條路是金金金真大條。我這個無老師牽手啊，我就佮對我我欲來行路，這條金路，我欲來行。這條路真骨，哎，對吧？講到來到麗天，呀，天天啊，飛落來，懸懸都有看著啊。看講哦，遐人有山有水，哦，有草原，有宮殿，一條路裡金金金閃閃，緊緊踏落地。我就把老師牽手啊，我欲來行路，這條金金這條路，啊看講，我講老師啊，這是佗位啦？伊講這麗天啊，我袂信，麗天哪有遮近啊？車10分就到位啊。咱坐飛機去那個泰國，哦，印尼，上少嘛四五點鐘才會到位。見車十分就到位，啊，這騙的啦，先入化境的啦，哇！愈來金金的大路，我都無老師牽手啊，我欲來行這條路足骨的，我行落出去，行落出去，我我講老師啊，很難走呢，伊就用開線共你撇一个，欸，點用走的？走是我這這款這麗天，這路邊佇草原，算韓國草，閣毋是韓國草，嗯，按呢一大片，我落去較罔管，真的假，抑是塑膠的，來斷好看頭的，共挽撇都斷，毋過這這真走啊了。老師講，徒兒幹什麼？我講，我看這草仔是真的假的？伊講真啊，哪裡有假？都像遐真的，有有樹啊，樹仔真大叢，微微仔風透來，樹葉會振動，樹葉仔都咧講經，咧講經。我去較罔看啊。共閃看覓咧，欸，真都有樹仔嘛，毋是講，毋是畫的，真都有樹仔。樹仔閣會唱，閣講經，講麥克風無？沒有。師講，徒兒看什麼啦？我看，咱會看樹樹頂有麥克風無？哦，那傳來這麥克風的聲，講經的聲。伊講沒有啦，麗天哪裡有麥克風？我講啊，無哪會講，能夠講經啊？無哪會講經？伊講這個大自然的事，大自然，哦，有佇聽水流的聲，切切切切切水流的聲，他嘛是攏咧講經，嗯，嗯，就看一個宮殿金色色，像夜都市的暗時啊，彼個光，電光人電的電影院有一條水線，照會照這按呢說，彼個光這麼亮。我講老師，遐是佗位啦？咱來去看啦，或是就帶老師的手啊，咱來去看講，對，我們要去的地方，都是欲去遐啦。哦，行我老師都，我就用走的，上較緊欲去看這間，去到去看著牌樓咯，像咱電腦當的牌樓，寫一個天佛院。這連隊真長，是我記袂起來。攏華語無無英語哦，無日語哦。閣行一時仔，哦，有天兵咯，天兵來佇遐舉一个棍仔，看著咱老師來，頭殼轉一个，砰！天人各好。老師講：大家好，大家勉勵。為師永暗帶我徒弟欲來看參觀天佛院，人伊就講各位請。入去咧，閣天佛院，哦，有人咧顧，阮老師到位，門就共阮拍開，拍開入來，我看講哦。人遮濟，聽講無無無老路，老師用開線開路，走開走開，閃開閃開，走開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 ，來到東遮，遮較無人，無徛遐站。老師講拄好，你拄則徛，你毋通烏白走，不能欲亂跑，嗯。你這遮站，我講好，老老師飄就去那個司令台，我真驚老師叫走的，伊走食欲帶我轉來，哦，看老師呢叫接落，我才講老師坐佇遐，按呢毋免驚，才看這，啊這看這人講恩愛。啊！這美國的人徛的呢，美國人，美國這麼高，我這矮啊，看著較雜餅，啊欲看啥？欸，閣較看真毋是，攏看會過，攏看當過哦。這个手，這個天文內底攏總看會著，一个人跍咧，咱就看會著，咱。當作是透明的啊，哦，都是攏看會著。我都佇咧看，公共場所，化妝室佇佗？牽道化妝室、坤道化妝室。看也無咱遮若這個公共所會緊急出口，也無。敢若四个門、五个門。東西南北東門五個門，無化妝室，無緊急出口。我講我逐个人欲便所，欲走去佗，心內敢若佇想，欸，看老師坐落咯，老師司令台足細聲就佇遐，欸，看著八仙，三塊大地。看到法律主，哦，看到也未看到觀音菩薩，看到咱個彼個老仙翁，人伊攏有座位，咱老師嘛有座位，抑彼个哦，咱濟公活佛坐佇遐，咱天人閣坐佇遮這個邊仔。這兩個共這個老師，兩個人哦，毋是一個爾。哦，我就做做徛起來咯，發一聲口令足大聲，欸！哦，這個聲做雷公呢，逐家攏驚著，敢若徛起來，我嘛白徛起來哦，這聲算算雷公。王母娘這遮，王母未來，直接頭一擺看到王母，王母進遠猶未要欲這遮爾，佇後壁殿行一个足媠的查某囡仔出來。我想講有，啊！你見哪有這查某囡仔遮媠的？世間毋捌看著，閣行較出來，都有看著啊！正手舉琉璃，倒手提淨盤，觀世音菩薩行彼蓮花步，一步一步出來，人伊有座位。人講彼陣在伊後壁伊有伊的辦公廳，出來物件講咧，王母娘這遮，王母娘真遠，細細聲真遠就傳來一首音樂，王母加持，當嗰個天降靈鳳冠，哦，天降靈鳳冠，無人通做伴。這首音樂毋是歌，啊，真遠就來，逐家起來，王母來咯。這隻輸閣輸，逐家這隻，好勢嘛跪咧較緊這隻輸。彼什麼這隻，咱天人國佇樹林內，他們走入來，共我跪做伙，伊嘛都遮，我跪塗跤，伊嘛跪咧苦等。伊佇王母這隻輸閣輸，咱是這樣磕頭，伊毋是食磕頭，磕這這頭一直磕，一直翹翹。這隻輸閣輸，這隻離彼起，咱老師要一直閣磕頭，一直去講。我按呢做緩慢的，反應做無好的啦，袂曉跪咧，較緊鬥鬥講啦。敢若看老師就，老師這隻輸閣輸完畢啊，你要去磕。伊見著王母頭擔袂起來，毋敢擔起來。哦，老王母接落了，這樣講，哎喲，不能這樣，趕快起來。咱老師講，哎喲，不孝，沒有功德，哦，化眾生不起邪惡，無人欲聽。哎喲，真做該死的，哦，真的沒有面子，看到王母呢，這咱老母看到王母頭擔袂起來，咱老師是足可憐的呢。我這講老師起來，你按呢講會老花啦，緊起來啦，哦。王母娘這樣講，哎喲，不能這樣，趕快起來！一道的白光啪射落來，共請起來，回去坐。起來坐位。啊，我講我袂曉真戇袂曉，較緊鬥講，鬥磕頭，袂曉。个字都句话哦。颁奖，颁奖，颁什么奖？第一奖，第一功，出国开封办道，第一功哦。哦，白杨市出国开封办道的人，第一功。第二功，咱无做，咱要有家庭关系，要有经济关系，无法度出国。你咱倒数伫后壁倒武工办好，衫拢共款好，哦，拢共烦恼好，共计划好，计划出的功德嘛真大，这第二奖哦。第三奖无意思，你看遐查某人伫煮食食，这办事人真正是袂晓讲话，真正是做这个人，真会成功。第一奖叫我连长裤，哎哟，叫到名，我都要。袂记你手啊办法，敢若会使加加呢？这美国人会晓讲华语呢？欸，你赶快手放下来，赶快叩头谢恩。这美国人会晓讲讲话呢，对拢通的，无讲英语，无讲啥语，无，对拢是华语，台语嘛会通，拢讲华语较济。回到二天，无写英语，啊，无啥物语，中国语拢没有，拢是咱华语。哦，二天就是我们中国的天下。赶快是叩头先，赶叩头先起来，叫我去司令台颁奖。我讲系啊，去司令台遐远，头拄仔老师人伊用飞，啊，我欲行到司令台真远，这欲按呢行，欸，这若用飞毋较紧，心内伫想哦，像我这若用飞毋较紧，欲行，阁人遐济欲客，叫我当时才司令台用飞较紧，家己都会飞起去按呢。咱伫想啥就想啥，飞起去。哇！一个老老的太上老君，我是太上老师的孙仔，灵宝天尊的囝。太上老君拜托老师，我一个孙仔伫人间默默修，老师啊，拜托者，你共揣阮孙仔好无？咱太上老君拜托老师，正好是这样一这个缘。我去到司令台行咧，太上老君来，也一个老师啦，头毛白白，至少嘛白白，一直甲看，敢若断头无讲话，阁去遐坐，一直叫第三讲、第一讲。他的伊啊，伊做金的金色奖，伊叫真济人哦。第二奖，哦，开那个计划出的，这伊伊也是较较远，较无遐金，可能这都是18金的啊。他这个纯金的。这叫18金的。第三章，我说这只是乌的，甲乌甲看嘛会出金乌金，这嘛伊真厉害。啥名？这只做做伊啊，这拢有写名，这伊的名，这拢伫遮。一直叫了，叫很多了，阮好势捌你的人啦，叫到一个欧巴桑大大箍，办单，毋是办单啦，骨头無好啦，哦啊較大箍嘛，較辦單叮當啦，大大班長有轉來啦，轉來攏坐佇遐，無人提菜來我揀，人就摸出來我揀，揀煞揀好啊，再掃掃咧，攏是細人的人，這個人第三獎有叫著名，一個軍刀少年的，阮故鄉的人，伊來過來來遮，三兩工就來佛堂，煮飯我食，就共控一尾仔菜，我食咗2工無啊，伊就來閣控一尾仔菜來我食。這個人，我講哦，無人，我是無家庭啦，囝攏大漢啦，你有有翁有囝，你囝要細漢，你按呢每天都要按呢來，以後你的功力比我較大，結果這個人第三獎無叫著，我一直欲知影這個人各位佇佗位，這個人閣第三獎無叫著呢，我一直閣叫別人，煞叫我愛死假，叫老師講趕快你，你張褲，趕快暑假，叫我死，老師講暑假，我們換一個地方，欲閣換一個所在啊。叫我死假，我死假，一個人佇死假，我就準了共發的聲，足大聲，伊哭，攏是懸聲的哦，毋是咱這伊哭低聲，再哭，我這聲，我就家己一个拜到行到尾死啊的，愈來都帶我出來，出來，出去天文里老師第一句話共問問啥？徒兒，你看天文怎麼樣啊？看到不知道的地方可以問，毋知影說，看到你毋知影的所在，你會使問。我講老師，天文呢這種嚴無毋對，但是若無變數，無變數啊！老師講，老師都交規矩，嘿，你天攏無咧做這款的工課，啊，別人對毋明白。我講欸，那明白？你徒兒你忘記啊？你要去睡覺的時候，你有走便所走兩三逝無？我說老師去，欲去睏，著中午食飯，永遠無食飯，下晝食，永遠腹肚疼，便所走兩三逝。你去睡覺的時候有拉肚子無？我講有。對，不好的東西你世間都要放掉，不要帶回離天。所以我們回去都不要。呀，那無緊急出口，講沒有離天很平靜，很平安，不會緊張，沒有免驚的所在。我剛才給你頒獎，你第三名，第三獎第一名有沒有高興？我講高興，但是老師頒獎無公道。老師徛起來講，為什麼？你天是公平公正的，那你沒有公道？我講老師，你毋知影啦，第出住佇佛堂有一個坤道胖胖的，大半夜回來，啊回來，攏叫人講提菜來食，予伊揀，啊食揀好啊，你來瘦瘦的，叫人家做的。這個第三講有名，有一個坤道年輕人，哦，上兩天都來，哦，來插火燈、插桌子，哦，幫忙地主能夠煮煮一個菜給地主出。這個人第三講沒有救到，那沒有功德。老師講好。你問得很好，我講救無著無好啦。伊講你敢知？你講大道口飯段彼个叫叫三種的，彼个有清口。你講真少年，少年不是來來當個菜有當煮煮菜予你食，這个無清口。按呢，我講老師有啦，人有食菜啦。我有共問嘛，阮遐人伊姓張，我張姐，啊你有食菜無？伊講有，有食菜，毋知伊啊，看這位菜有偌食。我有食菜，伊有食菜爾，伊無入願。按呢啊，我講幹嘛呢？有食菜，佮都都愛入願，按呢。回去這個問問看，這裡不要講，有影？為著伊我天光去轉來，較慢走去𪜶兜，伊起來佇煮飯啊。伊看著我，林大叔那邊這麼早都來，有什麼事？我問你，你有清口無？沒有啦，沒有。你講你有食菜，我都有食菜爾啦。啊，若無清口，講我叫人做大新婦呢，一甲七八人，人𪜶攏食素的，人𪜶若買魚買肉轉來，我愛共煮，煮煮甲溫看食較有鹹有甜無，我都毋敢清口。我講啊，無彩我佮老師太正，你為著按呢？毋敢清口，伊講是你無第三項，你無問，伊講按呢，我講對，按呢我欲清口，我講你欲按怎清口？我若煮死，我叫阮翁來食，講有鹹有甜無？按呢伊就欲清口。我講若按呢你真巧，順道按呢伊就清口，哦。閣出來，啊，你先都一直行，閣行看一个修煉院啦，修煉院，對我去拄拄才有講過，去你先去遐一逝，毋捌看著熟似的人，看著這個來顧佛堂笑談子。伊規風轉去，我去接伊的課。笑談子，規講3年外，我佇後壁甲看，看看伊人大大漢，我講欸，笑談子呢？較欲走去共頭前共，我拄轉來看，欸，笑笑談子就對啊。啊，笑談子，你若佇遮這個？大祖啊，你也轉來咯？哦，伊也叫我死轉來。我講有，我嘛轉來。啊，你若佇遮坐，哦，真足好看，很好看啊！我看啥？哦，世間無當看一个查某囡仔遮媠的，習慣，咱見到，佇這个都攀過關。都遮放下，遮講毋捌看著查某囡仔是遠遠地來，欸，沒有穿衣服哦，欸，有哦，沒有有，有穩又現又穩，無彼，我毋捌看著彼查某囡仔媠到這款的。我講，這你共你變，我講小陳厝，一個人予你看三四年啊，你也看袂順，欲閣看。伊講無喏，一工換一個，一工換一個。我說讀阮對啊，伊就讀阮邊邊嘛，讀阮共扒落。你中計啊啦，這你共你引誘，你共你拐，啊你煞中計，伊就變叫做感恩呢。有啊，我毋知去予騙去，我說伊說說去予騙去，啊我哪按呢？尻川半半過關，予共扒一個過關。哦，咱天道對這個三關九九考試真大，過來九關，哦，十關九關。我講老師說不會喝酒，面就面就紅起來，哦，不會喝酒，就我驚十關爾，啊，這九關我毋驚。伊講到時你都會喝，我講不會吧？到時你都講拿刀打打，堅堅想欲啉這水，人个查某囡仔到這關仔共共你開開，予你品，哦，誠芳。伊那個啉一喙也嘛好，啉一喙就好。人伊嘛講喝一點點沒有關係，喝一點點，共你當時共予你啉一，你莫共吸著啦，吸著酒你就都醉袂煞，都食到喙若浡啊不共浡，都還袂過關，咱見到過來。三缺一，三缺一哦。我講大老師都跋筊我袂曉，哦，我叫這我袂曉，到時你都會，我講不會吧？伊講到時你都三缺一，遐一人，這這一人，這欠一個人。這個你攏看會著，哦，你透明，你攏看會著，看講欸，恁的牌攏遐歹，欸，這個牌做媠，這個拍出來就夠啊，這個該算一槍啊，包賺的。查某囡仔就捧錢出來哦，這根講話要，你要做捧錢，你要要玩哦。那要這個給你玩，有賺錢還給我，沒有賺錢沒有關係。哦，啊，這算一槍也袂䆀嘛，這個拍出來就夠啊嘛，來接落，接落呢，啪啪啪啪啪，牌攏變去啊，啊那變啊呢，啊那接落。都較兩個彼落個，開始你都這都都醫袂煞啦，哦，哦，這這這樣子哦，氣，咱見到氣，哦，氣嘛足厲害，貪，這嘛足厲害，佇這五大關，這個很難過關，困到。第一情關，情情放袂離，翁仔某情，母仔囝情，爸仔囝情，姊妹情，兄妹情，同事情，阿姆的情，這個情放不下。老母猶活咧，咱就死去啊！老母，咱家己會想，就講啊，媽媽，啊你猶活咧，我查某囝咱先先死，啊財產攏我家己洗身軀，創無予你食，啊，我才需要食欲共你照顧媽媽。敢按呢想，欸，想媽媽，媽媽佇遐出現，人彼是佇演戲的，叫一個變一個啥物老，咱老母仝款，對演戲的，都是足可憐，40幾啊！你按呢遐少年就轉去，放阿母佇遮，無人照顧，無人共洗身軀，無人共煮煮飯予食，你按呢行規跤，哦，你足不孝，人會佇演戲的，咱就佇遮咧可憐，看著按呢，都袂過關，彼攏咧做戲予咱看的，哦，啊，所以昆州嘛是考試真重，這老師講的，你若怕，趕快修，有這個肉體，這肉體，緊修，你修了若真好，後擺毋免經過這個三關九教，直接衝過，直接若衝過，大乘菩薩你都有份。啊，你若予抓來遮，佮陣那交通警察你，那你抓遮無駕照，烏托邦來徛看著講，欸，頭前有警察，到底驚，看著警察就驚，你欲說反等啊，閣來去抓咧，佇咧看咧，無，你會經過這個三關九口的考試，咱若有駕照，警察來咱毋驚，予你看，咱無違規，你過，哦，所以，哦，老師講，趕快修，趕快辦，以後回來不要過這關。哦，這個咱做有這個肉體，才有法度來經過這個關。你若無肉體，無法度啊。哦，過來就是能夠修煉你啦，修煉你攏有拜拜點，哦，很多都拜點拜拜。欸，我共看前面頭前兩三排有跪跪佇佛點呢，拜點咱的，就是佇个所所謂海綿的啊，跪佇面頂，後壁遮攏毋著跪佇邊，毋著跪佇後壁，無跪佇拜點。我講啊，這人遐，讀講遐阿達，拜點兩兩你毋知跪跪塗跤。哦，我是對後壁門來來看，欸，行到遐，這會踅到遐。我佮老師踅到遐，我講老師，那這樣子啊？這個人那沒有跪在拜殿，哦，前面兩三排比較聰明，伊講這有原因，哦，有什麼原因？老師才問我聽，跪一个叫一个能夠跪佇邊仔的人，毋是後壁，這個做佛頂的拜殿講，伊跪佇邊仔，有的跪佇後壁，這有原因。跪佇邊仔叫一個跪佇邊仔的人來，你來跪多久啊？快7年，對欲7年啊！叫一個跪佇後壁這人，你來跪多久啊？3年多。叫一個跪佇拜殿的人，哦，你來跪多久啊？8年多啊！這樣跪佇拜殿，才有資格呢。哦，叫彼个老老師，哎，哪一位要來能夠表現一下？來表演看，看，伊伊這就是啦。在生三世界袂曉，咱愛共教，三世界一定愛會曉，伊都袂曉。當然，你無資格跪落拜點。三世界袂曉的人來叫一个起來，你來拜，叫一个起來做个過磕頭磕頭，一直一直翻，翻拍車輪啊，真好拍呢，無停呢，哦，我一路閣加油加油，哦，真𠢕嘛，哦，會按呢，老師講，徒兒不能拍手，我講這麼棒，那不能拍手，不能拍，大聲講哈，我賣都賣，閣叫一个拍兩三年，起來跪佇後壁遮人，哦，這叫叫用講拍手，𪜶老師嘛講不能拍手，閣叫一个起來跪佇那個拜殿的後壁，這个人拍一年爾，磕倒落去，拍一年，老師講拍手，我不要。他說我這个這麼拍，叫我袂使拍手，啊，這一年年我嘛會曉，頭殼拄落變過，我嘛會曉，叫我就愛拍手，我講不要，拍手，我真在共說拍拍咧，我講老師到底是按怎啦？這个袂使你拍手，這个一年我嘛會曉，會出嘛會。但這個，伊這個問問這个來，真個拍這个，你來跪多久啊？那才跪偌久啊？快七年，快七年。講3年多了，哎，問這个拍一年，這个人，你來跪多久啊？快七年，我7年才拍一年爾呢，三四個袂曉，哦，去遐無肉體，都歹學啊。咱都只有肉體，有法行功了，有法要做啥才有法度，哦，所以咱都遮都愛愛共教教到三世界會曉，哦。無對害著人，過來去閣閣看一間天羅院，天羅院都無像修煉院拜拜殿嘛吼，遮塗跤攏粗粗，攏跪佇塗跤，一樣，喂，那60度攏會，咱行到遐伊會活到遐。行到遐活到遐，踅到遐，仝款這个。我講老師，這間的人是按怎？無拜，也無拜殿。伊講這個是在生犯過犯真重，哦，歹代誌做較濟，哦，好事沒有做，壞事做多，所以愛來遮懺悔，懺到心無一物，家己真真懺悔了後，才會使去出去彼个修煉院。哦，啊，欲出這个，這是無遐簡單，就真正都愛出大懺悔。這間講師、劍師嘛，真濟調佇遮。哦，這是天羅院。烏嚕嚕壁嘛烏的，所以李天，閣再李天有一間的那個淨空院，淨空健康院就對啦。有好勢有看一個較歹，比我較歹啦。閣較歹啊，歹咧，歹咧，歹咧。人遐有咧講的，問幾句，予伊入去。逐個佮老師行行看看，這人出來，對後尾門出來，欸，攏好啊，什麼都好，行路都真自由咯。我講老師，這個若搬來咱人間就足好的，無怕病人。伊講這個都先要用到，要都講要叫天地欲光，叫我都轉來，我們慢慢回家。伊共阮回去，我就共講，回去趕快做，好事多做。你們應該，我講 OK 咯。哦，謝謝。這個，哦，過來就去看到這個那個，彼個廣告院啊，哦，照善台啦，照咱善人間的人，哦，逐家都做會著，有求道無求道，攏攏照會著。我講老師，抑按呢做好做歹，以前也無人咧看，按呢，你哪會知？伊講，李天佑照照善台，我講先生啊，伊講哦，伊共講回去好事都閣做一下，恁遐若台灣落大雨，水溝仔若物件塌掉，你較緊共抹掉的，水予通，講一條。台灣鳥鼠啊鳥仔蛇，不是有車到著。你若看著這个物件，感覺提起來，共提提邊去，方便共溜溜嗡嗡的，無方便共提邊去，這嘛大功，哦。人若你艱苦，你較緊共救，這嘛大功。我講，我講老師，比如地主，今日閣遮落大雨，水溝水物件塞著滿路出來，這看看攏無人，啊，食欲去講。伊個老師講好，你們問得很好。這樣可選這個家己家跳咧，飛進遠去去看，遠遠看一間這八角簾的厝，哦，這間就共看照善台，世界，你咧做啥？咱佇暗時咧做啥？這你都攏錄會過，哦，有啊，你做啥？有啊，少年嘛有救過人，嘛做生意做做歹代誌，刑警隊欲來掠咱活該，欲來掠，人就共𪜶教講，啊，遐少年攏愛愛開愛啉啦，愛跋啦，你著紅包共落者，予伊去去開去跋，予伊去啉，按呢，你都過啊。這个做這个歹代誌，李天攏共咱錄掉呢。好的嘛有，好勢嘛有做好代誌。哦，如果生活來啊，較早路無遮好，也無空。一台遊覽車，我會曉騎奧多擺來竹山買物件，尾暗仔時欲轉，拄一台車，速速就一直落來。我遐無騎著，我感覺一个車掠邊有三年西海鄉，去到面頂，聽砰一个真大聲，我講哦，這个聲真大聲，佇佇頭殼車爾呢。我講到底是啥物聲？我都欲講去掠倒落來，這台車去並車無擋，佇溪頭來。較早車無遮好，無水佇洗。哦，那較早這，你欲拄拄轉我過，掠無過，衝過，哦，出落變落，我有看這後頭又佇欲閣翻起來，就閣變落。我講啊，是啊，是啊，是啊。感覺車過，我都欲開我開倒來，看到車就變落，哀哀叫，死死真濟人，日頭閣照遮來，這吊箱灰閣流到按呢。我講啊，係啊，這個較緊啊，共按走，無拄才敢若照日都愛死啊，曝日都愛死啊。用我外衫轉起來，較緊按去樹仔跤遐，我逐個人真濟來，我較緊嘞，要活啊！等下變那個那個，咱好歹這個照現代攏照著呢，嗯，好事嘛少，歹事嘛少，哦，咱做這毋通講這無人看，按呢咱就這為非善做，哦，這很重要，哦。過來，轉來咯，轉來到路仔咯，看，咱牽到、困到穿彼个衫咧、恁內衣啊，白色色咧拖塗按呢，一頓一頓佇去。我講老師啊，彼困到穿彼禮服遐媠，無彩的衫都塗共你拖，嗯。伊是欲去佗？講他們要去看歌仔戲，看歌戲。嗯，李天嘛有歌戲啊，我是共聽真有有有聽彼个梁山伯祝英台、梁婆唱的彼个歌。哦，講講跟老師來，我們來去看啦。伊講沒有時間，趕趕快回來，你欲天欲光啊！閣行來到遮看，咱的牽到佇遐彈琴啦、下啦、唱歌啦、行棋啦，啊遐有有彼个，當陣佇碇堡彼個教母會啊，佇佇就是佇碇仙桃啦，仙桃這這佇佇水裡滾滾落去，會會。等陣走來走去，咱佇遮坐，伊會對遮來，咱啊，按就是遮，哦，按說就是遮，咱轉都毋免放，就是遮，干焦掃一个氣爾，無佇遮，哦，對遐去五路，老師都，我都無愛轉來，我講老師，托我不要回家，在住在這裡就好啊，哦，這麼快樂。我們都叫的話，伊說不可以。你若沒有回去，趕快講給人家聽。王慧老師費這個心神帶你來，你趕快回去，要趕快說。我說不要啦，回去會會老去呢。講到你天老的，遐老遐歹看，少年的才媠才好看。我我到遮就好啊，我慢慢袂袂閣轉啦。老師都共牽手，我毋轉都毋轉來，伊就要回家，不要，我一手就共放掉，起身地，好啦，為師師你莫鬧我好無？真的啊假？哦，若真提出啥物路啊？若會老去我無愛，真的若有啊，到這擺。90歲比70歲我較少年，真的老老師講講講話，實話就是實話，哦，我們要真正的信用，相信，哦，謝謝，哦，啊，以後再見，嗯，很多啊。鎌倉庫壇主。嗯，講很久了。各位青年，大家早安，大家好。 The three treasures of Tao. 三。寶心法主講者吳靜妙翻譯者 Mr. Jerome William McCarthy Index 目錄 Chapter 1. Why are they congratulating me on receiving the Tao? 第一章，為什麼他們恭喜我求得天道？ Chapter 2. What is the Tao? 第二章，什麼是道？ Chapter 3. What are the three treasures? 第三章，何謂三寶？ Chapter 4. Why do the introducer and the sponsor take an oath at the altar? 第四章，為什麼引保要立願？ Chapter 5. Why I should take an oath before receiving the Tao. 第五章，為什麼要立求道願？ Chapter 6. How to save human beings. 第六章，如何求度眾生？ Chapter 1. Why are they congratulating me on receiving the Tao? Ladies and gentlemen, I would like to extend my heartiest congratulations to you, for this is your most auspicious day. Today you have received the Tao, which is the ultimate aim of existence. All of the Buddhas and saints attained the Tao in the past and, by transcending the limitations of birth and death, have become immortal. That which you have received today is the same Tao. Formerly, one who intended to receive the Tao had to abandon worldly possessions and enjoyments. If he was a king, he had to abandon his kingdom. If he was a high official, he had to resign his high position, leave his family and go to the remote mountains to seek a master who would transmit the Tao to him. After much suffering, he would gradually perfect his conduct, purify his mind and heart and perform many good deeds. For his sincerity, God would send Buddha to transmit the Tao to him. Under such conditions, a person able to succeed was hard to find. During that period, the Tao was secretly transmitted from one patriarch to another. 第一章，為什麼他們恭喜我求得天道？各位先生、太太、小姐，首先讓我衷心的恭喜你們，因為今天是你們大喜的日子。今天你們得了道，道是至寶，道超出了一切。每一位古聖先賢佛祖皆於古代求得天道，故他們能超出生死之界限而永存。今天你們所得的道，即同他們昔時所得的道一樣。在古時，人要得道，必須棄他在世界上所擁有之一切與享受。假如他是一位皇帝，也必須棄他的江山；假如他是一位大，他必須捨棄他的爵，離開家人，入深山尋訪能夠指點他途徑、傳授大道給他的名師。在他經歷了千辛萬苦之後，同時已將凡心修煉成佛心，並已達至圓滿之行為，以及做了許多善事，在他至誠之下，終於感動上天之心，派仙佛來指點、傳授大道給他。在如此之情況下，成功者非常稀少。在那時，道是由一代祖師秘傳給下一代祖師。 Today we need not go to the remote mountains in order to cultivate ourselves. We may find the means to do so in our own environment. Therefore we must take full advantage of our fortunate circumstances because we are in close proximity to the Tao. Why is the Tao so accessible to us at this time? It is because mankind is facing great calamities which signal the destruction of the human race. What is the cause of these calamities in this modern age? Most people blindly worship technical science and neglect spiritual harmony. They believe that the power of mankind can surpass nature and that science is almighty and can solve all human problems. It would seem as though conscience or soul are only religious terms and have no real existence. Most people do not recognize their true selves, which are indestructible and immortal. Actually, the true self is the master of the mortal body. Today most people have lost their consciences, harming others in order to benefit themselves. Those evils which human beings are now committing will cause great disasters, the likes of which have never been witnessed before. This will be the final calamity in which the human race, the immortals of space, and the ghosts in hell will all be destroyed. 然而现在我们不需要到深山去，而我们亦莫修行。何以我们能如此容易就得到？这是因为时代不同了。现在人类面对劫难之来临，末劫就要来到，末劫将会毁灭全人类。劫难是怎样造成的？原因是在此新世纪，多数的人们共盲目崇拜科学，而不注重心灵的完善。他们相信人类的力量能超出大自然，科学是高于一切，科学是万能，科学能解一切人类之问题。而良心、灵性仅是宗教之名词，它永不能实现。人们不认识真理，真理是我们之良心、道心、真我本体，它不不灭，万古长存。它是主持我一身之主人翁。如今世上的众生，大多数失去了真正的良心，他们造一切之罪恶，因此造成了空前绝后之浩劫。我们称它为末劫。在此浩劫中，不仅全世界的众生，同时起天的大仙、地府的鬼魂都要受劫灭。 However, God, of whose essence we are created, is merciful and compassionate and does not desire that the good people be destroyed along with the evil ones. So God has provided that the Tao be disseminated among mankind and has sent the great teachers, Buddha Shikung and Bodhisattva Yui, to rescue the three kinds of beings, the immortals of space, human beings, and the ghosts in hell, so that they may return to heaven together. Buddha Shikung and Bodhisattva Yui are under the command of God and are responsible for transmitting the Tao to the three kinds of beings. Their duty is to manage the work called the last salvation. This salvation is formless and soundless, and the transmission is performed without preaching. It directly points out the original nature, conscience or soul of mankind in order that people may realize their true nature and thereby become enlightened. 然而，赐我们灵性的至高无上之母亲上帝是非常的慈悲，亦不忍善恶俱焚，因此降下真道，并派明师济公活佛与月慧菩萨降世挽救三曹七天之大仙，世界的众生，地府的鬼魂同返天堂。我们师尊师母二位老大人奉老母的命令，真传真授，普度三曹。他们的责任是办理末后一收圆大事，不立文字，教外别传，直指人心，直指人人固有之良心，灵性使人们见自性而成佛。 When the last calamity arrives, nothing can save mankind except the true way, which is the Tao sent from God. That is why the Tao is widely propagated today to save good people. Ancient people first cultivated themselves and then received the Tao. But today we receive the Tao first and then cultivate ourselves. Therefore, after we have received the Tao, we have to seriously cultivate ourselves. Then we shall automatically be safe from danger, escape from calamities, avoid reincarnation and become saints and Buddhas. 当末劫临头时，没有任何其他方法可以解救众生，除了上帝所降下的唯一之道。因此，现在大道普度善男信女。古人是先修后得，先修道，然后才得道。现在我们是先得后修。因此，得道以后，我们要真正修道，将来自然能逢凶化吉，躲劫避难，超生了死，成圣成佛。 Although it is easier for modern people to receive the Tao than it was for past generations, the ability to receive the Tao also depends on each person's condition and background. Today you receive the Tao because you have an affinity with our temple and you and your ancestors have performed many virtuous acts. Possibly you were cultivated in a religion in your previous lives. These conditions allow you to have an affinity for the Tao. Without this affinity, you would never receive it. 虽然今人比古人更易得道，然而亦是各凭各之根机缘分。今天你们得道，皆因与佛有缘，前世有行善积德，祖先有德，也许前世有修过五大宗教或其他宗教，因此使你们今天有缘得道，否则将永不能得道。 Chapter 2. What is the Tao? Ladies and gentlemen, you have received the Tao today, but what did you actually receive? What is the Tao? The Tao is the source of everything. Tao is the creator and master of the universe. Tao is God, the supreme power. Before the earth and sky existed, before the creation of the universe, the Tao existed. After the universe is annihilated and nothing remains, The Tao will continue to exist and to create and control a new universe. The Tao is limitless, invisible and formless. It cannot be seen, heard, smelled or touched and is beyond the power of human comprehension. Tao activates everything. Yet we cannot see its action. It works without effort, yet nothing left undone. Man usually calls it nature. Nothing can exist without the Tao because everything depends on it. Tao is God and our soul issues from God's essence. We are God's children. 第二章什麼是道？各位今天已經得道。究竟得的是什麼？什麼是道？道是天地人萬物之母，道是宇宙之本源，創造者以及主宰者。道上帝，道至尊至貴之神。當天地還未生之前，一切都未有之前，道已先存在的。當天地毀滅後，道不毀滅，道能再生天地人萬物。天地人萬物生成了，道其中主宰。道非常奧妙，道無形無相，視而不見，聽而不聞，不可嗅，不可捉摸。道超出了人們的想象力而不思議，亦不可言說，一切皆是道所為。然而我見不到道的動作，道是無為而為的，然一切莫不是道所為。人們常稱它為自然。假若無道，任何一物不能存在，因為一切都依靠道而得存。道上帝，我們之靈性是上帝所賜，我們是上帝之兒女，上帝是我們之天。 When we speak of the creator of the universe, we call it Tao. When we speak of the ruler of everything, we call it natural law. When we speak of the animating and controlling principle of our being, we call it soul or conscience. When we speak of the creator of our soul, we refer to the Heavenly Mother. In Chinese she is called Lao Mu. All of the above are one and the same. 當我們從它作為宇宙之本源而言，稱它為道；在它作為一切之主宰而言，我們稱它為理。當它在我們體內使我們生存並支配肉體時，我們稱它為靈性或良心，因為它賦予我們本性。我們稱它為老。這些名稱雖異而其義相同，皆指同一物而言。 Now, what you have actually received is the Tao. Tao is everybody's true self. Today you have been initiated by the teacher and the door of your mind has been opened. Now you are able to understand that the body is not your true self. The body is controlled by the Tao within you. 現在你們得的就是道，道是每一個人的真我。今天你們已得明師指點，開了心竅。現在你認識了肉體並非真正的你，而靈性才是真正的你，那位無形無相的。然而，在支配你的身體的靈性，才是真正的你自己。While you are alive, your soul dwells within your body. As soon as the soul leaves your body, you are dead. Your soul is from God, but your physical body is from your parents. You already had the Tao within you, yet did not realize it. Therefore, you have had to search for it and have now been fortunate enough to find a teacher who is able to transmit it to you. Previously, you believed that the physical body was your true self and behaved accordingly. You were selfish, committing misdeeds, acts of violence, and overindulging in physical pleasures. This condition repeatedly led you into a reincarnation and endless sufferings. Now you understand that your true self is not your physical body, but only use the body as a vehicle. You are not limited to this physical body. You are boundless. You are the master of the universe because you have God's essence within you. You are full of mercy and love because you share of God's spirit. Most people today have forgotten all these spiritual characteristics and do not know who they really are. Today you are regaining your conscience, your true self. 每个人活时，灵性在他体内。若灵性一离开，他立刻就死亡。灵性附于天，而肉体由父母而来。因此，事实上，我们已有道在身上，为何还要再寻求它？还要有点传师来传授？原因是我们已不认识它了。我们以为肉体真我，而不知它原是假，因此我们变得自私，做了许多错事与罪恶。为了持此色身，享受如此，使我们坠入轮回中，遭受无边痛苦。我们不知真正的我乃是灵性，而我们已不是仅限于此肉身。我们是无限的广大，我们是宇宙之主宰，因我们的灵性与老是一体。我们的本性充满了慈悲与爱心，因我们是老之分灵。然而现在人们都失去了这些品性，亦不知他究竟是谁。今天我们得到是得回真我良心。 Chapter 3. What are the three treasures? Today you have received the three treasures. A. The heavenly portal. B. The divine mantra. C. The symbolic seal. A. The first treasure, the heavenly portal, the point where the teacher placed his finger upon your face during the ceremony, is called the heavenly portal. It is the abode of your true self and can be described in different ways, such as 1. Original nature. This is the true self, soul, or conscience, which is eternal and indestructible. 2. The portal of birth and death. The heavenly portal is the door by which our original nature enters and leaves our body. Confucius asked, "Who can leave the house without using the door? Why do people not follow this way?" 3. The way to heaven. A Buddhist sutra says, "Heaven is 108,000 miles away." These words are the metaphor, which actually means that it was not easy to become enlightened because the true teacher was difficult to find and the Tao was not yet widely propagated. Without the proper understanding of the Tao, heaven seems very far away, but with a real understanding of the Tao, heaven is very near. Today your teacher has pointed out the way for you and you may now ascend to heaven with one step. 第三章何谓三宝？今天你们所得之至宝，亦可称为三宝。一玄关，二口诀，三合同一。第一宝玄关，玄关玄妙莫测之门。玄关点传师向你们指点之处。它有许多名称。一点本性，此是我本来固有的真我灵性良心，它是不毁不灭的，它永远存在。二点生死之门户，玄关是灵性出入身体之门户。孔子曰：“谁能出不由户？何莫由斯道也？”三点通天大路，佛经云：西天10万8千里。此是譬喻，一成佛是不易之事，因为明师难访，大道还未普传。然而明师今已指点明明路，你一步登天。四点。 The main entrance. The heavenly portal is the main entrance. It is situated at the center and not to the left or right, above or below. This entrance was locked after your imperishable spirit entered the body at birth. If the heavenly portal is not unlocked by your teacher, your true self is not able to leave the body by the main entrance at the time of death. Instead, it will have to leave by one of the side gates: A. The eyes, B. The ears, C. The mouth, D. The nose, E. The navel, F. The vertex. If your spirit leaves from the A ears, it is reborn as a viviparous animal, such as a horse, pig, cow, sheep, etc. B eyes, it is reborn as an oviparous bird. C mouth, it is reborn as a creature of the water, such as a fish, a lobster, etc. D nose, it is reborn as an insect, such as a fly, a moth, a bee, etc. E navel, it is reborn as an ordinary person. F vertex, it is reborn as a wealthy and powerful person. 4. 正門玄關是正門，它正好位於當中，不偏向左也不偏向右，不在上也不在下。當靈性投入身體後，此門關閉了。假如我們不遇明師指開玄關，臨終時我們的靈性將無正門可出離身體，它只能由其他旁門出去，眼耳口鼻肚臍頂門。如果靈性走旁門，一由耳而出者，來生當為胎生之動物，如馬、豬、牛、羊之類；二由眼而出者，來生當為卵生之動物，如飛鳥之類；三由口而出者，來生當為濕生之動物，如魚蝦之類；四由鼻而出者，來生當為化生之動物，如蒼蠅、蜜蜂之類；五由肚臍而出者，來生當為平庸之人；六由頂門而出者，來生當為富貴之人。上述之路乃生死輪迴之路，不能脫出生死之苦。點傳師點開玄關正門，這是通天之路，我們不必再走四門。不必再坠入轮回受苦。但是我們必須要真修，否則玄關雖開，我們的靈性仍不能返天，因我們還是充滿罪惡，靈性為罪惡所是不能自由從正門而出的。5點。 In the Bible, Matthew 13:11, John said to his disciples, "I baptize you with water to show that you have repented, but that one who will come after me will baptize you with the Holy Spirit and fire." The Tao is transmitted to you in the temple of God through God's sanction and commandment. The holy lamp on the altar symbolizes God. In the transmittal ritual, the teacher uses the incense to lead a line of fire from the holy lamp to your heavenly portal. Then, using his finger, he connects God's spirit with your spirit so that they flow together as one, thereby enlightening you with God's spirit. This is the actual fulfillment of John's prophecy. 5. 聖經上記載，約翰對他的門徒說：“我用水給你們施洗，表明你們已悔改。然而在我之後的將用聖靈與火給你們施洗。請記憶，你們是在上帝的宮殿裡得道，因為我們有上帝的天命。那盞佛燈代表上帝老。在點道之儀式中，你們已見到點傳師以香炷從佛燈引來一條經指向你們的玄關，然後借點傳師的手指點在你們的玄關之時，上帝一一的聖靈已點開了你們的心竅，照破了黑暗。現在你們可見到約翰之預言已經實現在你們身上。6點。 Sakyamuni Buddha said, "I have the great Dharma which is hidden in the eyes." This indicates the location of the heavenly portal. 6. 釋迦牟尼佛云無有正法掩藏，此語暗示玄關之地。 Be the second treasure, the divine mantra 1. You have now been given the divine mantra. It is very important to remember it, as it will save your life. It is only to be used in extremely dangerous situations. This mantra acts as a powerful spiritual distress signal to the divine forces, much like an SOS transmitted by radio waves. It is to be projected mentally and silently with great concentration, while at the same time focusing the eyes on the heavenly portal and holding the symbolic seal with the hands. Powerful aid will immediately be sent to you in order to rescue you from danger. If you sincerely cultivate yourself, you will always remain under the refuge of Buddha. 二第二寶口訣，清經或五字真經，一剛才傳授口訣給你們，還記得嗎？請再說一遍。當性命危險時，你才用此寶，將真經默念口中，手抱合同，你將可被千佛救護，脫離危險。不過要注意，此口訣僅能於性命危急之時方可運用。假若我們真誠修道，當然我們將受千佛之庇佑。二點 The divine mantra which connects your true self with God. This mantra is without form, sound or color and is the essence of Tao, the underlying and ultimate principle of the universe. This mantra unites your being with that of the Tao, forming a powerful bond. Every great religion indicates this potential unity, but they do not fully understand how to implement and effect it. You now have this knowledge and are familiar with its application. 二心經，口傳心授由聲音而達入無聲音我之真心，由千經萬典而達入真經真典。心經心法真空也，真我本性也。三點 The true teaching is transmitted from mind to mind. The true self, the I, the spirit, the mind all indicate the true center of man or his real essence and original indestructible nature, which is identical with Tao. The human being is a microcosm, sharing all the attributes of the macrocosm. Since he is essentially divine, man only needs to understand the nature of reality and align himself with it. The more pure and refined his nature, the more conscious he becomes of his relationship with the Tao. When he realizes that he is one with the Tao, he has become fully enlightened. 三以心傳心，口傳心授，以老之心傳於眾生之真心。此者老的分靈之心也。 C. The third treasure, the symbolic seal 1. In Chinese, Ha means to combine and Tun means all together. The symbolic seal, which is formed by the two hands joined together, is the golden seal, which is formed by the two hands joined together, is the golden seal which unites us with God. It is like a contract or mutual agreement, which is the actual meaning of Hatun between you and your Heavenly Mother. It acts as a signal, password, or passport. It is a spiritual instrument of identification, as well as symbol with many ramifications. 2. When you hold the symbolic seal, you are united with God. 3. The left hand is good, so it is placed on the outside, covering the right hand. The right hand is often used for evil purposes, such as beating and killing. The right hand is placed on the inside because of its evil propensities and is shielded by the left hand. Together the hands hold the word child, which is formed by the two thumbs in proximity, symbolizing the Chinese word hai, which means child. This hand symbol acts as a direct signal to God. It serves to mobilize heavenly protection and causes the user to escape from any impending calamity. 4. Let us quote some words from the Bible. Matthew 19:13-15. Some people brought children to Jesus for him to place his hands on and to pray for them, but the disciples scolded the people. Jesus said, "Let the children come to me and do not stop them, because the kingdom of heaven belongs to them." He placed his hands on them and then went away. This event illustrates the power and significance of the symbolic seal. At that time Jesus placed his hands on the children's heads and explained that this is the way to God's kingdom. Today we hold the child symbol and realize that we are the children of God and are willing to return to God's presence. 三第三宝合同一点合同之意和是合成一体，同是相同。合同象征老赐予我们的金印，表示我們已歸根人。我們手抱合同，表示我們要與老合成一體，同老一樣。是說與老和靈永不再分開。二點和合同，同同合，抱起合同，能閉閻羅。三點左手屬善當在外，右手屬惡居內邊。子亥相掐懷中抱，能脫九大大劫關。四點現在，讓我們引用聖經之語句。有一些人帶孩子們到耶穌跟前，求耶穌為他們按手祝福，但是使徒們責備那些人。耶穌說：“讓孩子們到我這裡來，不要阻止他們。”因為上帝的國是屬於如此的人。耶穌為他們按手祝福，然後離開。從這件事，我們可以了解，它是對合同之一種預言。在那時，耶穌把手按在孩子頭上，並說：“須如此方能返回天國。”如今我們手抱子海訣，並覺悟我們是上帝的兒女，且願意回返上帝身邊。 Chapter 4. Why do the introducer and the sponsor take an oath at the altar before you receive the Tao from your teacher? Two persons take an oath at the altar, one as your introducer and one as your sponsor. Without these two persons, the Tao will not be transmitted to you. The introducer vouches for your character and guarantees your good conduct. The sponsor guarantees that the Tao is the true path and that the teachings are genuine. A vow is also taken to guarantee that any money which you may donate to the temple will only be used for the printing of books and other such noble purposes. 第四章，為什麼引保要立願在點師還未傳道給你之前，有兩個人做你的引保師，先立願引保你求道，否則點傳師不可傳道給你。這兩人保證你是好人，並發誓他們是引你入正道，並非左道旁門或邪教。他們並非狂哄你的錢財，否則他們願受天雷誅。你奉獻的功德金是來建佛堂、印善書，任何人也不能把它用在私人用途上。 Chapter 5. Why I should take an oath before receiving the Tao. Before anyone receives the Tao, he has to take a vow which states that he will faithfully adhere to the principles of Tao and will not reveal the secret teachings of the three treasures to anybody. 第五章，為什麼要力求道？願每個人在未求道前，必須先立願，表白他將誠心報道，及不洩露天機三寶給任何人。Chapter 6: How to Save Human Beings. Now you have received the Tao, which is ineffable, sacred and sublime. You have just been saved by someone, so now you should try your best to spread these exalted teachings to your fellow human beings and urge your family, friends and acquaintances to receive the Tao. This is of great merit for you because you are not only saving someone's physical body from disaster, but you are also saving his true self from the sufferings of reincarnation. Also, you not only save that one person because, if he cultivates himself properly, he can also save seven generations of his offspring by his virtue. How great is your merit? 第六章如何救度众生？如今你已得了大道至宝，你已被人救度，你也应该去救度别人。所以，请你尽量的度你家人、亲戚、朋友求道，让他们亦得蒙上天之恩典。此乃你莫大之功德，因為你不僅救了他的靈性脫離輪迴之苦，並且救他的色身脫離劫難。同時，你不僅是救了一人。假若他真修，他將能以他的功德來超拔九玄七祖。你的功德何其大呀！濟公活佛救世真經第二遍，濟世群生照三千，公正無私可達天。佛用真經傳萬世，佛法無邊化大千。真經應運出，災消劫除大道尊。修身化世立功勳，八八聖賢記，佛聖仙真發慈悲，澤澤群生得光。南無大慈大悲救苦救難天然古佛十叩首，叩再叩，三叩，四叩，五叩，六叩，七叩，八叩，九叩，十叩首。恭誦。易經來讀本文，周易上經，乾元興二正，初九占量勿用，九二獻糧在田，利劍在人，九三君子終日天乾色鐵六禮無咎，九四黑夜在陰無咎，九五飛龍在天，利劍在人，上九亢龍有悔，用九變軍糧不受節，傳話大在乾元，萬物諸事乃通天，天行五事，天無丟行，大明上死，六位是成，四生六龍以無天，天道變化，國政性命，保合太和乃離正，小出事物萬國含靈，相活天行變，君子以自強，不息善良不用，用在下也，天良在田，即是土也。將日清乾，歡合道也，黑夜在陰，善無咎也。飛龍在天，在人錯也。亢龍有悔，情不可救也。用久，天地不可為首也。文言話，願者善之長也，行者早之會也，理者義之和也，行者事之干也。君子體仁，足以中人；大會足以合禮，禮物足以合義，整個足以善事。君子行處事得正，國話乾元興二正，初九善良不用，何為也？四話良德而穩者也，不欲好勢，不成學名。問地無問，不見事而無問。莫少行事，有則為之。較好其不可跋，善良也。九二話，獻良在田，利劍在人，何為也？四話良德而正中者也，用言之信，用行之信，寒邪存之誠，善事而不發，德託而化。一話獻良在田，利劍在人，君德也。九三話，君子終日清乾，色鐵六禮無咎。何為也？是話君子進德修業，良心所以進德也。修福立其成，所以故業也。知之知之，可有知也；知中將之，可有尊義也。是故故上位而不驕，在下位而不憂。國天天有之時而天，雖為無咎矣。為也？此話上下無常，非為邪也；進退無形，非利群也。君子進則受業，弱則死也，故無咎。九五或飛龍在天，利劍在人，何為也？此話同聲相應，同氣相求，水流石，火就色，雲中龍，風中虎，聖人作利，萬物祖。本予天者親上，本予地者親下，則國強其利也。上九或亢龍有悔，何為也？此話君而無威，道而無名，賢人在下威而無虎，是以當而有悔也。賢良勿用下也，賢良在田是下也。上日清閒行事也，學欲在焉是氣也。飛龍在天上地也，亢龍有悔，強一代也。天元永久，天下治也。佔良勿用，用是佔強。憲良在田，天下文明。上日天權，五時大行，學業在焉，天道難得。飛龍在天，乃為何天德？亢龍有悔，五時大吉。天元永久，乃見天節。天元者，四日興者也；二九者，聖情也。天子靈以利利利天下，不言所利，在於在。在在天下，光見中正，天翠清也。龍牙發揮，當通正也。七星月亮以有天，分行五事，天下平也。君子以成德為行，日可見之行也。先之為人也，遠離離天，行離離行，是以君子不用也。君子學以致志，仁以辨志，寬以固志，仁以行志。一話憲良在田，利劍在人，君德也。九三陽光而不中，上不在天，下不在田。國天天以其時而天，隨為無求應。九四陽光而不中，上不在天，下不在田，中不在人。國協志，協志者，理智也。國無求，夫在人者，有天地合其德，有日月合其明，有四時合其事，有鬼神合其吉祥。先天而天為，後天而奉天時。天天為而奉有人學，奉有鬼神學。控制為言也，以進而不知退，以進而不知亡，以德而不知喪，以以聖人學，是進退存亡而不失其正者，以以聖人學。源，光复宋平安正杰，传活自在坤元，万物不生，乃顺成天，云何拜物，即刻无疆，含红光大，天物含香，神马地类，行地无疆，柔顺而将，关注游行，天地失道，和顺必祥，西南必平，乃有类型，东北宋平，乃将有庆，安静时节，应地无疆，相活地势宽，关注以后得载物，土了女双坚定是相活，女双坚定永世营业，顺治之道至坚定也，六字一方大，不是无不利，相活六字之当第一方也，不是无不利，地道讲也，六三汉将可将协将王事，无形有将，相活汉将可将以时发也，协将王事是公大也，六四国王无求无有，相活国王无求心不害也，六五方常原结，相活方常原结文在中也，上六两善有也，知血现行，相活两善有也，知道强也，用六李应清相活，用六应清以代强也，文言话宽自由的光也光，自经的吉方，何必做的有常，含万物的化光，坤道之顺好，升天的施行，积善之家必有无穷，积不善之家必有无用。行气之君，志气之父，非一朝一夕之故。其所由来者善矣，由变之不可变也。一话女方坚定志，盖言顺也。一枝正也，方其义也。君子敬以直内，礼以防卫，敬而立义则不高。一方大，不失无不利，则不利之所行也。因随有理行事，以将王事复感行也。邪道也，邪道也，心道也。邪道无成，利大有将也。天地变化，草木繁；天地变，天人稳，一话。法王无求无有，盖言进也。君子方中同理，正为具体，理在其中。而常有四肢，法有四业，理即是业。因而有言必见，人之险有无言也。故清凉言，六味味之论也。故清血言，夫天皇者，天道之则也。天贤而地皇。王本营，天可草乱，李建和李不灵。上话，孙仁斌，君子以敬廉，初九团环李国正，李建和。上话随团环，提行正也，以贵下善，大德仁也。六二孙如正如，乘马班如，分可分果，女子情不如，十年乃如。上话六二之难成功也，十年乃如反常也。六三，这个无牛，一日有人中，君子之不如下王令。上话这个无牛，以将勤也，君子下智，王令强也。六四乘马班如，求分果，王杰无不利。上话吉利恶名也，求闹点之歌，萧正杰在荆乡。上话点之歌是利讲也，上六乘马班如，七下连如。上话七下连如，何可中也。三飞王，王先分我叫帮忙，帮忙叫我，初四课再三上，不接不可，离情宽话王。山下有险，险如子，王王乡，以乡贤是中也。分我叫帮忙，帮忙叫我是应也。初四课以公中也，再三多，不折不可，作王也。王以养正成功也。上话山中出泉，王君子以果行欲别，除了法王，利用行人，用法即可以往人。上话利用行人以正法也，九二包王家。六号家主客家，上话主客家，王子接也。六三，欲养子女见真夫，不忧穷，无忧虑。上话不养子女行不顺也，六四困亡日，上话困亡之日，六万失也。六五当亡杰，上话当亡之杰，天意顺也。上九失亡不离无可，离无可，上话离养无可，上下顺也。险在前也，光见而不憾，以义不困迥矣。此有夫光显正觉，为何天位以正中也？二色大川往有光也。相话分享有天，是君子以应是宴乐。初九，子有教而养成无咎。相话子有教不患难成也，而养成无咎而是常也。九二，子有三小有言相结，相话子有三险在中也，随小有言以吉中也。九三，子有年以可治，相话子有年灾在归也，父母必可，敬神不败也。若是子有下，出自下，相话子有岁，顺以天也。九五，子有九四正结，相话九四正结以中正也。上了入有岁，有不足之客三人来，行之将结，相话不足之客来，行之将结，虽不当为二代是也。天水上，上有夫，是铁中结，相相，李见大人，不离色大川，川话上，上讲下险，险未见，上上有夫，是铁中结，讲来是不中也，相相相不可行也，李见大人，相中正也，不离色大川，日有烟也，相话天有水归行，相君子以作事无死，错了不应所事，小有言相结，相话不应所事，相不可强也，随小有言其变灵也。九二不可相，水利薄，其一人三百号无性，相话不可相，归波传也。自下上相，还子节也。六三十九得正月相结，十将王事不成，相话十九得将相结也。九四不可相，福德明无安正结，相话福德明无安正不是也。九五相关结，相话相关结以中正也。上九色色之宽带，相表三体是，相话以相受好，也，正成也，明以将正开王义，光中利用，兴险利顺，以此夺天下，人民将之皆有何求义？相话地中有水，是君子以扬名卓上，初了师出以乐天中乡，相话师出以乐这个乡也，小人在书中节无求王三色命。小话在书中节先天强也，王三色命怀万邦也，六三死血无私乡，小话死血无私大无讲也，六四死者处无求，小话死者处无求。二是常也，两五田有琴，二十言无求，两子叔叔，二子无私正向，相话两子叔叔以中行也，二子无私事不动也，上了。大官有命，开国成家，小人勿用。相话大官有命，以正讲也，小人勿用，必乱邦也。水地地。元世元永生无求，这名风来何故乡？传话比吉也，比富也，哈顺强也。元世元永生无求，以光中也，这名风来上下应也，何故乡？基德强也，相话地上有水，是先王以前万国先诸侯，错了有夫，地之无求，有夫应好，将来有他结，相话地之错了有他结也，六字地之做了清洁。相话比之做了不做实也，六三比之非人，相话比之非人不亦相合。六四月比之清洁，相话月比无闲以将相也，有我天地王阳三区，失前情，一人不改。也相话天地之格为正中也，下日出生失前情也，一人不改相思中也，相两地之无秀相，相话地之无秀无法中也。易经。离魂不悟，自我地高，传话小票有的位，理上下用是发小票，远离顺，光中离气行，乃将离魂不悟上往也，自我地高是离行也，上话。风行天上，小票君子以义论德，初九福之道，何其求结？上话福之道，其义结也，九二天福结。上话天福在中，结不出实也。九三乌托福。夫妻反目，相话夫妻反目，不良相识也。若是有夫，黑气铁出，无求相话有夫铁出，相合之也。求我有夫乱如负义之人，相话有夫乱如不得负也。上九自有之处，上德在夫正的日子望，君子正向，相话自有之处，德德在也。君子正向，有所疑也。天顶女，女好比不得人生，传话女由女讲也。一直用好强是以女好比不得人生，空中正，女子为义不求光明也。上话上天下天女，君子以天上下成人志，初九少女往无求，上话少女之往。国兴愿也，九二女德坦坦，有人生节，相话有人生节，两不得愿也。六三了灵是特灵女，女好比一人相，女人为有大君，相话。了灵是不叫伊有灵也，特灵女不叫伊有形也，一人之乡为不公也，女人为有大君是公也。九四女好比七色相结，相话七色相结是形也。九五乖女情的，相话乖女情的为正动也。上九是女可想依三原则，相话原则在上大有情也。天台，太小王带来月星，传话太小王带来月星，这是天地高的万物通也。上下交日基之党也，礼阳日月阴，礼俭日月顺，礼君子日月小人，君子道长，小人道小也。上话天地交泰，可以继承天地之道，辅上天地之义，以德有灵。初九，干妈如以及对清洁，上话干妈清洁自在过也。九二高方用冰河。不下为秦王之上有中行，上话高方之上有中行，以共大业。有三，无情不抛，无往不好，三生无救，物质之夫无失丢好。上话无往不好，天地事也。若是天天不负以之人，不改以夫；上话天天不负在时时也，不改以夫，良心观也。良马对日归门，以智观者，上话以智观者，两以行观也，上了。天下有行，勿用事事一说明生日。上话天下有行，是明愿也。天地痞。人不如君子精，大往小来。传话屁是非人，不如君子精，大往小来。这是天地不交，你万物不通也；上下不交，你天下不邦也。内阴伫外阳，内流伫外光。对小人是归君子，小人得长，君子得小也。上话天地不交，譬君子以俭德为难，不可盈以乐。错了，我妈如以之类天德兴，上话我妈天德自在君也。六二高行小人德，大人屁兴。上话大人屁兴不乱讲也。六三包修，上话包修为不当也。九四有命无求有义子。上话有命无求自行也。有我有屁大人德，之亡之亡，体有暴丧。上话大人之德为正当也。上九听屁见屁何喜。上话屁将则听何可强也。天火当人，当人有也先，礼节大川，礼君子精，传话当人有的位，一种的用福田话当人。当人话当人有也先，礼节大川，天行也。文明以见，良政而应，君子敬也。以君子为能通天下之治。上话天与会当人，君子以类作辩论。初九，当人有文无求。上话出门当人有随求也。六二当人有当人，上话当人有当人道也。九三，福良有望，生伫高龄，三岁不生。上话福良有望，德光也，三岁不生，安平也。九四，生之阳，福克光吉。上话生之阳，二福克也，二吉必困而反吉也。有我当人先何得而好者，大师克上语。上话当人之先，以上德也。大师上语，言上克也。上九，当人有交无悔。上话当人有交之而得也。飞天大有，大有观天宽大，大有留得尊位，大中之上，卡用之法，大有积德光剑，而文明应和天理施行，是以观天。上话岁在天上，大有君子以阿恶扬善，顺天受命。初九，无交害，非求，反则无求。上话大有初九，无交害也。有二，大古以在，有有往，无求。上话大古以在，吉祥不败也。九三，光阳上有天子，小人不克。上话光阳上有天子，小人害也。九四，废之旁无求。上话废之旁无求，明辨识也。两五，夸夫教如，为如者。上话夸夫教如，善以法治也。为如之者，无利无弊也。上九，诸天有时，皆无不利。上话大有上吉，诸天有也。第三天，天生君子有将，宽话天生，天道下济的光明，地道比例上行，天道开源而益谦，地道变盈而流谦，鬼神害盈而福谦，人道恶盈而好谦，谦尊而恭，比例不可入，君子之将也。上话地中有三谦，君子以多多益善。清不定时，初六谦谦君子，用色大宽吉。明谦君子，礼以自乐。六二明谦清洁，上活明谦清洁，伤心之也。周三无谦君子，留长节。上活无谦君子，难民福也。六四无不利非谦，上活无不利非谦，不为疾也。六五不负以之人，利用心法无不利，上活利用心法，成不福也。上了明谦利用行事，成一国。上活明谦自利之也，可用行事，成一国也。对的有，有李建和行事，番话有光荣的执行，孙以东有有孙以东。和天地无尽，日方见何行事好？天地以顺风，故日我不过，日四时不停。圣人以顺风，即生发清日民福。有真是义大义在，上话雷出地分有。先王以国家公正稳定之上帝，以配所托。除了明有相，相话除了明有自强相也。六二大有色，不将日精节，相话不将日精节。以中正也。六三岂有悔，必有悔。相话岂有有悔，为不当也。有事有有，大有得，不义平阿真。相话有有，大有得，是大行也。六五正直。行不死，相话六五正直成功也；行不死，终未亡也。上了明有，行有如无咎。相话明有在上，何可穷也？面对谁？随愿乡离乡无咎，看话随风来而下流，风雨一随在乡。将无咎，而天下随时随时之义在于在，上话日中有雷，随君子以相会日宴席，初九官有如天节，出门高有功，上话官有如。将正直也，出门高有功不是也。六二下小子是丈夫，上话下小子不谦有也。六三下丈夫是小子，虽有求得而无争，上话下丈夫是舍下也。九四虽有舍正向，有夫在道，以能何求？上话虽有舍吉祥也，有夫在道，明光也。有五苦有加结，上话苦有加结为正中也。上了苦彼时，乃将以至，往用向有第三。上话苦彼时，上强也。三方讲，故原乡美食大川，先加三日，后加三日，传话故讲上伫留下，孙伫子，故故原乡伫天下之也。美食大川，往有事也。先加三日，后加三日，上则有死，天行也。上话山下有风，故君子以亲民欲定，错了干夫之过，有子可无求，未相结。上话干夫之过，以贤可也。九二干乐之过，不可争。上话干乐之过，一中道也。九三干夫之过，小有悔，无大咎。上话干夫之过，小无咎也。六四如夫之过，往见人。上话如夫之过，往未得也。六五干夫之过，用有。上话干夫用有，成以得也。上九不是王侯，高尚之事。上话不是王侯，是可惜也。第一林，林原乡二乡，是有八月有乡，传话林方正二中，一日顺方中而用，大兴以正，显一道也。是有八月有乡，小不久也。上话一向有德廉，君子以道事无穷，用保民无穷。初九含廉正洁，上话含廉正洁，自行正也。九二含廉洁无不利，上话含廉洁无不利，利顺廉也。六三三廉无忧虑，只有志无求。上话甘廉为不动也，只有志求不动也。六四志廉无求，上话志廉无求为动也。六五志廉大君之义也，上话大君之义行相之为也。上了尊廉洁無求，上活尊人之境，自在地也。空地观。观观理不浅，有夫用药，传话在官在上，顺利顺，用情以观天下。观观理不浅，有夫用药，下官理化也。观天之心道。理主时不贴，圣人以心道说教伫天下福义，上话方行地上，观先王以圣方观人说教，除了当官小人无救，君子人上话除了当官小人道也。六二归官而如精，上话归官如精亦可修也。六三观五行进退，上话观五行进退，未失道也。六四观国之功，而用兵有王。上话观国之功，上宾也。九五观五行，君子无求。上话观五行，观民也。上九观其声，君子无求。上话观其声，是利平也。归雷四卡，四卡天利用噶，传话以中有无话四卡四卡利兴，公牛分王利明，雷电合利昌。刘德忠而上行，随不当为利用乐也。上话雷电四卡，先王以明法立法，初九古教别子无求。上话古教别子不行也。六二世夫别别无求。上话世夫灭地成功也。六三世列者无毒，小人无求。上话无毒为不动也。九四世间死，一间死，二间生结。上话二间生结，二讲也。六五世间热。这方经经历无求，上话经历无求得当也。上九阿教便女相，上话阿教便女通不明也。活慈兴由来日文公五兴分公上日文游五小二悠悠往天文也文明以止人文也。关乎天文以读思变，关乎人文以化成天下。上活三下有火是君子以明事正，无敢得欲。初九以其子下居二途，上活下居二途。二不成也，六二以其事，上活以其事，五上兴也。九三以如如如应生结，上活应生之家，将不之灵也。六四以如白如变马汉如分可分果，上活六四当为理也。分可分果，将无忧也。六五以有求缘，速别善变，人相见。上活六五之结，有四也。上九别之无求，上活别之无求，上得志也。三地八，八不离悠悠往，宽活独独也，刘进公也，不离悠悠往，小人长也，孙立子子官上也。君子上小学平非，天行也。上活三户有地，独上以河下安铁，初六不从以脚列清香。上活不从以脚以列下也。六二不从以变列清香。上活不从以变，理有有也。六三独自无求，上活独自无求，是上下也。六四不从以夫相，上活不从以夫出根在也。六五万福以强人强，无不利。上活以强人强，将无忧也。上九实果不失，君子得无，小人不如。上活君子得无，民所在也。小人不如，将不可用也。第类学，学兴出入无失，贫来无求，反复其道，七日来学，理有悠往，宽活福兴，广泛当利以分行，是以出入无尽，人來無求，反覆之道，此日來福天行也。理有攸往，公眾也。福知見天地之心孝，上話雷在地中孝，先王以至日為官，相與不行，何不勝風？初九不怨福，無智慧，願見上話不怨之福，以修身也。六二修福見，上話修福之見，以下人也。六三貧福連無求，上話貧福之禮，而無求也。六四中行獨福，上話中行獨福，以中道也。六五敦福無悔，上話敦福無悔，中以自可也。上六禮福鄉有在省，用行事長有大大，以及國君鄉，只有十年不克正。上話禮福之鄉，反君道也。天雷無望，無望，願興而正，其非正有性，不離有攸往。傳話無望，講自歸來，而為主有類，當而堅，公中而應，大興以正，天之明也。其非正有性，不離有攸往。無妄之往何之矣？天命不由行而在。上話天下雷行，日有無妄，先王以魔對時，欲萬物。初九無妄往行，上話無妄之往必之也。六二不驚嚇，不自無，則理有攸往。上話不驚嚇，微乎也。六三無妄之災，則喜之由，行人之德，一人之災。上話行人必由，一人災也。九四可將無求，上話可將無求，故有之也。九五無妄之節，無欲有喜，上話無妄之欲，不可取也。上九無妄行有性，無有利，上話無妄之行，強之災也。三天大跳。大跳二千不加四，甲二色大川，川话大跳光剑，足失辉光，日新之德，光相二相贤，明之见大正也，不加失节永贤也，二色大川迎和天也，相话天在山中大跳，关注以德治善言往行，以托之德。初九有礼而已，相话有礼而已，不犯灾也。九二有托福，相话有托福，中无忧也。九三龙马雕，二干净，话汉无话，未有攸往，相话未有攸往，相合之也。六四当有之，可愿见。相话六四愿见有喜也。六五分子之牙见。相话六五之见有情也。上九阿天之古香，相话阿天之无阿大行也。三类鱼。鱼精剑，关于自求可惜，传话鱼精剑，养成节节也。关于管之所养也，自求可惜，管之自养也。天地养万物，圣人养贤，以及万民，以之时在以在。相话山下有雷，以君子以信言语，接音诗。初九下米灵居，官母得宜乡。相话官母得宜，亦不足贵也。六二边鱼，福建有秋鱼，正香。相话六二正香，行失类也。六三佛鱼，正香。一言不用，无忧虑。相话一言不用，得大悲也。六四点一节，好事担当，饥欲着着，无求。相话点一之节，相是讲也。六五福经，孤精节。不可涉大川，相话孤精之节，顺以上上也。上九由于的节，未涉大川，相话由于的节，大有情也。别风大道，大道当老，未有有往乡，传话大道大家个也，当老本末弱也，讲过未中。顺利的行，未有有往，难行。大過之時大義在，上話別別目大過君子以獨立不屈，君世無問，初了這用白毛無救，上話這用白毛留在下也。九二高陽生體，老夫得其如車，無不利。上話老夫如車，各以相有也。九三宋老鄉，上話宋老之鄉，不可以有負也。九四宋良家，有他人。上話宋良之家，不饒乎下也。九五高陽生花，老夫得其士夫，無咎無有。上話高陽生花，何可救也？老夫士夫，亦可受也。上了各色熱定香，無咎。上話各色之香，不可救也。坎坎為水。濕坎有火，疑心香，行有相。寬話濕坎常險也，水流而不盈，行險而不失其性。疑心香，乃以公中也。行有相，往有功也。天險而不可勝也，地險山川丘陵也。王公涉險，以守其國，險之時用，大義在。上話水政治失坎，君子以上德行，是教士。除了失坎，亦有坎膽鄉。上話失坎入坎，失得鄉也。九二坎有險，求消得。上話求消得，未出中也。六三來自坎坎，險請進。入有坎膽勿用。上話來自坎坎，將無功也。六四尊酒開義，用好立約自由，將無咎。上話尊酒開義，公柔者也。九五坎不盈，四地平無咎。上話坎不盈，兩二大也。上了下用灰滅，只有終結三歲不得鄉。上話上了失道，鄉三歲也。離離為火，離離正香，卻變流上明以礼予正，乃化成天下，留礼予中正故乡，是以卓平流结业。上话明亮作理，大仁以德明者有四项。初九，你出言，经是无叫。上话你出之境，以被叫也。六字方离原价，上话方离原价，得中道也。九三日节之理，不可好日高，则大德之家乡。上话日节之理，何可救也？九四不如其来如，分如数如譬如。上话不如其来如，无所用也。六五出体得少，七食肉食。上话六五之价，离王公也。上九王用出征有加，节少节费之少无求。上话王用出征以正当也。这摆开始读下经。白山函。有上未讲下，二气感应以上有，四业南哈鲁是以听二正，处女结业，天地感味万物化生，圣人感人心，而天下和平，观其所感，而天地万物之情可见矣。上话三上有德涵，君子以夫受人，初六含其母，上话含其母自在过也。六字含其肥，乡古结，上话随乡古结，孙不害也。九三含其果，一支随往人，上话含其果，亦不处也。自在随人所执下也。九四精德回亡，匆匆往来，贫将女士，上话精德回亡，未敢害也。匆匆往来，未公大也。九五含其门无悔，上话含其门是利也。上六含其父结舌，上话含其父结舌，平可杀也。雷锋桥，黄香无叫李江李有有往，团话行经上伫留下，雷锋上有，顺利当光流该应，行行行无叫离正，就有之道也，天地之道，恒久而不易也。人有攸往，将则有始也。一卦一天而明求正，四时变化而明求成。圣人就有其道，伫天下化成，观其所行，伫天地万物之情，可见矣。上话雷锋行，君子以立不亦方。初六进行正向无忧虑，上话进行之向，四求亲也。九二火亡，上话九二火亡，明求中也。九三不行之德，协行之修，正义。上话不行之德，无所用也。九四点无情，上话救非之位，安得情也。两五行之德正，夫人德，夫子乡。上话夫人正德，将一而将也。夫子这义，将夫乡也。上了进行乡。上话进行在上，大无功也。天翻顿。端兴孝里江，宽话端兴端里英也，公当为里应，五时行也。小里江，正里中也，端是时义，在义在。上话天下有三端，君子以远小人，不恶而言。除了端美丽，不用有有往。上话端美之礼，不往何在也？略知一字将风流之节，莫之成也。上话一用风流故之也。九三下顿有节，礼却新切节。上话下顿之礼有一代也，却新切节，不可大事也。九四好顿君子节，小人寿。上话君子好顿，小人寿也。九五家顿正节，上话家顿正节，以正治也。上九非顿无不利，上话非顿无不利，无所疑也。雷天在堂，在藏离江，团话在藏在家藏也。以藏故藏，大藏二正，大正正也。正大二天地之前可见相话雷在天上大藏，君子以非礼分理，初九藏有子，正向有父，相话藏有子，基夫强也。九二正结，相话九二正结以中也。九三小人用藏，君子用妄正礼。地阳出宽雷之甲，相话小人用藏，君子妄也。九四正结火亡，判决不雷，藏有大无之孝，相话判决不雷上往也。两五颂扬有义无悔，相话颂扬有义为不动也。上了地阳出宽不能退，不能随，无忧虑，甘节节，相话不能退，不能随，不祥也。甘节节，求不强也。火地井。进空河用色马还数，六日三声，团话进进也，明出地上，顺利礼号大名，柔进入上行，是以空河用色马还数，六日三节也，相话明出地上，进君子以自表明白，除了进如推如正结，妄夫如无求，相话进如推如独行正也，如无求二受明也，六二进如求如正结，受除盖福无记王母，相话受除盖福以中正也。六三将运火亡，相话将运之志上行也。九四进如色处正礼，相话色处正礼为不动也。两五火亡，失别勿说往结无不利。相话失别勿说往有情也。上九进之家以阳发育，礼节无求正义。相话以阳发育，道义讲也。地火明夷，明夷李干净，团话明日地中，明夷雷文明日月流顺，以王大难，文王意志李干净，火之明也。雷难日明正之志，基础意志。相话明日地中，君子有形，三日不食，有有往，主人有言。上话君子有形，而不食也。略知明仪，以有多故，用金马撞德。上话略知之家，顺以直也。九三，明仪有难受，不计大小，不可直争。上话难受之至，乃在德也。略是日有所学，则明仪之心。有出文凭，上话日有所学，则心意也。两我基础之明仪而争，上话基础之争，明不可失也。上略不明火，土顶有天，何日有地？上话土顶有天，照四国也；何日有地，失德也。红火家人，家人李女将，团话家人女正为何月？男正为何月？男女正，天地之大义也。家人以严君言，父母之为也。夫妇子子，兄兄弟弟，夫夫妇妇，离家得正，正家离天下定义。上话方子会错，家人君子以言，有不而行有形。初九含有家火亡，上话含有家之变也。略字无忧随在中会清洁，上话略字之家顺以顺也。九三家人福福会的家，父子熙熙相邻。上话家人福福二十也，父子熙熙失家德也。略是富家大家，上话富家大家，孙在为也。九五王德有家无说也，上话王德有家走相爱也。上九有夫为儒长节，上话为儒之节，反自身也。火德家，家小事家，团话家火当而上，德当而下，儿女当顾，机智不当行，一日礼福明，柔情而相行，一中而应和光，是以小事家，天地家，日机事同也；男女家，日机事通也；男女家，日机事类也。这就是用在一在，上话上火下德，家君子以同而义。初九火亡，放马不着自学，见恶人无咎。上话见恶人以悲救也。92无主有项无求，上活无主有项二十多页。63见有下知有济，知人枵请义，无粗有重。上活见有下威不动也，无粗有重牛公也。94计高无冤夫高夫地无求，上活高夫无求自行也。两五火亡发庄世夫往何求？上活发庄世夫往有庆也。上九计高见死糊涂再鬼一句，仙中之河，河脱之河，鬼可分果，往牛有之行，上活牛有之行，君儿同也。水番简。简二西南，不离东部，李见大人，请见团活简难也，险在前也，简险二灵子，第一在。见二西南，往北中也，不离东部，伊道强也。李见大人，往有光也，当为圣洁，以正当也。见之时用大义在。上活山上有水，见君子以反省修德，初六往见来有，上活往见来有离太也。62往神见见，非将之故。上活往神见见，将无忧也。93往见来还，上活往见来还，雷喜去也。64往见来连，上活往见来连，当为实也。95大见平来，上活大见平来，以中节也。上了往见来识见，李见大人，上活往见来识，自在内也。李见大人，以将贵也。雷水海海昂盖。海二西南无所往，其来福结有阳往，俗结团圆。海险以动，当日免祸险。海海二西南往得中也，其来福结乃得中也。有有往俗结往有功也。天地海日雷雨作，雷雨作日必过草木皆甲色，海之时大亦在。上活雷雨作，君子以下过有罪。初六无求，上活刚柔之势，而无求也。九二电黑三河，得方死，贞洁上活九二贞洁，得中道也。六三夫请生智库子精灵，上活夫请生亦可受也。自我智库又随求也。九四海里部平之之夫，上活海里部利党为也。两我君子以有害，皆有夫有小人。上活君子有害，小人退也。上六公羊失损，有高阳之上，失之不不利。上活公羊失损，以害背也。三得损。损有夫愿行无求，可将理有有往，学之用，离开可用享。传话损损下一上，其道上行，损利有夫，愿行无求，可将理有有往，学之用，离开可用享。离开应有时，损光一流有时，损益盈乎五时在行。上活山下有德损，君子以定分一约。初九意思传往无求，六顺子。上活意思传往上学子也。九二比将将向佛孙一子。上活九二将将以为子也。六三三人行，则损一人；一人行，则得其友。上活一人行，三则二也。六四损其节，四川有志无求。上活损其节，亦可喜也。两我合一字，十平之故，佛刻为原则。上活两我原则，自上有也。上九佛孙一字无求，先结理有有往，得神无加。上活佛孙一字，大德是也。风雷燕。燕，理有有往，离舍在川，求往，良政有庆，离舍大川，莫道难行，吉当利顺，日进无穷，天时地生，基业无方。凡业之道，五行皆行，相活风雷业，君子以见善则天，有过则改。初九，你养为大众，冤结无救，相活冤结无救，下不可思议。六二。黑一字是平之句，复刻为英正格。王用相有地，徛相活黑一字自未来也。六三一字用相思无求，有夫中行，做工用归相活。一用相思，各有一业。六处中行，各讲常，利用为以天国。相活各讲常，以一字业。求五有夫慧心，勿问冤结；有夫慧五德。相活有夫慧心，勿问一义，慧五德在得志也。上九莫一字，得得志，日心不行。相相活莫一字，偏福也，得得志，自未来也。别偏怪。怪永有王庭，呼哈有礼，各出现，不离得良，理有有往，传话。怪发也，光刮流也，天地一，刮地河，两有王庭，流成五公也，呼好有礼，伊为乃公也，各出现，不离得良，所想难强也，理有有往，公长难将也，相活必相有天怪，君子以事乐吉下，无德则天。初九，全有天子，王不生为求，相活不生利往求也，求字铁好，木也。优良无说，相活优良无说，得中道也。求三常有求有乡，君子乖乖，独行无有，六路有恩无求。相活君子乖乖，将无求也。求四存无负，其行处处。天阳火亡，文言不信。相活其行处处为不动也，文言不信，聪不明也。求五现略乖乖，中行无求。相活中行无求，中日讲也。上略无好将有乡，相活无好之乡。将不可强也。勿用自汝，传话故牛也，柔无讲也，勿用自汝不可有长也。天地相无，品不含中也。讲无中正，天下大成也。故一时义在义在，上话天下有风，故何以是名可四方？除了下有今年经济有有往，见乡雷死夫得多，上话下有今年又得钱也。有日包有福无求，不离宾，上话包有福，而不得宾也。求三顿无负，执行多处，礼无大求。上话执行多处，行如天也。求四包无福，气象上话无福之乡万人也。求五以至高歌含中有韵数天。上话九五含中中正也，有韵数天是不下明也。上九故其家人无求，上话故其家上强人也。有庙，李见大人先李正，用大声说，你有有往，传话孙出也，孙一的公中利用故出也，王就有庙，帝孝相也，李见大人先出以正也。用大声说，你有有往，顺天命也。观其所住，而天地万物之情可见应。上话吉祥有地水，君子一度容器，盖不无，除了有福不将，乃乱乃水，若好一恶为邪，勿说往无求。上话乃乱乃贵，只是乱也。若以应节无求福，乃利用欲。上话应节无求，点入变也。六三君如邪如，无药味，往无求，消人。上话往无求，上顺也。九四大德无求，上话大德无求，为不动也。九五存有为无求，非夫原应将回望。上话存有为之利讲也，上了知足提鱼无求，上话知足提鱼离安上也。地方南生格弯弯留以时生，顺利顺光中利用，是以大兴，勇健大人勿说有庆也，南生格自行也。相活地中成木，成君子以顺德，积小以高大，粗略稳生大德，相活稳生大德，相合之也。九字夫乃二，用约无咎。相活九字之夫有喜也。九三生夫义，相活生夫义无所疑也。六四王用相有其三，甲无咎。相活王用相有其三，顺夫也。六五生格生阶，相活生格生阶大吉字也。上略名声，而有不息之争。相活名声在上，小不负也。滴水困，困相将大人者无咎，有言不信，传话困公厌也，险以言，困伫不是其所行。其余君子好，将大人格以公中也，有言不信，尚可乃强也。相活得无水，困君子以知明随事。粗略屯困有杜牧，入有修国，三岁不到。哦，相活入有修国，修不明也。九二困有九事，诸佛方来，利用相思，争相不求。相活困有九事，中有庆也。六三困有色，故有一个，入有其中，不见其车厢。相活故有一个成功也，入有其中，不见其车不祥也。九四来迟迟，困有根据人有将。相活来迟迟，自在下也，随不当为有无也。九五二月困有七号，乃持有的利用世事。相活二月之日得也，乃持有也，以中得也，利用世事受福也。上略困有甲雷，有日月活动火，有火整格。相活困有甲雷未动也，动火有火结成也。水风井。清净，日子亦未克净，雷其贫乡，传话顺河水里上水井，正用的不强也，该亦不该正，乃以公中也。日子亦未克正，未有讲也。雷其贫是以乡也，相话莫相有水，正君子以乐民宽上，除了圣年不息，求正无勤。相话圣年不息下也，求正无勤是下也，求二正国媳妇。王八路，相话正国媳妇无有也。求三正德不息，为我心切可用克。王明平寿之后，相话正德不息行切也。求王明受福也。六四。正求无求，相话正求无求，受正也。求五正日寒泉时，相话寒泉之时中正也。上了正修无无，有夫原德，相话原德在上，在成也。别会见，见如今乃夫原将二将会亡，传话见。水火相克，儿女同居，其志不相得，活结。是日乃夫吉利受事，文明以下，大兴以正，吉利动，机会乃亡，天地吉利自时成。汤武革命，顺乎天地应乎人。吉之时，大义在，相话德中有会结，君子以治立命时，普求强扬风流之德。相话强扬风流，不可以有为也。若二是人乃吉事，正格无求，相话。是日吉事，行有加也。求三正向正礼，吉言三寿有福。相话吉言三寿有何之意？九四火亡有福，改名节。相话改名之节，信之也。求五大人好别二占有夫，相话大人好别其文定也。上略君子百别，小人革命争向有争结。上话君子百别，其文为也。小人革命顺意将军。火风顶，顶原家乡，传话顶上也，以无顺火，平林也，圣人平一向上帝，以大兴以养圣贤。顺利耳目聪明，柔情理上行，集中哩应福光，是以元兴。上话木上有火并，君子以正为明命。初六顶天子，二随起，必车以其子，无求。上话顶天子，二背也，二随起以相贵也。九二顶有时，五求有时，不五能则吉。上话顶有时，心所至也。五求有时，将无忧也。九三顶礼节，知行色，彼得不失，风雨开火终结。上话顶礼节，失其二也。九四顶节石，福光所，知行鸭香。上话福光所，心如何也？六五顶风雨，金贤二正。上话顶风雨，中以为实也。上九顶玉贤大家，无不利。上话玉贤在上，光流直也。进进为雷。进香进来切切，俏言溢溢，进经别理，不丧悲痛。传话进香进来切切，强比福也，俏言溢溢，可有节也，进经别理，经远离苦米也。出开修宗庙下节，以为祭祖也。上话战雷震，君子以强去修省，初九进来切切，予俏言溢溢行。上话进来切切，强比福也，俏言溢溢，何有节也。六二进来的一送背，这有九灵，物着七日伫。上话进来的成功也，六三进疏疏，进行无成。上话进疏疏，为不动也。九四进随眠，上话进随眠二光也。六五进往来的亦无丧有事。上话进往来的危行也，技术在中大无丧也。上了进速速是阔阔，正向进不有其强，无其人，无求分果有缘。上话进速速中密集也，随向无求为人大也。晋为山。行，當正不失其時，其道光明，盡其智，知其所也，上下得應，不相惡也，是以不惑其心，行其情，不見其人，無咎也。上活兼三見，君子以思不得其位，錯了見其智，無咎而應正。上活見其智，未失正也。六字見其肥，不進其髓，其心不快。上活不進其髓，而退清也。九章見其悍，滅其淫，利分心。上活見其悍，為分心也。六四見其心，無咎。上活見其心，知足強也。六五見其富，言有事會亡。上活見其富，以中正也。上九敦其格，上活敦敬之格，以何忠也。空山禅。禅无贵格，二清传话，禅之真也，无贵格也，真得位，往有功也，真以正，开正当也，其位，功德之中也，智利顺，当不穷也。上活三上有无，禅君子以居贤德善学，除了风禅有间，小子的有言无咎。上活小子之礼，义无咎也。六二风禅有盘，饮食坎坎食。上活饮食坎坎，不所教也。九二风禅有略，夫将不合，夫因不约，乡里无靠。上活夫将不合，离群守也。夫因不约，失其道也。利用无靠，孙相保也。六四风禅有目，协得其家无咎。上活协得其家，顺以顺也。九五风禅有灵，夫三岁不应，将木之成格。上活将木之成格，必所愿也。上九风禅有略，其有可用为而格。上活其有可用为而格，不可乱也。累积归满。归满正向无忧虑，传话归满天地之大义也，天地不交，利万物不生。归满人之将死也，一以当所归满也。正向为不动也，无忧虑，流成功也。上活吉祥有雷为慢，君子以应将之地，初九归慢以体，破灵女。正吉上活归慢以体以行也，破灵女吉上成也。九二了灵是离修人之争，上活离修人之争，未变常也。六三归慢以思，反归以体，上活归慢以思未动也。九四归慢遣其，持归有时。上活遣其之志，有态而行也。六五八一归慢，知君之命，不如知体之命长。月之望吉，上活八一归慢，不如知体之命长也。其位在中，以贵行也。上了女成空无实，夫归阳，无血无忧虑。上活上了无实，成夫空也。雷火风。风兴王吉是无忧，离日中团活风，大业明以当故风。王吉是上大业，无忧离日中，离着天下也。日中积积，我赢积失，天地应付，有时消失。二风有神吼，风有鬼神吼。上活雷电大事，风君子以节约志行。初九牛之退子，随顺无求，往有上。上活随顺无求，各顺在也。两边风之道，日中见道，往得离节，有夫发足见。上活有夫发足，善意发誓也。九三风之泰，日中见慢，这句又讲无求。上活风之泰，不可待说也。这句又讲将不可用也。九四风之波，日中见道，牛之遗子行。上活风之波，威不动也。日中见道，修不明也。牛之遗子吉行也。六五来将有庆有吉，上活六五之吉有庆也。上了风之恶，暴之家，鬼之祸，克之无情，三岁不得乡。上活风之恶，天地常也。鬼之祸，克之无情，自从也。火山母。女小兴，女精格，团活女汝小兴由得中号月日顺福公，至日的福名是以小兴汝正德也，汝之时义在义在。上月山上有会，汝君子以明心用行，日不日月，初六汝所说，使其所处在。上月汝所说，自强在也，六日汝得处怀其诸得当朴正，上月得当朴正，将勿忧也。九三汝分其处，送其当朴正地，上月汝分其处，日以相应，一汝有下，其义颂扬。九四汝有处，得其诸苦，我心不快。上话汝有处，利得为也，得其诸苦，心不快也。六五识彼一死亡，将以有命。上话将以有命，上大也。上九妙分其薄，女人仙巧何何德，宋牛有异香。上话以汝在上，其二分也。宋牛有异，将木之文也。顺顺为行。顺小兴，李有有昂，李见大人传话，中顺以神明，光顺学中正，李之行。由该孙学讲，是以小兴，李有有昂，李见大人上话，随风顺，君子以神明行事，粗略进退，离武人之争，上话进退是礼也，离武人之争是智也。九日顺在堂下，用事无分约，结无咎。上话分约之结，得中也。九三平顺人，上话平顺之人是强也。六四火亡，变血三品。上话变血三品，有功也。九五整结火亡，无不利，无土有将。圣经三日，好经三日结。上话九五之结，为正中也。上九顺在堂下，送至杜甫，正香。上话顺在堂下，上强也。送至杜甫，正好香也。二正，是以顺乎天，而应乎人。一以先民，民亡之乐；一以患难，民亡之死。一直在民权义在相活，礼节为君子一朋友共识。初九好茶食，相活好茶之食，情义义样。九二虎茶食，火王相活虎茶之食，信是也。六三来茶香，相活来茶之香，为不动也。九四相茶二零，乃是有喜相活，九四之喜有庆也。九五虎有报有利，相活虎有报为正动也。上了饮茶，上活上了饮茶未讲也。风水法，范兴王吉有庙，李色大川，李坚川活范兴，往来而不详，就是为何过而相同。王吉有庙，王乃在中也，李色大川，成木有功也。上活风行水上，范宣王一向有地立庙，除了用金马藏给上活粗略之家孙也。九二范昆之基火王，上活范昆之基立愿也。六三范之中无火，上活范之中自在过也。六四范之群元结，范有丘非夷所思，上活范之群元结公大也。九五范汉之大好，范王居无咎，上活王居无咎，正位也。上九范之血，气结出无咎，上活范之血，范害也。水滴战，这声可别不可争，团活这声讲柔分离讲之中，可别不可争，其道强也。一以行险，当为以节，两情以通。天地设立四时行，设以制度不相败，不害民。相活一相有水，是君子以切所度而德行。初九不出和平无咎，相活不出和平，非通识也。九二不出文凭乡，相活不出文凭乡，失时吉也。六三不出了，即家若无咎，相活不出时家又随咎也。六四安吉兴，相活安吉之上话三节之节，故为中也。上了可节正向火王，上话可节正向基督强也。空的相夫，相夫敦福者，美色大川美情，宽活中夫柔大地，二讲吉祥一二顺，夫乃化当也，敦福者。成吉敦福也，美色大川成乐州府也，中夫以二情乃应乎天也。上话吉祥有方，中夫君子以义乐万事。初九，牛节有他不言。上话初九牛节是二变也，九二明好在因，基础何事？我用好笑，我有你理气。上话基础何是中心原也？六三必得，十九十八十七十九。上话十九十八为不动也。六四月子望，马匹王无救。上话马匹王绝人上也，九五有乱如无救。上话有乱如为正动也，上九含阴顶有天正向。上话含阴顶有天何可中也？雷山小阁。小阁先二经，可小事不可大事，非领为一因，不以上以下大家，传话小阁小者阁二行也，阁以二经有时行也，留得中是以小事结也。讲是为而不中，是以不可大事也。有非领之相应，非领为之因，不以上以下大结，上热以下顺也。上话山上有雷，小阁君子以行过乎江，双过乎哀，阳过乎谦，错了。飞鸟一乡，上话飞鸟一乡，不可如何也？六二，过其祖，无其子，不及其君，无其神，无救。上话不及其君，神不可过也。九三，不过皇子，强是强是乡，上话。强是强是乡如何也？九四无求不过，牛是往无必在，欲用应经。上话不过牛是为不动也，往无必界，将不可成也。两我立凡不与自我地交，光欲土比在血。上话立凡不与意上也，上了不无过等。上活福语过是以抗也。水火季节，季节兴小二经，土结中乱团活，季节兴小食兴也，二经风流静的微动也，土结流之中也，相思则乱。基督强也，上活水在火上，记者关注医师还的有红是初九，一支轮，卢其美，卢桥上活，一支轮，二无桥也，六字送夫机会，目标七日月，上活七日。一定多也九三，高中发归方，三年克制，小人不用，上活三年克制，财也六四，所有一如将日界，上活将日界有所疑也九五，双人不由不如西人之欲者，是小记号。上活当人不由不如西人之时也，是小记号的带来也。上了如其手的，上活如其手的何可救也？故修之以乾坤四言，有天地，然後萬物生焉，應天地之間者，以萬物。故修之以敦，敦者營也，敦者物之始生也，物生必亡，故修之以亡。亡者亡也，物之治也，物治不可不用也。故修之以思，思者飲食之道也，飲食必有常，故修之以常，常必有將起。故修之以思，思者將也，將必有所避。故修之以避，避者避也，避必有所託。故修之以小託，不託然後有禮。故修之以禮，禮而泰，然後安。故修之以泰，泰者通也。物不可以將通，故修之以否。物不可以將否，故修之以當人。有當人者，物必歸焉。故修之以大有。大者不可以盈，故修之以謙。有大而能謙必有，故修之以有，有必有隨，故修之以隨。以彼隨人者，必有事，故修之以故，故者事也。有事如何可大？故修之以仁，仁者大也。不大，然後可觀？故修之以慣，可慣如何有所合？故修之以四合，合者合也。物不可以過合而已。故修之以比，比者色也。比色然後興，色之義。故修之以達，達者達也。物不可以將之，達強上犯下。故修之以福，福則不亡矣。故修之以無忘，以無忘然後可脫。故修之以大脫，不脫然後可用。故修之以疑，疑者用也。不用則不可動。故修之以大國，物不可以將國。故修之以堪，堪者堪也，堪必有所利。故修之以利，利者利也。下篇有天地，然後有萬物；有萬物，然後有男女；有男女，然後有夫婦；有夫婦，然後有父子；有父子，然後有君臣；有君臣，然後有上下；有上下，然後禮義有所創。男女之道，不能無合感也。故修之以含，含者感也。相感則為夫婦，夫婦之道，不可以不久也。故修之以行，行者久也。物不可以久居其所，故修之以遁，遁者退也。物不可以將遁，故修之以大壯，壯不可以將壯，故修之以進，進者進也。進必有所傷，故修之以明夷，夷者傷也，傷有過者，必犯其家，故修治以家人，家道强必乖，故修治以家，家者乖也，乖必有难，故修治以简，简者难也。物不可以将难，故修治以害，害者冤也，冤必有所失，故修治以损，损而不已必益，故修治以益，益而不已必决，故修治以管，管者决也，决必有所恶，故修治以广，广者恶也。物相恶而何助？故修治以罪，罪者诛也。诛而伤者谓之生，故修治以生，生而不已必困，故修治以困。因何伤者必反下，故修治以请。正道不可不结，故修治以结，结无者。无欲顶，故修治以顶。主气者，乐欲中子，故修治以静，静者动也。物不可以将动，气之，故修治以静，静者止也。物不可以将止，故修治以潜，潜者静也。静必有所归，故修治以归乱，不其所归者必大，故修治以方，方者大也。强大者必失其故，故修治以鲁，鲁而无所用，故修治以顺，顺者日也，日而何也？故修治以地，地者一也，一而何散之？故修治以患，患者离也。物不可以将离，故修治以者，这而成之，故修治以中夫。有其成者以行之，故修治以小过。有过物者必齐，故修治以见齐。物不可将也，故修治以离齐相应。十卦断，乾宫坤爻，以乐思忧，临官之义，协武协求，稳健而不失其故，亡法而度，进气也，进智也，春欲成所之事也，大卓时也，无忘哉也，随诸而生不来也，险境而无态也，世确实也，必无失也，为贤而顺福也，随无过也，过节节也，八难也，福患也，进酒也，灵于多也，正通而困相无也，含束也，行久也，患离也，节子也，开关也，简难也，结过也，家人类也，披菜反之类也，大众则比，恩则退也，大有将也，双人亲也，热气过也，定出心也，小小哥哥呀，中虎信呀，康德国新官路呀，李尚义坎下呀，小铁杆呀，米不出呀，书不尽呀，相不亲呀，大哥点呀，李永正呀，记者定呀，二地男一强呀，规门女一种呀，占女鬼太难行呀，故旧呀，刘武公呀，怪骨呀，公骨油呀，君子道长，小人道小呀。金刚经。先来读《开经词》。无上甚深微妙法，一千万劫难遭遇。我今见闻得受持，愿解如来真实义。金刚菩萨婆罗蜜经。法会因由分第一，如是我闻，一时佛在舍卫国，居士及孤独园，与大比丘众千二百五十人俱，尔时世尊，彼时足以持钵，入舍卫大城乞食，有其城中次第乞语，凡是本处，凡是日，修一观，先教以次第二地。先现此请分第二，时长老须菩提在大众中，即将多起偏袒又经又切有地，合掌恭敬礼白佛言：希有世尊，如来善护念诸菩萨，善护着诸菩萨。世尊，善男子、善女人，发阿耨多罗三藐三菩提心，闻何应事？闻何降伏其心？不然，善哉善哉！须菩提，如你所说，如来善护念诸菩萨，善护着诸菩萨。你今谛听，当为你说。善男子、善女人，发阿耨多罗三藐三菩提心，应如是事，如是降伏其心。为前世尊，愿饶欲闻。大乘正宗分第三。佛者须菩提，须菩薩摩訶薩，應如是降伏其心。所有一切眾生之類，若卵生，若胎生，若色生，若化生，若有色，若無色，若有相，若無相，若非有相，若非無相。我皆明日無有涅槃而滅度時，如是滅度無量無數無邊眾生。是無眾生得滅度者，何以故？須菩提，若菩薩有我相、人相、眾生相、壽者相，則非菩薩。妙行無住分別事，就此須菩提菩薩不法，應無所住，行無布施。所謂不住色布施，不住色香味觸法布施。須菩提菩薩應如是布施，不住無相，何以故？若菩薩不住相布施，其福德不可思量。須菩提，有疑雲何？東方虛空可思量哈，佛也世尊。須菩提，南北北方四夷上下虛空可思量哈，佛也世尊。須菩提，菩薩如住相布施，福德德行如是不可思量。須菩提，菩薩但應如所告知。如理是千聞千惡。須菩提，有疑雲何？可以心想見如來哈，佛也世尊。不可以心想得見如來，何以故？如來所發心相，即非心相。不過須菩提，凡所有相，皆是虛妄。若見諸相非相，即見如來。正信是有分別了。須菩提，白佛言：世尊，何有眾生不聞如是言說章句，生是信哈？不過須菩提，莫作是說，如來滅後何我必說？有持戒修福者，有此章句，能生信心。以此為實，當知是人，不有一佛、二佛、三四五佛，二種善根，有無量千萬佛。所講諸善根，每一章句乃是一念生成信者。須菩提，如來悉知悉見，是諸眾生，得如是無量福德，何以故？是諸眾生無有我相、人相、眾生相、壽者相，無法相，亦無非法相。何以故？是眾生若生此相，則為著我人眾生壽者；若此法相，則著我人眾生壽者。何以故？若此非法相，則著我人眾生壽者。是故不應此法，不應此非法。以是義故，如來常說：汝等比丘，依我說法，如法如教，法相應下，何況非法？說分第七。須菩提有疑云何？如來得阿耨多羅三藐三菩提耶。如來有所說法者，須菩提言：如我解佛所說義，無有定法，名阿耨多羅三藐三菩提，亦無有定法。如來可說，何以故？如來所說法，皆不可思，不可說，非法非非法。所以者何？一切現象，皆以無為法，而有差別。依法出生分第八。須菩提有疑云何？若人滿三千大千世界七寶，以用布施，是人所得福德，名為多吼。須菩提言：善多世尊，何以故？是福德，即非福德性，是故如來說福德多。若有有人有諸經中，受持乃至四句偈等，為他人說，其福勝彼。何以故？須菩提一切諸佛及諸佛阿耨多羅三藐三菩提法，皆從此經出。須菩提，所謂佛法者，即非佛法。一相無相分第九。須菩提有疑云何？須陀洹名作是念，我對須陀洹講吼。須菩提言：佛也，世尊，何以故？須陀洹名為入道，而無所入，不入色聲香味觸法，是名須陀洹。須菩提有疑云何？須陀含名作是念，我對須陀含講吼。須菩提言：佛也，世尊，何以故？須陀含名一往來，二識無往來，是名須陀含。須菩提有疑云何？阿那含名作是念，我對阿那含講吼。須菩提言：佛也，世尊，何以故？阿那含名為不來，二識無不來，是故名阿那含。須菩提有疑云何？阿羅漢名作是念，我對阿羅漢道吼。須菩提言：佛也，世尊，何以故？是無有法名阿羅漢。世尊，用阿羅漢作是念，我得阿羅漢道，即為著我人眾生是者。世尊，佛說我得無盡三昧，人中最為第一，是第一利益阿羅漢。世尊，我不作是念，我是利益阿羅漢。世尊，我若不是念，我得阿羅漢道。世尊，這不說須菩提是鬧阿難那行者，彼須菩提是無所行，入名須菩提是鬧阿難那行。莊嚴淨土分第十。不過須菩提，有疑云何？如來色界之禅定佛所，有法有所得吼，佛也世尊。如来在禅定佛所，有法是无所得。须菩提，有疑云何？菩萨庄严佛土吼，佛也世尊。何以故？庄严佛土者，即非庄严，是名庄严。是故须菩提，诸菩萨摩诃萨应如是生清净心，不应住色生心，不应住声香味触法生心，应无所住而生其心。须菩提，譬如有人心如须弥山王，有疑云何？是心为大吼，须菩提言心大，世尊。何以故？佛说非心是名大心。无为福善分第一。须菩提，如恒河中所有沙数，如是沙等恒河，有疑云何？是诸恒河沙名为多吼。须菩提言甚多，世尊。但诸恒河尚多无数，何况其沙？须菩提，我今是言作汝。若有善男子、善女人，以七宝万余数恒河沙数，三千大千世界，以用布施，一学多学。须菩提言甚多，世尊。佛告须菩提：若善男子、善女人，于此经中，乃至受持四句偈顶，为他人说，离此福德，圣贤福德。观众圣教分第12，药师须菩提，随法世间，乃至四句偈顶，当知处处一切世间天人阿修罗，皆应供养，如佛他了，何况有人尽量修持佛像？须菩提，当知是人成就世上第一稀有之法，若是经典所在之处，即为有佛若尊重弟子。如法修持分第13。尔时须菩提答复言：世尊，光何名此经？我等云何奉持？佛告须菩提：是经名为金刚菩萨陀罗尼，此是名字，汝当奉持。所以者何？须菩提，佛说菩萨陀罗尼，即非菩萨陀罗尼，是名菩萨陀罗尼。须菩提，有疑云何？如来有所说法吼。须菩提答复言：世尊，如来无所说。须菩提，有疑云何？三千大千世界，所有离尘，是为多吼。须菩提言：甚多，世尊。须菩提，此离尘，如来说非离尘，是名离尘。如来说世界，非世界，是名世界。须菩提，有疑云何？推32相見如來吼，佛也世尊，不可以32相不見如來，可以講如來說32相，這是非相，是名32相。須菩提，若有善男子、善女人，欲行荷花等神明布施，若有有人有此經中，乃至受持四句偈等，為他人說，如何成道？理想一百分第14。彼時須菩提聞法是經，深解義處，提禮彼此，而得佛言：希有世尊，佛說如是甚深經典，我將悉來所得慧眼，離生不聞如是之經。世尊，若有有人不聞是經，信心清淨，一生實相，當知是人成就第一希有功德。世尊，是實相者，這是非相，是故如來說名實相。世尊，我今不聞如是經典，信解受持，不足為難。若當來世後五百世，只有眾生不聞是經，信解受持，是人得為第一希有。何以故？此人無我相，無人相，無眾生相，無壽者相。所以者何？我相這是非相，人相、眾生相、壽者相，這是非相。何以故？離一切諸相，即名諸佛。佛告須菩提：如是如是，若有有人不聞是經，不經不覺，不為，當知是人，心為希有。何以故？須菩提，如來說第一波羅蜜，這非第一波羅蜜，是名第一波羅蜜。須菩提，忍辱波羅蜜，如來說非忍辱波羅蜜，是名忍辱波羅蜜。何以故？須菩提，如我昔為歌利王，割截身體，我有彼時，無我相，無人相，無眾生相，無壽者相。何以故？我有往昔得得之解時，若有我相、人相、眾生相、壽者相，應生善行。須菩提，若念過去有五百世，作忍辱仙人，有汝所世，無我相，無人相，無眾生相，無壽者相，是故須菩提，菩薩應離一切相，發阿耨多羅三藐三菩提心，不應自色生心，不應自聲香味觸法生心，應生無所住心。若心有住，則為非住，是故佛說菩薩心，不應自色布施。須菩提，菩薩為利益一切眾生故，應如是布施。如來說一切諸相，這是非相；又說一切眾生，即非眾生。須菩提，如來是真語者，實語者，如語者，不狂語者，不異語者。須菩提，如來所得法，此法無實無虛。須菩提，若菩薩心不有法，日行布施，如人入暗，則無所見。若菩薩心不住法，日行布施，如人游目，日光明照，見種種色。須菩提，當來之世，若有善男子、善女人，能此經受持讀誦，則為如來以佛智慧，識彼是人，識見是人，皆得成就無量無邊功德。其中功德分第15。須菩提，若有善男子、善女人，初入分以恆河沙等身布施，中入分受以恆河沙等身布施，後入分欲以恆河沙等身布施，如是無量百千萬億劫以身布施。若有有人聞此經典，信心不逆，知福正彼，何況施捨受持讀誦，為人解說。須菩提，只要言之，是經有不可思議、不可稱量、無邊功德。如來為發大乘正說，為發最上乘正說。若有人能受持讀誦，況為人說，如來識彼是人，識見是人，皆得成就不可量、不可稱、無有邊、不可思議功德。如是人等，則為阿單如來阿耨多羅三藐三菩提。何以故？須菩提，若鬧小法者，若我見、人見、眾生見、壽者見，則有此經不能平受讀誦，為人解說。須菩提，在在處處，若有此經，一切四山天人阿修羅，所應供養，當彼處處，則為是塔，皆應恭敬，作禮為療，以諸華香離散之處。明鏡逆相還第十條。小出須菩提，若善男子、善女人，受持讀誦此經，若為人聽見，是人善世罪業，應對惡道，以今世人清淨故，善世罪業，則為消滅。當得阿耨多羅三藐三菩提。須菩提，我念過去無量阿僧祇劫，有人定前得得84000萬億那由他諸佛，悉皆供養成事，無空過者。若後有人有何發誓，能受持读诵此经，所得功德，有我所供养诸佛功德，得分不及一，得千万亿分，乃至算数譬如所不能及。须菩提，若善男子、善女人，有何跋涉，有受持读诵此经，所得功德，五乐具法者，若有人闻，心即狂乱，何而不信？须菩提，当知是经义不可思议，所报亦不可思议。若作是言，我當欲度無量眾生，則不名菩薩。何以故？須菩提，是無有法名為菩薩，是故佛說一切法無我無人無眾生無壽者。須菩提，若菩薩作是言，我當莊嚴佛土，是不名菩薩。何以故？如來說莊嚴佛土者，即非莊嚴，是名莊嚴。須菩提，若菩薩通達無我法者，如來說名真是菩薩。一切當觀分第18。須菩提，有意云何？如來有肉眼吼？如是世尊，如來有肉眼。須菩提，有意云何？如來有天眼吼？如是世尊，如來有天眼。須菩提，有意云何？如來有慧眼吼？如是世尊，如來有慧眼。須菩提，有意云何？如來有法眼吼？如是世尊，如來有法眼。須菩提，有意云何？如來有佛眼吼？如是世尊，如來有佛眼。須菩提，有意云何？如恒河中所有沙，佛說是沙吼？如是世尊，如來說是沙。須菩提，有意云何？如一恒河中所有沙，有如是沙等恒河，是諸恒河所有沙數佛世界。如是名為多吼，善多世尊。不過須菩提，你所國土中所有眾生，欲界眾生，如來悉知。何以故？如來說諸心皆為非心，是名為心。所以者何？須菩提，過去心不可得，現在心不可得，未來心不可得。法界通化分第19。須菩提，有意云何？若有人滿三千大千世界七寶，以用布施，是人以是因緣得福德吼。如是世尊，此人以是因緣得福善德。須菩提，若福德有時，如來不說得福德多，以福德無過，如來說得福德多。二相分第20。須菩提，有意云何？佛可以具足色身見吼？佛也世尊，如來不應以具足色身見。何以故？如來說具足色身，即非具足色身，是名具足色身。須菩提，有意云何？如來可以具足諸相見吼？佛也世尊，如來不應已具足諸上善，何以故？如來說諸相具足，即非具足，是名諸相具足。分說所說分第21。須菩提，你勿為如來作是念，我當有所說法，莫作是念，何以故？若人言如來有所說法，即為謗佛，不能解我所說故。須菩提，說法者無法可說，是名說法。汝時慧明須菩提，亦復言：世尊，所有眾生有未來世，聞法是法，生信心吼。復言須菩提，彼非眾生，非不眾生，何以故？須菩提，眾生眾生者，如來說非眾生，是名眾生。無法可得分第22。須菩提，亦復言：世尊，佛得阿耨多羅三藐三菩提，為無所得者。復言：如是如是，須菩提，若有阿耨多羅三藐三菩提，乃是無有邪法可得，是名阿耨多羅三藐三菩提。平心平善分第23。修士須菩提，是法平等，無有高下，是名阿耨多羅三藐三菩提。以無我無人無眾生無壽者，修一切善法，即是阿耨多羅三藐三菩提。須菩提，所言善法者，如來說即非善法，是名善法。福地無比分第24。須菩提，若三千大千世界中，所有諸須彌山王，如是正七所住，有人持用做事，若人以此菩薩毗羅密經，乃至四句其等，受持讀誦，為他人說，有田福德，一分不及一，1000萬億分，乃至萬部譬如所不能及。華無所化分第25。須菩提，無疑云何？你定勿為如來作是念，我當度眾生。須菩提，莫作是念，何以故？是無有眾生如來度者，若有眾生如來度者，如來則有我人眾生壽者。須菩提，如來說有我者，即非有我；二凡夫之人以為有我，須菩提，凡夫者如來說不非凡夫，是名凡夫。法身分相分第26。須菩提，有意云何？開32相觀如來吼。須菩提言：如是如是，以32相觀如來。佛言：須菩提，若以32相觀如來者，轉輪聖王即是如來。須菩提，若佛言：世尊，如我解佛所說義，不應以32相觀如來。彼時世尊離說之言。若以得見我，以人生見我，是人生邪道，不能見如來。無斷無滅分第27。須菩提，你若作是念，如來不以具足相故，得阿耨多羅三藐三菩提。須菩提，若作是念，如來不以具足相故，得阿耨多羅三藐三菩提。須菩提，你若作是念，發阿耨多羅三藐三菩提心者，說諸法斷滅。若作是念，何以故？發阿耨多羅三藐三菩提心者，有法不說斷滅相。不受不貪分第28。須菩提，若菩薩以滿恒河沙等世界七寶齊用布施，若有有人知一切法，無我必成有忍，此菩薩聖賢菩薩所得功德，何以故？須菩提，以諸菩薩不受福德故。須菩提，是佛言：世尊，云何菩薩不受福德？須菩提，菩薩所作福德，不應貪著，是故說不受福德。威儀成分第29。須菩提，若有人言，如來欲來欲去，欲坐欲我，是人不解我所說義，何以故？如來者，無所上來，亦無所去，故名如來。一下理想分第30。須菩提，子善女人，以三千大千世界翠为微尘，为云何？是微尘众名为多吼。须菩提言：甚多，世尊。何以故？若是微尘众是有者，佛说佛说是微尘众。所以者何？佛说微尘众，即非微尘众，是名微尘众。世尊，如来所说三千大千世界，即非世界，是名世界。何以故？若世界是有者，即是一合相。如来说一合相，即非一合相，是名一合相。须菩提，一合相者，即是不可说三凡夫之人贪著于事。彼见不生分第31。须菩提，若人言佛说我见、人见、众生见、寿者见，须菩提，为云何？是人解我所说义吼？佛也，世尊，是人不解如来所说义，何以故？世尊说我见、人见、众生见、寿者见，即非我见、人见、众生见、寿者见，是名我见、人见、众生见、寿者见。须菩提，发阿耨多罗三藐三菩提心者，有一切法应如是知，如是见，如是信解，不生法相。须菩提，所言法相，如来说即非法相，是名法相。应化非生分第32。须菩提，若有人以愿无量阿僧只世界七宝，持用布施；若有善男子、善女人，发菩提心者，持有此经，乃至四句其顶，受持读诵，为人演说，其福胜彼。云何为人演说？一处有相，如如不动。何以故？一切有为法，如梦幻泡影，如露亦如电，应作如是观。佛说是经已，长老须菩提及诸比丘、比丘尼、优婆塞、优婆夷，一切世间天人阿修罗等，闻佛所说，大大欢喜，信受奉行。发誓婆罗蜜多心经。观自在菩萨声称发誓婆罗蜜多时，照见五蕴皆空，无一切可爱。舍利子，色不异空，空不异色，色即是空，空即是色，受想行识，亦复如是。舍利子，是诸法空相，不生不灭，不垢不净，不增不减，是故空中无色，无受想行识，无眼耳鼻舌身意，无色声香味触法，無眼界，乃至無意識界，無無明，亦無無明盡，乃至無老死，亦無老死盡，無可得滅道，無智亦無得，以無所得故，菩提薩埵，以菩提波羅蜜多故。心無掛礙，無掛礙故，無有恐怖，遠離顛倒妄想，究竟涅槃。三世諸佛，以菩提波羅蜜多故，得阿耨多羅三藐三菩提。故知菩提波羅蜜多是大成就，是大明咒，是無上咒。是無頂頂咒，明除一切苦，真實不虛，故說菩提波羅蜜多咒。結說咒話，揭諦揭諦，波羅揭諦，波羅僧揭諦，菩提薩婆訶。繼續讀大悲咒。南無哈那他那陀那耶耶，南無阿彌耶，阿罗揭諦涅槃那耶，菩提薩埵波耶，摩訶薩埵波耶，摩訶迦羅尼迦耶，阿萨婆那華耶，娑他那贪下，南無釋迦力所，伊王阿彌耶，婆罗揭諦釋佛那靈多婆，南無那那金提，提利摩訶跋陀沙美，萨婆阿他多斯频，阿舍因，萨婆萨多，南無菩薩多，南無婆伽摩诃薩娑，堪比他阿阿婆如诃如伽地伽罗地伊诃利摩訶菩提薩埵，薩婆薩婆摩那摩那摩诃摩诃利多因，咕嚕咕嚕悉王，哆噜哆噜佛西阿地，摩訶佛西阿地，哆那哆那舍利尼，悉佛那耶，耶那耶那，摩摩梵摩那，莫底勒，伊诃伊诃，声那声那，阿那三佛那舍利，佛三佛三，佛那舍耶，呵噜呵噜摩那，呵噜呵噜诃利，沙那沙那，舍利舍利，娑噜娑噜，菩提耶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 ，尼地利耶，那那金提，地利舍利那，阿耶摩那，萨婆訶，悉多耶，萨婆訶，摩訶悉多耶，萨婆訶，悉多如耶，悉婆那耶，萨婆訶，那那金提，萨婆訶，摩那那那，萨婆訶，僧那僧，阿婆伽耶，萨婆訶，萨婆摩訶阿悉多耶，萨婆訶，迦天那阿悉多耶，萨婆訶，婆陀摩揭悉多耶，萨婆訶，那那金提婆伽那耶，萨婆訶，摩婆利胜天那耶，萨婆訶，南無哈那他那波那耶耶，南無阿里耶，陀罗切地涅槃那耶，萨婆诃，阿竭神多曼多那跋陀耶，萨婆诃。道德经。因为道德经的版本有真济种，所以咱以和尚讲的版本来读。关庙章第一，道可道，非常道；名可名，非常名。无名天地之始，有名万物之母。故常无欲以观之妙，常有欲以观之窍。此两者，同出之异名，同谓之玄。玄之又玄，众妙之门。关窍章第二，天下皆知美之为美，斯恶已；皆知善之为善，斯不善已。故有无相生，难以相成，长短相形，高下相倾，音声相和，根河相随。是以圣人处无为之事，行不言之教，万物各言而不实，生而不有，为而不恃，广行而不居，无以不居，是以不去。安民章第三，不尚贤，使民不争，不贵难得之下，使民不为道，不见可欲，使心不乱。是以圣人之治，知其心，失其学，弱其气，强其骨。相思民无知无欲，此无智者不敢为也。为无为，则无不治。不应将第四，高强的阳气，却不言，演下是万物之宗，坐之类，解之分，和之光，同之平，三下是六存，我不知谁之主，兄弟之间，手中将第五。天地不仁，以万物为刍狗；圣人不仁，以百姓为刍狗。天地之间，自有托约好，始而不缺，终而愈出，多言无穷，不无修终。生章第六，國神不死，是為天變，天變之文是為天地心。連連欲存，用之不勤。無事章第七，天長地久，天地所以能長聽久者，以其不得生，故能長生。是以聖人予其心而新鮮，悅其心而心存，非以其無事也，故能成其事。濁水章第八，上善若水，水善利萬物而不爭。此眾人之所惡，故居有道。居善地，心善焉，語善仁，言善信，行善知，思善能，動善時，無與不爭，故無尤。徐英章第九，其理應之，不如其已；退而為是，不可相報。音樂滿堂，莫之能少；富貴而驕，斯文之驕。功成名隨身退，天之道。文德章第十，載應撇頭一，名無離號。官之對流，名應離號。極度賢難，名無私號。愛民治國，名無為號。天文開拓，名為初號。明德四達，名無低號。生之卓志，生而不有，為而不恃，長而不宰，是謂賢德。徐中章第11，30學中一國，當之無有古之用。平之以為器，當之無有器之用。托何有以為色，當之無有色之用。故有志以為義，無志以為用。為學章第12，我舌名人莫亡，我音名人美容，我味名人透爽。地平天裂，名人心發狂。難得之下，名人行行。是以聖人為好不為惡，故棄彼處處。平樂章第13，平樂欲經，歸大梵欲心。何謂平樂欲經？平為上，樂為下。實之欲經，實之欲經，是為平樂欲經。何謂歸大梵欲心？我所以有大梵者，為我有心。今我無心，我有何患？故歸以心為天下者，可以治天下；愛以心為天下者，可以託天下。第四章第14，視之不見，名曰夷；聽之不聞，名曰希；託之不得，名曰慈。此三者不可比肩，故分而为一。其上不矫，其下不昧，声声系不可名，复归有无物，是谓无状之状，无相之相，是谓仿佛。名是不见之首，水是不见之河，习古之道，以无今之有。明知古死，是谓地基。不应将地神我，故是善为师者，微妙显通，心不可设，狐疑不可设，故强为之用。有系欲当十川，有系欲为士人，言系之欲切，凡系欲兵之将色，敦系之欲破，抗系之欲国，昏系之欲国，说明作以止，精是其清，说明安以久，当是其生。所处得者，不欲盈，狐疑不盈，故能地不生成。复名章第十条，智虚切，守静肃，万物并作，我以观之学。佛不云云，国归其根，归根曰静，静曰复明，复明曰常，非常曰明，不非常，忘不乡。非常阳，阳乃光，光乃旺，旺乃天，天乃道，道乃久，物生不败。第一章第十七，太上不知有之，其处亲之有之，其处为之，其处无之，故信不足言，犹不信。犹系之贵言，讲情思随，德性皆为我自然。四有章第十八，大德会有仁义，智慧课有大义，六亲不和有孝慈，国家混乱有忠诚。朴素章第十九，决胜气质，民利必备；决仁气义，民福孝慈；决他气义，道德无有。此三者，以为文不足，故名有所属。数见头破，小事官约。十五章第二十，绝学不忧，以是无恶，相去几何？身之无恶，相去何了？人之所为，不可不为。康熙之利永在，将人之虚，如享泰乐，如冰春白。我道必体之利雕，如婴儿之利孩。生生系若无所归，将皆有無，而我獨欲為。我無人之心也在，君分下，眾人昭昭，我獨欲昏；眾人察察，我獨悶悶。佛下知若海，飄下若無所指。眾人皆有意，我獨怨請彼。我獨因有人，而貴是寶。章德章第21，孔德之揚，以道是常，道是為物，以風以佛。佛下放下其中有象，放下佛下其中有物，了下明下其中有精，其中甚真，其中有性。自古及今，其名不去，以益丈夫。我何以知丈夫之言哉？以此。頭一章第22，曲則全，往則直，我則行，地則生，孝則直，道則行。是以聖人頭一為天下師，不自見故明，不自是故彰，不自發故有光，不自謙故長。夫以不爭，故天下莫能與之爭。故是所謂曲則全者，氣虛言在，成全而歸之。莊道章第23，虛言自然，飄風不終朝，自雨不終日。所謂主者天地，天地尚不能久，而況有人乎？故將之有道者，道者當有道，德者當有德，失者當有失。當有道者，道亦樂得之；當有德者，德亦樂得之；當有失者，失亦樂得之。信不足言，有不信言。不處不處章第24，舉者不立，誇者不行，自見者不明，自是者不彰，自發者無功，自謙者不長。其有道也，大有失做行，不識惡字。故有道者不處，分成章第25，有不分成，先變地生，執下了下，獨立而不改，修行而不怠，可以為天下母。我不知其名，而是曰道，將謂之名曰大，大曰細，細曰遠，遠曰反。故道大，天大，地大，王亦大，其中有四大，是王有其一言。人發地，地發天，天發道，道發自然。自變章第26，將為天經，將為客君。是以君子常之行，不離自重。唯有言官，遠處超然，奈何萬乘之主，而以身輕天下。輕則失神，錯則失君。是明章第27，善行無缺席，善言無瑕德，善計不用雕刻，善悲無關鍵而不可開，善結無成約而不可改。是以聖人上善救人，故無棄人。上善救物，故無棄物，是為實名。故善人者，不善人之師；不善人者，善人之助；不貴之師，不愛之師。隨地大迷，是為要妙。上德章第28，知其雄，守其雌，為天下下，為天下下。上德不離，復歸有盈耳。知其德，守其血，為天下學，為天下學。上德不鐵，復歸有無極。知其榮，守其弱，為天下國，為天下國。上德乃著，復歸有朴。朴善則為器，聖人用之則為官長。故大地不割。自然章第29，常欲主天下而為之，我見之不得已。天下神器，不可為也。為者敗之，失者失之。故物或形或隨，或虛或吹，或強或銳，或在或虛。是以聖人棄身、棄車、棄泰。不道章第30，以道所認主者，不以兵強天下，其事可還。此之所處，成德成焉。大兵之禍，必有相連。故先者過而已，不敢以取強，過而不輕，過而不發，過而不驕，過而不得已，是過而不強。不從正腦，是為得道，得道所以。貴祖章第37，夫大兵者，不祥之器，不適惡之，故有道者不處。君子居則貴左，用兵則貴右。兵者不祥之器，非君子之器，不得已而用之，恬淡為上。成而不美，而美之者，是樂殺人。夫樂殺人者，不可得志於天下。得失相左，相思相右。天將軍處左，上將軍處右，言以喪禮處之。殺人將刀，以悲哀克之。見性則以喪禮處之。地支章第32，道常無名，朴雖小，天下不敢行。何王若明守，萬物將自賓。天地相合，以共甘露。人莫治，名利自根。死地有名，名亦既有，福亦將非子。非子所以不大，彼道之在天下，又傳國之有江海。經濟章第33，知人者智，自知者明，聖人者有力，自信者強。知足者富，強行者有志，不失其所者久。樹立不亡者壽。成大章第34，大道繁華，其可保佑，萬物之治，以生而不俗。講誠不明有，愛養萬物而不為主。上無欲，可能有小，萬物歸之，而不為主；可能有大，是以聖人將不為大，故能成其大。大象章第35，即大象天下往，往而不害，安定泰。若與面，過克子，道之出可擔負之無味，思之不足見，聽之不足聞，想之不可議。美名章第36，常欲克之，必故長之；常欲足之，必故強之；常欲廢之，必故興之；常欲奪之，必故有之。是謂美名，柔勝剛，弱勝強。夫不可脫有焉，國之利器，不可以示人。無為章第37，道常無為，而無不為。何王欲明首，萬物將自化，華而欲作，我將盡是以無名之朴，無名之朴，欲將不欲，不欲以靜，天下將自清。楚河章第38，上德不德，是以有德；下德不失德，是以無德。上德無為而無以為，下德為之而有以為。上仁為之而無以為，上義為之而有以為。上禮為之而莫之用，則兩弊而明之。故失道而後德，失德而後仁，失仁而後義，失義而後禮。夫禮者，忠信之寶，亂之首也；貞色者，道之華，日無之始也。是以大丈夫處其禍，不顧其暴；處其失，不顧其華。故去彼處處，第一章第39。失之第一者，天第一以清，地第一以靈，神第一以靈，國第一以榮，萬物第一以生，何王第一以為天下精。其第一也，天無以清，將強烈；地無以靈，將強發；神無以靈，將強壓；國無以榮，將強極；萬物無以生，將強滅；何王無以精，而貴高將強國。故貴以賤為本，高以下為師。是以何王自稱高官不高，此其以賤為本的非何？故彼所有無有，不欲樂樂如藥，樂樂如燒。反復章第40，反者道之動，弱者道之用。天下萬物生有有，有生有無。文道章第47，上師聞道，勤而行之；中師聞道，略存略無；下師聞道，大巧之。不巧不足以為道。故見言有志，明道略慢，進道略退，醫道略微，上德略高，大德略足，空德略不足，見德略偷，失德略怒，大方無我，大器晚成，大隱其身，大暢無形，道隱無名，夫以道善大成成。長河章第42，道成一，一成二，二成三，三成萬物，萬物負陰而頭陽，相去以為和。人之所惡，其高官不高，而王公以為稱。故物欲損之而益，欲益之而損。人之所教，我欲教之，將强者不得之死，我尚以为教父。德经。第六章第43。天下之至柔，比平天下之至坚。无有入于无间。我是以知无为之有用，不言之道，无为之道，天下之极致。第四章第44，民有心属心，心有何属道，物有亡属病，是故心爱必在会，道长必何亡。知足不弱，知止不殆，可以长久。先前章第45，大成若缺，其用不备；大盈若冲，其用不强；大智若阔，大卡若绝，大辩若律。特性寒，精性热，清净为天下圣。知足章第46，天下有道，足走马以奋；天下无道，良马生有高。做莫大有可欲，好莫大有不知足，骄莫大有欲得。五知足知足，常足矣。天道章第47，不得下，治天下；不归右，见天道。知错弥远，知彼弥深。是以聖人不行而知，不現而明，不為而成。入損章第48，為學日益，為道日損。損之又損，以至於無為。無為而無不為。故處天下者，常以無事；得之有事，不足以處天下。德善章第49，聖人無上心，以德性之心為心。善者我先之，不善者我亦先之。德善焉，善者我善之，不善者我亦善之。德善焉。聖人之在天下，不出言，為天下分之心。德性皆具其面目，聖人皆孩子。成書章第50，出生入死，生之徒日有三，死之徒日有三。人之生，當知死地者，亦是有三。夫何故？以其生生之禍，蓋聞善惡生者，欲行不務事好，日損不避詐兵，事無所投其詐，苦無所好其了，兵無所用其民。夫何故？以其無事地。孫貴章第51，得生之得脫之，不行之世成之，是以萬物莫不尊道而貴別，道之尊德之貴，故莫之名而相不言。故得生之得脫之，長之弱之，成之息之，養之合之。生而不有，為而不恃，養而不散，是謂玄德。修無章第52，天下有死，以為天下母；既得其母，以知其子；既知其子，復守其母，物身不殆。色其地，世其文，終身不勤；開其地，世其事，終身不敬。見者越明，守柔越強，用之光，復歸之明，無為生用，是謂實常。大道章第53，事我待人有知，行有大道，以此是為大道善疑，利民好敬，表善德，言善無，通善虛，學文采，拜二劍，厭飲食，好財有餘，是謂道誇，非道也在。善見章第54，善見者不拔，善拋者不脫，子孫世事不絕，守之有心，其定乃生；守之有加，其德乃無；守之有鄉，其德其德乃方，守之有天下，其德乃普。五以身觀身，以家觀家，以鄉觀鄉，以國觀國，以天下觀天下。我何以知天下之連哉？以此。含德章第55，含德之後，必有七子。獨強不息，領袖不顧，養鳥不拋。骨弱僅柔而惡國，未知父母之合而順作，生之治也。長日何而不下？何是治也？知和曰祥，知祥曰平，一生曰祥，心思气曰常。不動正腦，是謂不道，不道果矣。貴章第56，知者不言，言者不知，識之達，隨之文，錯之類，載之分，和之光，同之平，是謂賢同。五不可得而親，亦不可得而疏，不可得而利，亦不可得而害，不可得而貴，亦不可得而賤。故謂天下貴。治國章第57，以政治國，以己用兵，以無事處天下。我何以知之廉哉？以此。天下多是非，一民而平，人多而去，國家自分；人多之塔，其物自起，發兵自重，道德道有。故聖人云：我無為而民自化，我無事而民自富，我好靜而民自靜，我無欲而民自樸，我無情而民自清。德政章第58，其政文文，其民順順，其政察察，其民闊闊。何係福所倚？福係何所福？屬彼之極，其無正體。正福為慈，善福為夭。人之禮也，其日故久遠。是以聖人風而不雜，廉而不過，失而不失，光而不耀。養生章第59，治人事天，莫若色，夫以色是謂保福，保福謂之常則色，常則色則無不克，無不克則莫比之極，莫比之極，可以憂國，憂國之寶，可以長久，是謂清謹護地，養生修士之道。以大國章第60，是大國欲偏小善，以道行天下，其鬼不神；非其鬼不神，其神不相明；非其神不相明，聖人亦不相明。夫以兩不相傷，故則交歸焉。為下章第61，大國者下流，天下之交，天下之交，民相以情聖母。以情為下，故大國以下小國，則處小國；小國以下大國，則處大國。故曰下以處，則下而處。大國不過欲兼卻情，小國不過欲入夫人。兩者各得其所欲，故大者而為下。道惡章第67，道者萬物之惡，善人之寶，不善人之所寶。禮言可以齊，尊行可以加人。人之不善，何其之有？故立天子，立三公，雖有強迫以先駟馬，不如就近取道。古之所以貴取道者，何不日久以得，有罪之免也？故為天下貴。無難章第63，為無為，事無事，味無味，大小道小，報怨以得。多難有其遠，為大有其細。天下難事，必作有遠；天下大事，必作有細。是以聖人常不為其大，故能成其大。夫勤樂必寡信，多怨必多難。是以聖人猶難至，故將無難。虎物章第64，居安毋遲，居未兆毋勞，居退毋嘆，居微毋散。為之有未有，比之有未亂。合孝之國，生有何物？糾纏之台，豈有累土？千里之行，始有足下。為者大志，執者失志。是以聖人無為，故無敗；無執，故無失。人之將事，常期有成的代誌，善終如始，則無敗事。是以聖人欲不欲，不貴賤得志吼，學不學，復眾人之所過，以輔萬物之自然，而不敢為。天德章第65，古之善有道者，非以明民，將以愚之。民之難治，以之道治。故以之治國，國之治；以之治國，國之福。知主兩者，亦開釋。上之開釋是為賢德，賢德淺遠遠遠，有物反之，然後乃至大順。江海章第66，江海所以名為北國王者，以其善下治，故名為北國王。是以聖人欲上民，必以言下治；欲善民，必以心和治。是以聖人處上而民不爭，處前而民復害。是以天下樂水而不淹，以其不爭，故天下樂民有之稱。三寶章第67，天下皆為我道大，事不肖；夫以大，故事不肖。六朝九五，其地也符。我有三宝，持日宝智，一月慈，二月谦，三月不敢为天下先。夫慈故能勇，谦故能抗，不敢为天下先，故能成其长。今写之慈请勇，写之谦请抗，写之和请先富裕。夫慈以善则胜，以守则固。天将救治，以慈为治，不争中第63。善为师者不武，善辩者不怒，善正直者不语，善用人者为之下。是为不争之德，是为用人之力，是为配天古之德。用兵章第69，用兵有言，我不敢为主而为客，不敢进寸而退却，是为行无为，量无备，能无德，德无兵，何莫大有勤德？勤德则其丧我宝，故抗兵上加爱者成义，怀玉章第70。我言是毋知，心毋行，天下莫能知，莫能行。言有宗，事有君，夫疑无知，是以不我知。知我者希，得我贵矣。是以圣人披甲怀玉，不平章第71。比不比上，不比比平，夫以平平，是以不平。圣人不平，以其平平。畏为章第72。民不畏威，则大威至。无德之所居，无言之所生。夫疑不言，是以不言。是以圣人自卑不自贱，自爱不自贵。故去彼处处，天网章第73。勇有感则杀，勇有不感则发。处两者，则利则害，天下所恶。属彼之国，是以圣人悠然治。天之道，不争而善事，不言而自应，不调而自然，善言而善无。天网恢恢，疏而不失。司法章第74。民常不畏死，奈何以死驱之？若使人常畏死，而为己者，我必极力杀之。属三，常有事杀者杀，夫大事杀者，是为大大强盗。夫大大强盗者，其有不伤其手矣。贵成章第75。民之知，以其上实惠之道，是以知；民之难知，以其上智修为，是以难知；民之轻视，以其修身之后，是以轻视。夫以无以生为者，是贤有贵生。刘作章第76。人之生也柔弱，其死也坚强。万物和睦之生也柔脆，其死也高高。故坚强者死之徒，柔弱者兵之道，是以兵强則不勝，木強則強。堅強居下，柔弱居上。天道章第77，天之道，其猶重中乎？左者抑之，下者固之，有無者順之，不足者有之。天之道，順有無而所不足；人之道，則不然。損不足以防有無。說明以有無防天下，以有道者，是以聖人為而不恃，講行而不處，不欲見賢。水德章第73，天下柔弱，莫過乎水；日光堅強者，莫之能勝。其無以為之。國有聖公，欲聖強，天下莫不知，天下莫能行。國聖人云：修國之道，是為社稷主；修國不祥，是為天下王。正言若反，左契章第79，可大願，必有有願。安可以為善？是以聖人之道客，而不擇有人。故有德殊客，無德殊客。天道無親，常有聖人，不是將第80。小國寡民，所有雜色之氣而不用；使民重死而不遠死。雖有招具，無所成治；雖有甲兵，無所定治。使民福必成而用之。感之實，理之學，安之居，樂之俗，民國相望。家天之音相聞，民之老死不相往來。不積章第81，信言不立，理言不信，先者不變，先者不善，知者不破，破者不知，聖人不覺，既以為人，既如勇；既以無人，既如道。天之道，利而不害；聖人之道，為而不爭。現在繼續讀《太上清淨經》。某君話：大道無形，成一天地；大道無形，運行一卦；大道無形，養養萬物。我不知其名，用名曰道。夫道者，有清有濁，有動有靜，天清地濁，天動地靜，男清女濁，男動女靜，上頓流活，二生萬物。清者足之源，動者生之基，人靈相清淨，天地色皆歸。夫人心好清，二心了智；人心好靜，二欲顯示。相靈天之欲，二心自靜；心之心，二心自清。自然欲欲不生，三毒消滅。所以不能者，為心而精，欲而淺也。明淺之者，内觀其心，心無其心；外觀其形，形無其形；遠觀其物，物無其物。三者既無，彼見有空。觀空亦空，空無所空，所空既無，無無亦無，無無既無，淡然相即，即無所執，欲起能生，欲起不生，即是真正。真常應物，真常必性，相應相生，常清淨義，如此清淨，漸入真道，既入真道，名為得道。隨名得道，是無所得；為化眾生，名為得道。明悟之者，可傳信道。羅君話：上師無生，下師好生，上得不得，下得即得，一得之者，不名道得。眾生所以不得正道者，唯有妄心。只有妄心，即經其神；既經其神，即著萬物；既著萬物，即生貪著；既生貪著，即是煩惱。煩惱妄想，憂苦生心，選擇目標，流浪生死，相沉苦海，應是真道。真常之道，無者自得；不悟道者，常清淨義。好，真的大家熬早吼，好好好。哦，來來來，咱哦，咱咧是大人吼，90外歲啊，80外歲啊，誠心誠意咧讀經，增加智慧。哦，啊，咱揣準備一下，啊，欲讀經吼，先愛來手雙手合做伙，啊，欲開經旗吼。啊，咱咧雙手先合做伙，欲來念佛號啊，啊。後來，南無本師釋迦牟尼佛。南無本師釋迦牟尼佛。南無本師釋迦牟尼佛。開經旗，無上甚深微妙法，百千萬劫難遭遇。我今見聞得受持，願解如來真實義。吼，啊，因為吼，欲學這話毋捌字的吼，啊，欲學都無簡單的，啊，攏聽伊音爾，啊，咱就念較慢的按呢啦哈，吼，啊，閣各位青年大家好，來現來彼字較大字彼爿，啊，遮遮啊字，吼，法法界波羅蜜多心經啊！好，來各位青年大家好，這馬就欲來讀法界波羅蜜多心經。觀自在菩薩行深法界波羅蜜多時，照遍五蘊皆空，度一切苦厄。舍利子，色不異空，空不異色，色即是空，空即是色。受想行識，亦復如是。舍利子，是諸法空相，不生不滅，不垢不淨，不增不減。是故空中無色，無受想行識，無眼耳鼻舌身意，無色聲香味觸法，無眼界，乃至無意識界，無無明，亦無無明盡，乃至無老死，亦無老死盡，無苦集滅道，無智亦無得，以無所得故，菩提薩埵，依法界波羅蜜多故，心無掛礙，無掛礙故，無有恐怖，遠離顛倒妄想，究竟涅槃，三世諸佛，依法界波羅蜜多故，得阿耨多羅三藐三菩提。故知法界波羅蜜多是大神咒，是大明咒，是無上咒，是無頂頂咒，能除一切苦，真實不虛。故說法界波羅蜜多咒，即說咒曰：揭諦揭諦，波羅揭諦，波羅僧揭諦，菩提薩婆訶。好，咱家己較過來念的念好少啊。揭諦揭諦，波羅揭諦，波羅僧揭諦，菩提薩婆訶吼，用台語念的哦啊。哦，欲睏前的較過來念的，較袂閣袂做夢。好，各位青年大家好，這馬就來，哦，哦哦哦，有愛上讀經班這本啊，好，來來來來來，哦，有個孔子講的上這本啊，孔子講的上，好，好，啊，了了了了，準備一下。哦，咱若會忝，咱就愛歇一下啊。哦，啊，若會醉飽就愛食茶啊。啊，咱念較慢的按呢。好，各位前賢大家好，吼，咱這馬就欲來念彌勒救苦真經，佛說彌勒救苦經，彌勒下誓不為天，鳥寶西落靈山地，蓮花印證可三乘，樂在中原三聖地，大淨四川王婆心，天親修緣掛聖號，等海時節點神燈，雲雷震開無基礎，天下神鬼不安寧，親在人天中華廟，九莲圣教归上身，莲花老庙随玉线，修缘显化在高东，南北两极连庄寺，浑圆古迹在中央，老庙降下通天桥，呼应山前对合同，平儿要想归家去，持念东来弥勒经，用心持念佛来救，倒倒金莲去超生，积得西来白羊子，香儿点体化成金，每日至心常持念，三灾八难不爱亲，要想成佛勤礼拜，常持聪明智慧心，又听邪人胡说话，啰嗦意骂念无声，老庙降下真天咒，用心持念有神通，满天星斗倒下世，五方列仙下天宫，各方神凤来对号，报事灵童查得清，三官大帝慈悲助，正做天子救众生，救苦天尊来救世，钦点文部觉地神，八戒金刚来护法，四位菩萨救众生。金领36元将，500灵官紧随跟，辅助弥勒成大道，保佑乡儿得安宁。北方真武为将帅，青莲方法显神通，拆去坐骑掠日月，头顶神罗七宝星，威震北方为岁首，肃清诸恶挂甲兵，搭救猿人乡儿女，火光落地化为尘，四海灵王来助道，国家相会去定空，十方天兵护佛教，保佑弥勒去成功，弘扬了道归家去，转到三阳弥勒尊，无妨铁力叫下生，修福南岩归正宗，往来坐下真言咒，传下东来大藏经。平儿插女常持念，邪神不敢来近身。持念一遍神通大，持念两遍得超生，持念三遍神鬼怕，罔两邪魔化为尘，修持劫内顺路径，念起真言归佛名。南无天元太保阿弥陀佛，十叩首。当念佛号上盖好。礼佛一拜，罪灭形而沙数吼，袂觉得济。啊，念佛一声，福增无量吼，增加足济福报，按呢。好，各位前贤大家好。这马就欲来读《别孝经》，天地忠孝孝当先，一国孝义全家安，孝顺人生孝顺子，孝顺子弟必明贤，孝是人道第一步，孝子社稷则为先，自古忠臣道孝子，君选贤臣以孝廉，尽心竭力孝父母，孝道不独感谢情，孝道贵在心中孝，孝亲亲戚莫讳言，少护人间不失孝，回心复孝天理还，诸事不顺因不孝，怎知孝能感动天？孝道贵顺无他妙，孝顺不分女中男，福乐皆由孝字起，天上孝子另眼观，人人都可孝父母，孝敬父母如敬天，孝子口内有孝语，孝父面上带孝颜。公婆上边能尽孝，又落孝来又落贤，女一淑明成学校，三从四德孝在前，孝在乡党人亲近，孝在家中大孝欢，孝子逢人就劝孝，孝化风俗人品端，生前孝子诚价贵，死后孝子万古传，处世唯有孝力大，孝能感动地合天，孝经孝文百孝劝，孝父孝母孝祖先，父母生子原为孝，能孝就是好儿人，为人能把父母孝，下辈孝子照样还，当上父母不知孝，不孝受强莫怨天。孝子明达太和尚，日后出地自然安。亲在应孝不知孝，亲事知孝就悔难。孝在心，孝不在貌，孝贵实行不在言，孝子齐家全家乐，孝子治国万民安。五谷丰登皆因孝，一孝即是太平年。人孝不在贫和富，善体亲心是孝男，兄弟和睦即为孝，忍让两字把孝传，孝将难处见真孝，孝容满面生亲颜，父母相传正义孝，孝事捐赶亲影单，趕緊孝來光陰快，親有五孝壽又堅，生前為孝，方為孝，死後盡孝多枉然。孝順還家孝是寶，孝是溫和孝味甘，楊過貴女相知孝，烏鴉反駁孝清顏，為人若是不知孝，不如禽獸實可憐。德行萬善孝為首，當知孝義是根源。念佛行善也是孝，孝中佛力超九天。大哉孝福，大哉孝，孝義無窮，孝無邊。此篇句句不離孝，離孝人倫顛倒顛，念得十遍千個孝，念得百遍萬孝全，千遍萬遍常常念，消災免難必孝天。好，好，天氣較冷哈，若會寒的，愛準備衫，綴加領掛衫來哈。好，各位善緣大家好，吼，哦，這馬就欲來讀道之宗旨，頂天地，禮神明，愛國重視，敦品崇禮。孝父母，重師尊，信朋友，和鄉鄰，解惡向善，光明五倫八德，遣發五教聖人之惡旨，恪遵四維公常之古禮，洗心滌慮，照價修真。恢復本性之自然，開發良知良能之至善，去立立人，去達達人，滿世界為清平，化人心為良善，去世界為大道。禮運大當天。大道之行也，天下為公，選賢與能，講信修睦，個人不獨親其親，不獨子其子，慈怒有所長，壯有所用，幼有所長，權貫剝奪廢疾者，皆有所養，男有分，女有歸，惡於其地啊，不必藏於己，力惡其不出於心也，不必為己，是故無必而不興，道切亂積而不作。故為何而不避？是謂大同。好，各位善賢大家好。這馬就欲來讀《太上清淨經》，老君話大道無形，成育天地，大道無情，運行人願，大道無名，中養萬物，我不知其名，中名曰道，無道者，有情有道，有動有靜，天清地動，天動地靜，男清女動，男動女靜，根本流滿，以生萬物，清者毒之源，動者靜之基，人靈相清淨，天地色界歸，夫人心好清，以心了之，人心好靜，以欲天之，將靈天其欲，以心自靜，靜其心，以心自清，自然六欲不生，三毒消滅，所以不能食，為心而行，欲為天也。靈天之者，未觀其心，心無其心；未觀其形，形無其形；觀觀其物，物無其物。三者既無，唯見於空，觀空亦空，空無所空，所空既無，無無亦無，無無既無，淡然相即，欲即是真正，真常應物，真常得性，常應常淨，常清淨義，如此清淨，漸入真道，既入真道，名為得道。雖名得道，實無所得，為化眾生，名為得道。靈悟之者，可傳聖道。老君話：上師無精，下師好精，上得不得，下得即得，執著之者，不明道德。眾生所以不得真道者，唯有妄心，既有妄心，即境其神，既境其神，即著萬物，既著萬物，即生貪求，既生貪求，即是煩惱，煩惱妄想，憂苦身心，便做毒藥，流浪生死，相沉苦海，永失真道，真常之道，悟者自得，得悟道者，常清淨義。好，真緣歇一下，歇一下。哦，咱食一个茶咧哈，歇一个喘咧，按呢吼。嗯。了了了，啊，对，对对对对，哦，对对，咱咧食一个茶咧，啊，然后淡淡按呢，病毒較袂走入去，按呢，咱若驚夹著，攏愛用鹽水漯喙，用鹽水漯喙，較袂著著彼，哦，彼啥物肺炎彼啦吼。好，各位真贤。大家好，這馬就欲來讀自主治家格言，黎明即起，灑掃庭廚，跳落月整潔，記分辨色，關鎖門戶，必親自檢點，一粥一飯。同事來處不義，貫事貫理，應念物力為堅，以迷悟而丟迷，無人堪缺而掘井，自奉必须俭约，宴客切勿流连，气躯直而洁，欢好胜金玉，饮食欲而精，繁琐如珍修，勿能欢恶，勿无良田，三姑六婆是阴道之媒，地理切标，非归邦之福，当福勿用准米，切切切记严宗，祖宗虽远，这事不可不行；子孙虽愚，经书不可不托。其身勿求俭朴，教子教幼义方，莫贪意外之财，莫饮过量之酒。以肩挑木役，武占班仪，建强苦亲邻，私家温室，刻薄成家。礼无求晓，伦常乖顺，日见消亡，兄弟相亲，私分多润感，长忧累月，而发俗辞言，应妇言，乖骨肉，岂是重夫重资财，薄父母。不成人子，嫁女得家婿，无所重聘，娶媳求淑女，勿嫁妇廉。见富贵而生俭用者，做可鄙；如贫穷而作娇态者，贱莫信。持家戒真相，相即将凶，处世界多言，言多必失，不是势力而能逼高官，无贪口福而自杀生擒，乖僻自私，悔悟必多，花花自甘，家道难成。压力恶小，久必受其累；屈志努成，吉则可相依。倾听发言，安知非人之亲属？当忍耐三思，因事相争，焉知非我之不是？自平心暗想。是非无念，受因莫无，凡事当留余地，得而不宜再往。人有喜庆，不可生妒嫉心；人有祸患，不可生喜恨心。善欲人见，不是真善；恶向人知，便是大恶。见色而起淫心，报在妻女，立愿而用暗箭，何言子孙？家门何顺？虽用孙不嫁，亦有遗患，不可早完，则囊括无余，自得至乐，学书自在圣贤。为官心存君国，守分安宁，顺时听天。为人欲处，处好谨言。诸辟罗书，诸子治家得言中。哦，哦，这摆过来三字经爱读诚久咧吼，对一个，我甲翕一个，无要紧。哦，翕一个较接翕的无要紧。好，各位前贤，大家好。啊，好。哦，這馬欲來讀《三字經》，人之初，性本善，性相近，習相遠，古不教，性乃遷，教之道，貴以專，釋名表，得民處，子不學，斷機杼，道燕山，有義方，教五子，名俱揚，養不教，父之過，教不嚴，師之道，子不學，非所宜，幼不學，樂何為？欲不獨，不成器，人不學，不知義。歸因子，風蕭時，親師友，習禮儀，長九齡，能文飾，孝於親，所當執，楊四歲，能讓梨，第一長，儀先知。修孝弟，處見聞，知母數，識母文，一二十，十二百，百二千，千二萬，三才者，天地人，三光者，日月星，三公者，君臣義，父子親，夫婦順，發春夏，發秋冬，處四時，運不窮，發南北，發西東，處四方，應雨中，發水火，木金土，處五行，分雨數，十干者，甲至癸，十二支，子之亥，發黃道，日所田，發赤道，當中權，赤道下，溫暖北，五中華，在東北，發江河，發快濟，處四篤，水之氣，發大華，雙行行，處五岳，山之名，發士農，發工商，處四民，國之良，發仁義，禮智信，處五常，不用問，地所生，有草木，處植物，遍錐略，有菖蒲，有鳥獸，處動物，靈飛祖，稻粱菽，麥黍稷，處六國，人所食，馬牛羊，皆遣使，處六畜，人所事，發喜怒，發哀哭，愛惡欲，七情區，稱七逢，入得別，處五色，目所食，酸苦甘，一心含，處五味，口所含，見焦香，一生嗅，處五嗅，鼻所嗅，飽土極，目色金，思有濁，乃八陰，發冰霜，發氣熱，處四生，儀雕刻，高精祖，父而身，身而子，子而孫，子子孫，至玄真，乃九族，人之倫，父子殷，夫婦長，兄則友，弟則兄，長幼慈，有以平，君则敬，仁则忠，出十义，人所同，当顺事，勿违背，斩诸摧，大小公，智书瞒，五福将，礼乐射，玉书数，古六艺，金不屈，为师学，人强尊，知识义，讲说文，有古文，大小篆，礼楚记，不可乱，六讲学，屈机环，陈乐选，灵智源，反奋亡，思讲究，常奋果，明故笃，为学者，必有初，小学长，知世事，论语者，20篇，君弟子，记善言，明主者，7篇子，讲道德，说仁义，作中庸，乃孔丘，中不偏，阳不抑，作大学，乃曾子，道修齐，治兵治，四书熟，孝经通，如六经，四科托，诗书易，礼春秋，学六经，东讲求，有连山，有归藏，有周易，三易详，有天魔，有训课，有世命，始之恶，五周公，作周礼，杜六官，尊治体，大小大，自礼记，说圣言，礼乐备，越国王，元雅上，何事师，东方英，史记王，春秋作，有褒贬，别善恶，三团者，有公羊，有左氏，有国梁，经济人，王拓子，绝机要，记其事，五子者，有孙阳，文中子，及奴宗，行子通，拓子史，可世系，李将死，自基隆，至皇帝，贺三皇，李长世，东有无，何二帝，张益顺，张清盛世，阿有武，张有通，周文武，青山湖，阿团子，阿天下，400载，千下社，东发下，国和乡，600载，至周王，至有武王，至道周，800载，做长久，周德道，王公队，兴干戈，上有岁，四春秋，上建国，五霸强，七雄出，平真师，四坚定，元二世，楚汉争，司祖兴，汉业建，至孝平，东孟传，公武兴，为东汉，400年，张仪变，魏蜀吴，秦汉鼎，何三国，七两晋，宋节继，辽陈时，为南朝，都金陵，国元魏，分东西，吴文州，以高节，大治隋，一土武，不再还，七统时，东高祖，起义师，都虽乱，统国基，20环，300载，鸟灭之，国乃解，杨东进，急汉州，清五代，该悠悠，严尚英，寿州县，18团，南北分，廖以金，台清地，袁月金，绝丧世，伊道讲，超前代，九十年，国作会，海祖英，国大明，何鸿武，杜金玲，大成祖，天燕京，16世，志忠真，宽严树，叶如林，李创出，新气魂，清世祖，郑景明，郑树峰，克大定，邱康阳，立天家，林安富，李泽宽，杜涵干，变乱起，施荣华，姚多比，唐光和，传统玉，传九地，袁清物，叶明兴，惠帝济，立宪法，建民国，古金史，全在珠，在地乱，地兴衰，事随凡，朴有处，此其一，汉书二，赵汉三，国志四，兼正经，三通鉴，读书者，可实录，通古今，玉亲木，孝而上，心而为，表仪师，释仪师，释中年，苏杭托，古圣贤，上天下，赵中令，托鲁伦，比记事，学车勤，喜波变，谢德感，比无师，请知免，刘彦良，水气鼓，比不教，自辛苦。如龙吟，如应说，家随贫，学不绝，如负心，如挂角，心随乐，又可读，所脑传27，四发奋，读书集，李记诺，游辉迪，聂小星，李李李祖师，玉良和，82，对大庭，回道士，李继成，张清义，聂小星，于立志，赢8岁，林英诗，第7岁，林富奇，毕英五，林清奇，聂友学，董孝之，蔡文基，林变琴，谢道文，林英林，李女子，请聪敏，聂男子，董子敬，董刘安，董7岁，李新堂，卓正如，李随佑，新医师，聂友学，免日地，有为者，德玉师，天守业，假书神，高不学，学为人，谭破师，方良日，人不学，不如物，由而学，壮而行，张志军，夏德民，杨明星，显父庙，江一杰，如意和，林为主，金满营，五教子，韦一经，勤有功，以無欲，皆自在，以勉力，三如經中。哦，好，辛辛苦苦讀了吼，啊，毋知有缀遮老老狗伊爱爱补的無？歹勢歹勢。哦，若像有一隻老狗伊愛補的。蘇魯傳就是彼个蘇東坡𪜶老爸啊，蘇東坡足出名。蘇魯傳27四發奮，讀書執筆記諾猶悔疲，年少成於祖師，玉龍河82，對大庭開道士，筆記成長青年少成於立志。哦，這講者足濟𠢕人啊，人彼年紀遐濟歲啊，嘛是閣足𠢕的。哦，好，好，來來，各位真緣，咱逐家雙手合做伙，啊，欲來讀回向文哦，哈，好，願以此功德，普及於一切我等與眾生，皆共成佛道，吼。啊，這擺欲閣回向咱各位真緣，逐家本人哦，啊，報家己的名，我叫做趙兆媽媽趙陳彩雲。今仔日咱是大人九十外歲啊，八十外歲啊，誠心誠意來讀經，哦啊，有一點點仔功德，也欲來回向咱的七世父母哦，報報答父母的恩啦吼。啊，咱辛辛苦苦心，誠心誠意讀經，有一點點仔功德，啊，欲回向予咱的七世的師長啦，咱的老師長官長輩按呢教育之恩啦吼，感恩啦。啊，咱辛辛苦苦，誠心誠意讀經有一點仔功德，啊，欲回向予咱的冤親債主哦哈，功德欲回向予冤親債主的哦哈，哦，兄弟啊，啊最重要，咱啊讀經有一點仔功德，欲回向咱家己本人哦哈，哦，咱真緣逐家本人攏有得功德啊，逐家攏得功德，逐家真緣攏有得功德啊，逐家真緣攏得功德哦哈，拜記哦哈。啊！逐家身體健康平安吼，攏會當來讀經，吼啊，功德回向，啊，逐家攏歡喜，叫做皆大歡喜，啊，按呢上蓋好吼，吼，按呢感恩感恩，好，啊，就食茶食茶咧，啊，會忝就共伊叫一下，啊，共伊聽攏聽聽咧，吼。早暗天氣較冷，愛家己注意咧，吼。吼，啊，若會寒咧，著衫著較濟來啦。啊，衫佇佗，啊，無借我的衫。哦哦哦，因為今仔日較較冷，你也注意啊。好好好，感恩啊，謝謝，對對。啊，若欲讀千字文的，等另外來再揣，咱來學千字文。哦，啊，人哦誠誠心咧學國語注音有法學咧。嗯。老師的疼愛，一直栽培予我，哦。來，佮善佛會通，哦，這攏是一代因緣，前前前世人來所帶來的因果的福報，對啊。求道了後，病是受，但是。會我拄著的代誌，咱有的求道了真好運，真順勢；有的求道了後，身體歹啦，哦，那個全毛病啦，啊，攏怨嘆講這道無好啦，哦，你敢知影？咱猶未來求道進前，咱的命攏佇地府，哦，比如說我，猶未來轉世做人，都是做鬼啊！佇地府裡做鬼，閻王就知影講我這个人，較緊予轉投胎轉世，愛予轉世。時間到啊，欲做查查埔的查某的，欲做好食做囝，啊尾歲壽有偌長？啊，你有帶偌濟福報來？哦，啊你，咱閣佛祖佛祖啥物名？閻王攏共恁好好啊！自咱我求道了後，咱跪佇彼佛祖面頭前，辦事人員就咧講，來報你的名予佛祖聽，咱就大大聲共報出來，人就講地府抽兵電榜掛號，哦，這个資訊，哦，咱拄著三期大開普度，咱的名無佇地府啊，有也有。咱啥號做三期大開普度？咱遮佇辦道，三官大帝遐嘛佇辦道，地府嘛佇辦道，叫做三期大開普度。咱來求道，人就發講你的名報大聲，報予佛祖知影。人就講地府頭頂電榜掛號，咱的名已經提佇三官大帝遐去啊。地府嘛較緊提這个，咱看是咱這个龍天表文，閣閣較燒掉是恢復，人𪜶提都是金的，攏派彼少年的十外歲仔个。彼來咧提這个龍龍天表文，一張提三官大帝遐，一張提地府閻王遐。啊，閻王遐辦事人員真無閒，大炮遐提出來，一直響，催催我無人，哦名佇遮，伊就用紙共你念呢，共你打呢。共你做記號，這个人的名已經佇三官大帝遐去啊，地府也有尊敬，過來，閻王都無咧共你管啊，哦，閻王管咱袂著，咱就是三官大帝啊，佇共恁管，也毋是按呢爾。地府遐个辦事人員真無閒，一直催。阮老爸、老母、阿公、阿嬤、阿祖、祖台，咱的祖先九元七祖有去轉世無？人去轉世無管伊啊，猶未轉世的人。這人攏佇佗？佇閻王遐。欸，你共找找出來，哦，遮結一蕊的白花，送去地藏王閣遐聽經，遐就看我哦。哦，咱猶未求到咱的真正，咱的祖先都是閻王遐佇管轄。咱若做了真好，有想；做了無，咱普通咱咱人好會做一个，歹會做一个，好有想，歹愛處罰。哦，所以咱攏佇遐也無管咯。咱的祖先，咱管伊做做啥？哦，就咱求道了，就送去地藏的閣遐。彼結一蕊的白花，去遐聽經，但是這是人人山人海人足濟，哦，有我有去看過，人山人海人，啊一張送去地那個三官大帝啊，咱的名送去三官大帝，三官大帝遐大埔。註冊，咱的名都是佇遐記啊。哦，第二句，那有讲想，啊，若無三寶一定愛會記哩，三寶若袂記哩，袂當過關，哦。啊，所以咱求道的好處佇遮，哦，今日我真身有看著，哦，三官大帝遐處理遐三關求口，遐真濟人佇遐咧悲想。我定定去，老師真慈悲，啊，毋過啊吼，我去骨，彼个是李天去骨啊逝，無看著到一個熟似的人，三觀求口的人足濟，一直共揣揣看，咱的道真嘛死真濟啊！我來帶佛堂，一个姓區區大主，伊身體真歹，伊我共接伊的所在，伊轉五六個月，伊就死去啊！啊死去，我嘛去共念香，嘛去共送，伊一定嘛會佮我講話，林堂主啊，李天見啊！哦，我嘛講，好，李天見，你較緊先轉，轉較好一个位，啊，不我若轉來有法睏，有法蹛，你愛較好啦，我怎樣好一个位予你啦？3年外，閣在我有一个前，一个兩個大姊，兩個姐夫。一个阿哥，攏有求道，啊修得攏真好哦。但是去李天滾啊逝，攏無看到這个人，無看著到一個熟似的人。我真愛看這个人，這个人佇在世是按怎修，按呢修轉有轉無？啊，對有過位無？咱也知影，但是攏無看著。我心肝都有佇了解，講老師這騙的。老師，伊講什麼事？老師，你騙人呢？你騙人？伊講，欸，為師怎麼騙你啊？我講，我足愛看。我的大姊，我的姐夫，我的親人五六个轉去啊！叫我去你老師，除非你帶我來李天，啊，行兩三擺啊，啊，攏無看著熟似的人，心肝起枵去，這敢真的還假的？老師講，統統在佇天倫裡，我講無，無看著。哦，伊卻講，攏佇遐，共你隔開，無愛予你看。我講老師，按呢足無好的呢。咱上愛上歡喜嘛，欲見著親人。哦，看伊按呢修，咱是按呢修，會有仝款無？啊，修會當轉無？咱是上愛嘛，是愛了解這个。伊講。恁遮佇遐來見面，話都講袂了，哪有時間予你講話啦？攏共你隔，你熟似攏共你隔開，無愛予你看。講按呢足無好的啦，對無？啊，所以這嘛上天的用意。有一工。老師講欲閣帶我去，我講莫啦，較看嘛遐遐舊部，較看嘛遐舊部，伊講不一樣啦，不一樣。我講阮一个大姊，伊的修法，伊足信心老師，足信心的。伊𪜶兩翁某，若6月、7月，這有靈經啊，免阮免問講，山裡有靈經，伊攏共𪜶囝囝五个後生，五个新婦還有查某囝，共伊講阿爸欲來去旅行一禮拜，欲來旅行，當時欲用，啊𪜶就欲旅行，囝就提錢花，就提錢花，𪜶攏共收收起來。你共早來車頭，哦，伊嘛換媠媠，面煙氣發滿咧，媠媠，啊，車頭坐，兩個萬年牧師坐到南投，南投落車就叫客人車入去明本宮。前人踮咧主管講：哦，恁兩翁某遐早，啊，穿遐媠欲佗位？講欲來食，靈經仔佇出啦，𪜶欲來鬥辦靈經仔，去共伊衫褲媠換換起來，換工作衫，倒遮蹛一禮拜，按呢來行宮，人伊𪜶囝提偌濟錢貨，伊攏提來行宮。哦，啊，我做認真，我這這，我講阿阿姐，你按呢做。我一定會成道的，但是去到無無看。哦，伊做按呢修，阮這樣，伊伊四書五經攏有讀，讀敢若講講，攏有共講，無啦，咱後擺愛揣這條路轉來。有講啥物路？伊共講這條，能夠修道這條路，伊知影，這伊袂曉講，毋知佇佗爾。伊講一定愛揣這條路轉來。有啊，46歲就嫁查某囝咯，2月嫁查某囝，哦，4月都，阮前姆就敲電話來，真假啊！我佇欲安頓，伊伊有入院，我是娶新婦了後，我都欲說落轉，哦，伊有這个願，啊，伊都伊6 4月來娶阮查某囝，6月就欲說落轉。你我安頓，你都愛來拜佛祖的，欸，佛祖大家會使拜嘛。而且查某囝嫁去，阮老的，阮太太，逐日都佇哭。我講你若是佇哭按怎？哭查某囝嫁去，都高中畢業、理中畢業爾。咱袂曉煮飯，袂曉創啥，咱去遐毋知會共人會合無，啊會人會笑無？哦，佇煩惱。我講哭啥？若阿某做好的，你佇你敢哭啥？啊，簡單一解，阮前前就敲電話來講，親家，你著來拜佛祖，我講好，我一定會去。我共阮老的講，免哭啊，你較早古早有這个條例，嫁咱查某囝若嫁去娶某嫁去，無4個月袂使咧轉，無四個月，彼較早有規定，啊，都猶未四個月，啊，都都都去挨著咧哭。我講你毋免哭，欲看查某囝有啊，當時會使講，敢會使你去？我講會，人伊佇欲安頓，咱來共祝福，按呢，哦，歡喜。彼陣我拄伊個騎烏托擺，彼個舊舊舊舊型的80啊，啊，我嘛咧做生意，我嘛咧做生意。早起來好講，做穿嘛穿較媠咧，對咯，穿穿較媠較好看咧，來去，我都欲共石那爬起來，噗噗噗噗噗，彼陣石頭仔咯，一落小半天欲來到德山，阮親家是好額，開紙廠，高平以下，所以做有頭有面的人，我講穿較媠，穿加目頭真懸的，咱會穿較媠的，噗噗噗噗去到大坑，大坑都10點外，欲12點啊，人看著講，哎，親家來啊，較緊來去拜佛祖，啊，都欲來奉請，人講來拜佛祖，我們講欲拜就來拜，咱這都有野香的。嗯，其實咱想若三三香點咧，共拜拜就好啊。伊毋是都愛報名，啊，都愛講電話講對來，所以我講講對無問題，我共你提較濟予你咧，見面禮嘛，人就講，欸，啊過來，人就徛倒遐。共人發口令，火，一个穿道袍的，彼款情形，我也毋捌，都共秃頭，共點，你共禿頭，我講欸，這佛祖啊，拜著這佛祖啊，才怪，欸，講三寶我聽，我聽著三寶我就開悟哦。我講有，啊這好哦，啊這好，阮這好佇欲揣，可能佇揣這，啊，我就心內想講，這好佇揣，講愛揣一條路轉來，可能這，我請請呢，轉來，轉到厝，我同業的，共講無人啊，你今日走台啦，我講我叫阮先請。你自古起來，你頂手來，遐杉木攏伊賣，攏共你點起來，你愛共共車去，我講好，謝謝。去愛創啥？我講拜佛祖啊。伊講佛祖咱這都有啊，咱就去共遐拜。我講無，跟拜佛祖無仝款，有啥無仝款？會使咧講的，咱就共講講予聽。袂使咧講，咱就袂使講。過去這袂使咧講。伊講，啊有啥袂使講？我講袂使講就袂使咧講。𪜶真好奇，伊共講啊，按呢我知。你拜的是阿娘教。按呢我講無，毋是咧。我今日我前天，咱閣請12道。啊，攏無創鴨卵出來，阮無食鴨卵呢，哪會鴨卵教？伊講，我講啊，做鴨卵教嘛袂歹，哦，我嘛按呢講，這咯男女做伙脫衫脫褲，我講哪有可能？我騎機車穿爾啊誠苦，欲落去拜遐辦孫仔講，我親家啊，欲拜佛祖較有禮貌呢。你這誠骨力來脫起來，我這都愛脫起來，咱脫衫脫褲。伊講這頭一擺啊，第二擺、第三擺開始脫。我講，伊按呢好勢，心裡都有一個問號哦。是講這真的假啊？抑若真的這無好呢？欸，4月計查某囝6月開發會。那個叫做哦，10月，我前前就閣較真假啊，較緊嘞，啊來開發會3工，我共阮同事講，欸，阮得欲開發會啊，哦，講欲開發會呢，伊講愛去，去，這擺開始脫，開始脫啦。脫衣服啊！欸，我咧想講，咱這通去啊，毋通去。也無來試看嘛，毋知。好啦，明知山有虎，偏偏虎山行。我講啊來，共阮老公來來去來去規劃落去，佇哪來無信宮。彼陣真寶貴，我前人帶我兩翁某爾，一個等於兩个爾。哦，我加規劃落去，我講穿較媠的，衫，我就穿三四領的十不領有穿落，春衫閣穿落，外衫閣穿落，穿六領。欸，6月天了，阮太太講痟的，遮熱你穿遐濟，我講你嘛愛穿較濟咧。伊講你你痟，我無趁你痟。伊毋穿，我袂拍成驚啊。我講好，你若毋倒買，我就穿穿較穿者，欲脫哪裡啦啦，都脫一領起來，哦，欲脫逐家來脫嘛。我穿較濟領，驚啥？哦，阮太太毋，伊就衫褲換換，伊愛去飼飼雞仔創啥，啊，較緊愛去收收伊個。我較緊湯匙都脫過來，伊的衫較薄的較大領，共提三四領，折一咧，奧多麥有一个牌仔，共字字咧，砍咧，奧多麥牽出來，好欸，好好來騎哦，哦，伊都講好啊，坐起來，噗噗噗噗，噗來到哪來，六國噗來到哪來，彼石頭路無好行。入去到佛堂啊，我拄才停停，伊講我都到啊，你若袂入，我講等一下，頭毛落落咧，衫褲油油咧，伊的我拄擺排隊，我就伊三四領，我就共提起來囥面頂，來，這穿落。伊就講毋啦，遮熱叫我穿彼，我無愛啦，穿。驚我，啊較壓落伊會驚，正熱袂啦，等下就轉來，等下就轉來。哦，我我雖然共鬥穿哦，穿穿咧，我做欲共閣牽入去，哦，遮幾排烏多擺佇遐，啊，人外口在囥車，我有嘛有好多欲共插入來，人啊遮人人都提手，今仔予咱切淨手，有食早頓無？我講食飽。啊若按呢，面頂佇現境，無信宮，佇現境，你感覺記咧看，遮一支樓梯佇去，這邊一支樓梯。我講甲阮太太欲對遮去哩，人就共你查咧。哦，醫生，這是查某的佇行的，恁查某佇這邊去樓梯。哦，心內底想講，逐個都欲脫來了，有影真，哦，對啊，我講好按呢，我真感覺我倒來，這才爬起來，起來人佇現境嘛，我大漢過有有，也毋好看著，按呢，講講遮莊嚴，哎，彼陣日本是。彼陣的時代，政府佇掠，驚人看。這窗門這伊佇二樓咧，窗門攏玻璃啊，脫掉咧。塗跤有大同的電風，一般機仔下下啊下啊，古早的電風，有遮熱。現今說，人就講，彼阮10分鐘，兩個聲若亮。咱你著愛較慢起來，點鐘逐家攏袂使講話，驚警察來。逐家攏較慢厝，我嘛感覺爬起，起哩煞叫名排名，哎呀，我煞排佇頭前三第三名。我講，我莫做太濟頭前啦，哦，我一動就好。伊講無，這照報名按呢順序來。我想講。做頭前脫一个手就予看啊！哦，伊就講，兄弟名真好，要要拖來叫人怪坐就坐嘛。哦，逐家坐坐好咯，講師就來講咯，哦，講開班的意義咯。欸，趕一流，咱就欲咱前途較無要緊，今仔七七个，面灰灰咧，無啥。阮較早的粉無這這擺遮爾好啊，攏粉餅，粉餅一滴說說，啊面拉起來酥酥咧。我閣講阮太太這個邊的啊，伊一直家己用，伊一直共講死老頭。哦，正熱叫我穿遮濟，伊寒一直流。今仔都提起來切，哎呀，這粉煞規糊，切來佇遮我講，老婆太太說，彼陣毋是講老婆啦，太太，你若遐歹，哦，哎，一直共伊用啦，死老狗，你叫我衫褲穿遐濟，遮熱啊，我講你毋來等下都脫啦。確實，講師佇講啥，對啊，攏無你共聽啦。欲脫緊來脫啦，莫講講遐濟啦。哦，結果無脫，直接煞。人來講啥，我攏無咧共聽。阮太太就講，等下會使再褪起來無？我講會啊，會使褪啊。第二隻正衫褲正。真認真共解開，哦，阮太太講會使脫啦，會使閣轉轉起來，哦，穿真啊輕鬆，落去聽。第二節講師咧講啥，才有佇共聽。哦，無人共人講哦，講講咱一貫道攏轉衫轉褲，講啥？講三工，三工結班。對啊，愛立願，咱有六條大願，對啊，七層加落立四條，嗯，請在我相信，中心根源，請靠二數開始入長，我都較較立立願落哦，嗯，因為我聽著講開始入長的好處，對我都，我完全都講。真假啊！一定你有彼個願，我來11月就開始就轉啊。哦，咱阮阮查某囝伊嘛講，爸，咱厝空間遐濟，較緊你有願，你愛你愛來設，我講欲設就來設，嗯，有轉甲設了，拼四擺，但是。咱人攏會貪，我予貪誤著。如果你做木材的生意，佮林務局有關，佮國稅局有關係，哦。這輪班若講過3年後欲出標，你問叫遐人攏會共通知，會啉的啊？打一輪班。過3年後都欲出標啊，所以叫我都愛動手。我講欲啦，大大樟樹伊攏去無共伊淹到啊，頭仔共锯較大咧，淹淹落落去，背後迄坑大坑口落無要緊，淹淹落倒。三四年啊，人欲來標，草仔攏發起來，攏無看見樹頭啊。人欲標材的人，這生理人，也派人坐去分一個路，40箍彼種分分，去到咧疊出山頂，望遠看得起咧嘛。嗯，四邻班都無大差，攏細欉仔爾。這摕袂到工錢，逐个無愛標，無愛標，有我都有摆，去共借两支来摆来谈咧，三支摆就使表，这都真正共表就对啊嘛。咱共表，逐个嘛笑我戆人，啉的，摕无够工钱，你爱了钱。我讲无要紧啊，我小小生意爱戆做，加减若趁有所谓就好啦。哦，哦，这个开始咯，叫人家分分过，你哦，你去掠去盐运，掠去按呢，规张张拖起来，彼个差偌大？长二长，一台都车袂落，车袂赢呢。车出来这样，人大家讲，欸，啉的啊？较早都无看这个茶，你这摆若打摕这个茶遮大支啦。我甲讲，较早我就共厌到啊，我共讲，恁都目睭攏无咧看，看无相似有啊，啊，所以咱这都是贪，啊贪就软过人，贪就是叫我趁真济钱用倒的，用倒了较早哦，拢真信任我，恁拢真信，我茶拢卖你，恁无钱共调，我无钱共你调，真好的朋友，结果做这久，伊生意失败，我的钱嘛煞共倒去，哦，啊倒去，这都外国来的事情了，因为袂使咧阁阁有钱啊，阁有钱就，喏。阁有钱都袂使咧，都袂收啊啦，哦，这这来带活动，这来收啦，也是爱真感恩，咱德山妈祖，真感恩妈祖。我今年过年，拢蔡太太、蔡囝，四界庙里烧金。拜拜，阮今年大家平安。毋过啊，你去共阮前人拜年，阮前人讲伫南投万丹，哦，车驶去，提一个红包到甲缀呢。问领导经理讲来伫德山天道堂，有嘛讲车阁扫得转来车来，阁提一个红包到甲做过年，哦。哎，伊就共讲，对面就共讲，哎，啉啥呢？啊，生意人遐济岁啊，莫阁趁啊啦，莫阁做生意啊啦。哦，我钱都予倒去啊。伊共讲，我讲无，彼阵我去做教练，啊无做生意，欲做啥？来顾庙，彼阵无天道堂无人顾，踮仔书记讲来你来顾庙，咱敢讲毋啊？哦，毋敢共讲，我这是共应假讲，我讲好啊，好这是假哦，毋是真的哦。啊，伊煞听做真的，啊，当时欲来蹛。我讲假，伊说真，我讲明年啦，哦，真正共按一下，伊共讲啊，伤譀啦，哦，明年伤久啦，哦，我讲，伊讲啊，无当时来蹛后个月。欸，过一年，咱求道。佛法就是按呢来带佛堂，阮连领导踮咧师共讲，某人，莫阁趁啊啦，遐济岁啊，我讲无阁趁，是欲创啥？伊講來顧顧佛堂，佛堂拄好天道堂拄好內底挖好，拄好安坐，外口攏無無整理，定草啊發膠按呢，哦，無人就講來顧，你來顧佛堂，彼我是共講應假啦，哦，毋是正講欲來，我講好啊，啊當時欲來，我講猶未去頭家洗頭路咧，我講明年，伊是共應假的哦，伊共講啊傷譀啊啦，明年都，若講後個月你都愛來蹛，我講無遐緊啦，啊所以講較緊的，這無人顧，無人照顧，你愛來，彼這都正月初一，人廚房的一直佇煮正草，伊欲請咱的道親。我老婆嘛講下晝才食飯，我想想講莫咧，下晝佮踮咧厝做伙食飯，踮咧厝會共洗腦，我無愛。哦，叫我蹛愛來倒轉，會共一直共顧正，咱咱歹歹客，我講莫，我下晝毋使食飯，我講共阮老婆講，我著欲出來。哦，伊講莫啦，這人佇煮青草，佇欲請人，咱就倒遮食。我講無愛，你若欲食，你倒遮食。啊，我欲閣別位猶有代誌，我欲去閣辦，了暗我才來家己載你轉來。啊，毋啦，伊嘛欲去啦，我講欲去來，坐起來，電視都一直鬧我，我是共伊講謝謝啦，謝謝啦。來到德山媽祖，那麼我是欲來燒金拜拜，大家攏平安。來到媽祖遐，看人真濟咧抽籤，抽籤啊！我想彼個，我嘛來抽看覓咧。踮咧師叫我來顧佛堂，啊，我做教練，一個月三四萬呢。這是哦，薪水真懸呢。欸，當然蹛佛堂較好，還是來做教練較好？來問媽祖看咧。啊，人咧抽籤，我嘛一直共共講聲聲地主哦。但今年欲來蹛佛堂較好，還是做教練較好？若是蹛佛堂較好，你就共出好籤，媽祖你做決定。哦，都閣拉拉咧啦啦，哦，拉較功夫咧，噗跳一支起來，伊我都共掠起來，我頭籤，就叫廟公看講，欸，頭籤最好的，你今仔日你你若欲做啥都會成啥。哦，你今年好運，哦，按呢，你愛添油香，我講好沒有問題，哦，共共添油香。我是講彼個媽祖啊，天道堂是你引起的，天道堂阮佇遐安頓5年，才搬來遮。啊，你這遮無人顧，你顧喙我來遮蹛，我知影啦。你叫我按呢共你共鼓勵啦。我有我歹勢，共阮太太講，來過來，跟車閣坐起來，來閣別位去清北溪，無愛問媽祖，清北溪，哦，清北清北溪去到咧，正月初人人山人海，有嘛，較緊連去共抽籤，媽祖能夠底下講啊，地主某某今年幾歲？我若踮的時講叫我來顧佛堂，顧佛堂較好，還是做教練較好？底下講你共支持者，若蹛佛堂較好，你共出好點，這個拉拉拉拉拉拉較功夫咧，伊又閣跳跳起來，我閣跳起來，哎又閣頭籤，仝款的籤，我心內底想想講，欸，媽祖啊，你會拍無線電來予地下講啊？哦，你你會會恁來溝通啊？哦，我這出頭籤，你嘛閣出頭籤，欸，我講這中計是我外甥。哦，講我熱熱天氣，閣倒來食中晝食飽，叫我老婆講起來，較緊來閣別位，駛駛到大甲去，大甲媽祖，去遐都五點外，哦，人真濟，嘛一較緊去食食，較緊來閣抽籤。大甲佇咱離竹山離離遐遠啊，可能袂拍無線電啊啦。都愛共共講講咧，講哦，你若蹛佛堂較好，你共出好簽，較較力啦，較爭氣跳出來，又嘛頭籤。啊，我想講你先入來溝通啊，哦，我也外線哦，講我落天氣，嘿，這種溝溝通啊，來，最後的決定。叫阮若無起來，若閣換一位，彼個五點外欲6點啊，來去北港媽祖。我佇大甲駛到達北港媽祖，彼是真遠呢，路閣無遐好，去到都8點外。哦，若人人山人海的人，我講這擺講較功夫咧。阮太太就共阮講，你敢是抽欲創啥啦？我講我知就好，你嘛毋免知。哦，伊話叫我共媽祖拜託，哦，你莫閣溝溝通啊，哦，你莫閣溝通，你真心的話，你真心共講，地主是真感激。我在若閣蹛佛堂，蹛佛堂較好，是做教練較好。若是蹛佛堂較好，你就共出好點，哦。我予你做決定，我做你做決定。個都簽單都閣拉，這這拉較工夫閣拉拉咧，跳一個起來，又閣跳起來，又嘛是頭籤，仝一工跳仝一款的的籤詩，頭頭籤。我這是認命，我這是講啊，我愛出家啊。我愛做和尚啊啦，哦，我愛按呢，哦，做做和尚啊啦，這甘願呢，哎喲我，就是這按呢，對這來，來想想講來佛堂大挪工啊，轉來做大挪工啊，按呢來來去去，來到佛堂無人顧，頭袂開。無做就轉，人欲創啥，欲提衫仔來，叫𪜶囝禮拜提予我，伊都佇生府上班。啊，你衫共提來，衫共提來。伊講爸，你若做到遮澀，我講無要緊。哦，我的原則是佇遮，哦，一工的禮拜啦，彼工都3月15啦，羅母大典啦。欸，我咧都排噴草機來咧噴，咧噴草啊！看外口有一台車佇入來，我共看，欸，彼阮囝的車，阮囝嘛是道親啊，啊，都道親來，彼陣，彼陣放落來，當彼工伊閣載阮新婦，載阮孫仔來，阮新婦一日共看講，爸。啊！你做教練都好，啊！你來收收掉的，啊來做這個，三三個鐘過遐個做教練都愛拍領大，哦，穿個這個服裝真濟，啊！你來做這個，你哪會遐戇啦？啊！你做這個有錢無？一個月偌濟錢？無錢。我講有啦。一個月偌濟毋知，我講哎，我偌濟錢你毋知？我講共寄佇埔仔裡，啊，伊都蹛佇銀行，伊都上知。那你去埔仔佇我看呢，都都無錢。我講佇寄佇李天李天啦，我勞保啦，佮獎金啦，我欠的有180外萬啦。我想講，我這185萬，我後半世人，我若開有夠，食食有佛堂，顧睏睏佛堂，破病健保有錢，按呢咱無開啥。但是這間廟去貸款800萬，每個月愛納8萬啦。啊，都都真有力出甲無力，財產攏地地啊，借錢來起啊，閣買地閣起啊，無錢啊，動起來。去借八百萬，每個月愛8萬啦，利息。每個月25，咱閣農會就敲電話，欸，恁貸款會夠按呢？啊來納呢？無人還講。還講真少，只是阮大姊啊，伊還講足濟，𪜶囝若提貨，五个囝一個月2000箍，伊若提貨攏提來我，無錢，我直叫我扣，若無夠，你直接扣。伊才講啊，你若按呢，你若來來帶。轉來啦，你莫倒遮啦。我講好啦，哦，拄著阮孫仔，伊嘛真巧啦。伊就講阿公，你這擺咧做啥啦？欲共講做聖事，伊都猶未讀冊，行做伊聽無。我講你阿公咧做佛祖的工課，伊就講。佛祖恬恬佇遐坐，也無叫，也未講話叫你，你咱叫你做啥？我講囡仔人有耳無喙，後擺大漢你就知，較歹勢讀冊。我結佇講阮囝講，欸，寧遠帶恁某走來，莫閣遮共亂啊！哦，我亂到心肝會疼，伊嘛羅國人啊，哦，這我伊才共帶咧就走。伊阮心肝講爸轉來啦，我真歡迎你轉來啦。我講好啦，我欲轉，我家己都會曉轉去。哦，轉去我嘛一直共送，想想的，嘿，大只對抑毋對？咱久無佮囝，無佮新婦，無佮孫仔蹛做伙，後擺無感情。會無感情哦，欸，對啊毋對啊？煩惱啦，哦，都欲收都都收啊，轉轉啦，都6點伊就到去煮飯食飯來。愈來，彼個落大雨，西北雨，雷公聽落來，我講話，下晝落雨，毋免做過，較緊去揣拄仔。袂使用，啊看先生，佮變做佇一張較較細本書，較薄咧，佮調出來，啊有這魔界殺道閻王咒，我講啊，這愛看呢，咱修道人這有這愛看，咱現來看，第一殺，我講死啊，我刣足濟。我見了阮太太大腹肚，伊若有驚，我足歡喜的。攏去買雞肚仔，閣買五六十隻，轉來來放放，肥肥咧，飼料創最好食，彼個麥片、調飯燒好食。哦，做的咧，我滿月掠來刣。哦，生理做，人客真濟會來賀禮。阮太太做回來，我上少啦，大有50隻啦。50隻雞攏我刣。我講哎呀，我事業遮重，欲共太太補吼，太太食一絲仔，出了攏我食的。我我我都我死啊！我我做這麼重，按呢。第二殺盜淫妄酒。殺盜淫妄酒，這閣酒我才哭出來。殺毒閻王酒，這樣考出來，酒，咱都袂使啉，無，我袂啉酒。哦，因為較早做生意，人攏會啉，我袂啉。人落雨天，人都電話一直落，較早人按呢教，電話一直落，只好只好集合。我講欲，只好欲創啥？啉酒啊！生意人都是做，都是是欲啉啦。我講我毋通啉酒，我啉著一酒酒酒面都紅起來。我講我都袂啉酒，你閣欲酒欲創？你愛來鬥開錢啊！講食講開愛開偌濟錢，你愛鬥開。我講開錢是無問題。哦，去，伊共講，你毋食酒，𪜶若食酒的人，燒彼个一罐，欲食米露的三罐。你毋食酒，你愛食三碗飯，麵點仔對尖尖。你啊講我欲食三碗飯，我毋食酒，我啉落面都紅起來，身軀都艱苦啊。哦，按呢講食講開，結果咧，十五六年爾，彼食酒的死了了的，剩我食飯的到當猶佇咧。哦，所以酒咱袂食，啊，我老師閣固定，你灌酒是家己啉猶較無要緊，你若灌酒送人，你後出世愛做軟骨的，佇塗跤，佇佇佇素的，的的的物件軟骨的。我講軟骨的，哎呀我，我後擺會做軟骨的，家己選家己揣揣買，我揣這當，我哪有法度通修道啦？欸，再說啊，新婦囝來叫我轉去，伊敢都愛轉來哦。哦，這毋是拄拄食哦。軟骨的物件，共你想講愛會做蛇，就共你選，欸，蛇有骨的，做蟲，欸，蟲有跤呢。老師講，無跤無手無骨的物件，哎呀，我欲當欲做啥啦？後出世我欲做啥啦？這樣我想著講啊，大棍仔，蚯蚓，大棍仔佇塗跤頂軟，無骨，家己選，袂見笑。後出世就欲做大棍仔來這裡修道，哦，這修袂成啦，哦。師父來，雷公聽落來，家己一个是客廳，驚到欲死，雷公都欲袂原諒我。好啦，雷公，予你講是好啦，哦，我做這當予你講，結果無講，按呢，因為本來我天道堂猶未好，外口一个門。啊，閣內底做一个門，攏我佇關。欲去我攏一日攏拜五拜，咱中晝時嘛有拜。啊，暗頭仔，早時仔若開門，就較緊先拜一拜，共父母娘早安一下。暗時欲關門，嘛共父母娘晚安一下。一日攏拜五拜。永遠無講無愛啦，我就欲做大棍啊，哦，修袂成啊。彼一个少年啊，來佮我鬥做伙，伊佇學食菜。我飯一煮好啊，伊轉來，講伊叫我職工，職工，你是靠按怎啦？我講人無爽快啦，氣我真歹。伊講啊無爽快，毋就去看醫生。我講今禮拜無醫生啦，袂死啦。飯攏共你煮好啊，你飯家己去食。阴暗，门攏我予你关，我嘛关啊，欲做头关关伊袂死咯，袂，做我去睏，是欲講去咧睏，遐早哪有咧睏啊？無啦，有法度有咧讀這個紅帽分子十誡，紅帽分子十誡，去甲摕來閣閣看，看到八九點啊，我講落雨閣寒寒睏，睏到半暝有人佇叫，好圖哦，好圖哦，欸，叫好圖哦就是老師嘛，欸，這毋知叫啥，我是壞圖哦，人叫壞好圖哦，我毋敢共伊，哦，叫真濟聲，過來聲叫林倉庫圖哦，欸，閣你叫名，好似都喲，起來，叫我別，一個，彼時我加做這少就是靈哦，我的靈啊，起來，我就搬爬起來，窗門拖開，閣看，欸，外口徛一個人，遮陽台遮有電火，照倒來光光，一個人無法的地理，清朝時代做官的人的帽仔，一個帽子啊，啊，一個種西瓜帽仔，穿的道袍，舉咧開心。若這個講到關葫蘆，咱都捌咧，這個我毋捌看。我才講哦，這個人跤足長的，佇塗跤徛起到三樓起來，哦，也毋捌看著這個，較緊走來這陽台遮，窗戶遮閣看咧，這個人徛佇半空中，跤無遐長。伊才共講，拄哦，晚上為師欲帶你離天，你欲去無？我講袂。啊，咱佇落雨寒寒，較緊去穿這外衣、外衫，趕去穿這個，才來。我看入去穿這外衣、外衫穿咧出來，看雨真大，老師攏著雨啊，啪啪攏有看著。我講嘿，較緊來揣揣雨帽啊，雨帽來抹嘛。欸，雨帽我一絲爾呢。啊，欲揣嘛，愛揣一絲予老師穿，敢若我穿老師無穿。毋過一絲爾，啊一絲無，啊好莫莫啦，莫穿，逐家莫穿嘛。老師都教我我我壓啊，咱算啥出來來到遮，老師伊按倒就伊面都按倒出去哦，要去跟我來，廖桂生。欲去閣較來，比說我來到遮，人老師都行佇咧徛，我來到遮看這個三樓，哎喲，遐深我我毋敢跳啦。對啊，欸，這跳落會死咧三樓咧，老師閣活倒轉來，欸，趕快啊，沒有時間啊，趕快來。有我才講好自辦死的啦，欸，兼等等都收袂成的，驚死啥？手對窗戶呢，共跳出去，跳出去，無跌落，無搏折落，徛佇半空中，彼陣有我足歡喜的哦，嘿嘿嘿，我會飛啦！哦，對啊對，老師講趕快啊，按呢，不是小鳥這樣飛，這樣飛，天地哦。天地落雨，天時咯，我管老師無看啊，我會驚。我咧做木材的時陣，捌去戇山去，風險爬毋對，咱對這起來。你若對這起咧山頂，對這倒落來，正經就到位。去遐看看咧，哎呀，袂死去，煞對這支山落來，煞揣無路，揣無出口路。五六个倒山，掉一暝，都過一暝，叫我真驚。落雨，老師飛到遐遠，老師敢按呢去洞天，我敢按呢去吉利，伊去利天，我敢去洞天，風也不一樣，會驚呢。老師等一下啦，地主飛袂去啦。哦，你聽我地主好無？這陣咧，老師有聽話，人個天的烏是烏，伊穿道袍的哦，影閣較烏。我講阿弟啊，較緊的去，第三後壁旗袍道袍扭三個扭咧，才毋驚你走呀。飛，風行夾著雨一直來啦，手甲半乾咧，咱的衫攏無澹。後擺咱若轉來落雨，攏毋免穿雨傘，哦，轉來雨天毋免。飛真懸，無雨無雨啊，風的聲咻咻叫，我就知講。這飛真懸啊！哦，落雨攏佇飛機下跤頂懸無雨，我就知講飛真懸。閣一時仔講，都快到咯，我們準備下來哦。我就共揪衫，伊就共拍開，共牽手。哦，老師牽著手。我就足歡喜的啦！我哪遮福氣，予老師牽著手，閣毋是牽手爾，閣灌氣功法，貴文書的熱量，一笑。我講老師，你灌氣功予弟子，伊講不是氣功，啊無這啥物功，靈光，啊靈光有做啥？你內底有病，哦，無好的病，我欲共你逼走，真的。藥仔肝脂肪素真懸，肝病，導致一禮拜洗腎啊，醫生共講愛洗腎啊，哦，藥仔這兩病，去旅店倒轉來，哦。都都都轉來啦！我這辛苦都轉來，轉到電腦轉，醫生都敲電話來病院，無人啊！你愛洗腎啊！欸，你趕快愛來閣檢查一下，愛洗腎啊！人伊病追蹤啊！我講欸，毋免哦，愛來洗哦。哦，無，擋無久啊呢。去予醫生檢查咧，醫生說是對呢。哎，啊你腎哪有好去啊？沒有病啊呢。啊啊，你食啥物藥好去？哦，你食啥物藥這個腎好去？咱都無食藥咧。我講我都無食，有啦，你絕對有食藥。無你這腎袂袂袂好的。我共想想講，哎，醫生，我有食藥，食啥物藥？食佛祖牌，佛祖牌。欸，醫生嘛真巧呢。伊共講佛祖牌真濟種，啊，你食佗一種？我靠邊啊！這我，我講按呢，我欲共看真了。佛祖婆，反正佛祖牌啦。啊！我講醫生，確實我無食藥啦。伊講，抑無恁敢一貫道的？我講對，阮一貫道的。伊桌頂就拍，你一貫道的，足奇怪的。有病來，我共約約叫欲來手術來看，無伊。哦，你一貫道做好的，無對，醫生。你若欲好咧，愛來拜阮一貫道。伊就講，啊，逐家攏一貫道的，我病我都免開啊。哦，講，說說咱好好佇遮，哦。嗯，都講的，特別多的講，都過去都敲開，哦，輕輕啊，遠都看啦。我講另外一個世界，有山有水，有草原，有宮殿，快到了，如來，這條路是金金金真大條。我這個無老師牽手啊，我就佮講，我欲來行路，這條金路，我欲來行。這條路真骨，哎，對吧？講到來到麗天，呀，天天啊，飛落來，懸懸都有看著啊。看講哦，遐若有山有水，哦，有草原，有宮殿，這條路是金金金閃閃，緊緊踏落地。我就無老師牽手啊，我欲來行路，這條金金這條路，啊看講，我講老師啊，這是佗位啦？伊講這麗天啊，我袂信，麗天哪有遮近啊？車10分就到位啊！咱坐飛機去那個泰國，哦，印尼，上少嘛四五點鐘才會到位。見車10分就到位，啊，這騙的啦，先入化境的啦，哇！如來金金的大路，我都無老師牽手啊，我欲來行這條路足骨的，我行落出去，行落出去，我我講老師啊，很難走呢，伊就用開線共你撇一个，欸，點用走的？走是我這這款這麗天，這路邊佇草原，算韓國草，閣毋是韓國草，嗯，按呢一大片，我落去較罔管，真的假，抑是塑膠的，來斷好看頭的，甲挽撇都斷，毋過這這真糟啊了。老師講，徒兒幹什麼？我講，我看這草仔是真的假的？伊講真啊，哪裡有假？都上遐真的，有有樹啊，樹仔真大叢，微微仔風透來，樹葉仔會振動，樹葉仔都咧講經，咧講經。我去較罔看啊，共閃看覓咧，欸，真都有樹仔嘛，毋是講毋是畫的，真都有樹仔，樹仔閣會唱，閣講經，閣有麥克風無？沒有。老師講，徒兒看什麼啦？我講看，咱有看有樹樹頂有麥克風無？哦，那傳來這麥克風的聲，講經的聲。伊講沒有啦，麗天哪裡有麥克風？我講啊，無哪會講，能夠講經啊？無哪會講經？伊講這個大自然的事，大自然，嗯，有佇聽水流的聲，切切切切切水流的聲，他嘛是攏咧講經，嗯，嗯，就看一個宮殿金閃閃，像夜都市的暗時啊，彼個光，電光人電影電影院有一條水線，照火照這按呢踅，彼個光這麼亮。我講老師，遐是佗位啦？咱來去看啦，或是就帶老師的手啊，咱來去看講，對，我們要去的地方，都是欲去遐啦。哦，行我老師都，我就用走的，上較緊欲去看這間，去到去看著牌樓咯，像咱電腦當的牌樓，寫一個天佛院，這連隊真長，是我記袂起來，攏華語無無英語哦，無日語哦。我閣行一時仔，哦，有天兵咯，天兵來佇遐舉一个棍仔，看著咱老師來，頭殼轉一个，砰！天人高好，老師講大家好，大家勉勵，為師永暗，所以我徒弟欲來看參觀天倫院，人伊就講各位請，入到咧閣天倫院，哦，有人佇顧，阮老師到位，門就共阮拍開。拍開入來，我看講哦，人遮濟，徛到滿滿，無留路。老師用開線開路，走開走開，閃開閃開，走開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 ，來到東遮，遮較無人，無徛遐站。老師講拄好，你拄則徛。你毋通烏白走，不能欲亂跑。你這遮站，我講好。老老師飄就去那個司令台，我真驚老師叫走的，伊走食欲帶我轉來。哦，看老師呢叫坐落，我才講老師坐佇遐，按呢毋免驚，才看起來。啊！這看這人講恩愛，啊！這美國的人徛的呢，美國人，美國這麼高，我這矮啊，看著較差邊，啊！欲看啥？欸，閣較看真毋是，攏看過，攏看透過哦。這个手，這個天倫內底攏總看會著。一个人哭了，咱都看會著。咱當作是透明的啊，哦，都是攏看會著。我都佇看，公共場所，化妝室佇佗？牽道化妝室、坤道化妝室。看也無咱遮若這個公共所會緊急出口，也無，敢若四个門、五个門，東西南北東門五个門，無化妝室，無緊急出口。我講我逐个人欲便所，欲走去佗，心內敢若佇想，欸，看老師坐落咯，老師司令台足細聲就佇遐，欸，看著八仙三塊大地，看著法律主，哦，看著也猶未看著觀音菩薩，看著咱個彼個老仙翁，人伊攏有座位，咱老師嘛有座位，抑彼个哦，咱濟公活佛坐佇遐，咱天人閣坐佇遮這個邊仔，這兩个仝這老師，兩个人哦，毋是一个爾。哦，我就拄做徛起來咯，發一聲口令足大聲，欸！哦，這个聲做雷公呢，逐家攏驚著，敢若徛起來，我嘛白徛起來哦，這聲聲聲雷公，何母娘這遮。黃母欲來，直接頭一擺看著黃母，黃母進遠，猶未猶欲坐遮爾，佇後壁殿行一个足媠的查某囡仔出來。我想講有，啊，你見哪有這查某囡仔遮媠的？世間毋捌看著，閣行較出來，都有看著啊！正手舉琉球，倒手提淨盤，觀世音菩薩行彼蓮花步，一步一步出來，人伊有座位。那麼閣真大，伊後壁有伊的辦公廳，出來物件講咧，王母娘這一隻，王母娘真遠，嘶嘶聲真遠都傳來，一首音樂，王母加持，當嗰個天宮靈鳳觀，哦，天宮靈鳳觀。無人通做伴，這首音樂毋是歌，啊！真遠都來，逐家起來，王母來咯。這隻輸閣輸，逐家這隻好勢嘛跪咧較緊，這隻輸，彼什麼這隻咱天人國佇樹林內，他們走入來。佮我跪做伙，伊嘛都遮，我跪佇塗跤，伊嘛跪佇苦台。伊佇，我們這隻輸閣說，咱是這樣磕頭，伊毋是遮磕頭，磕這這頭一直磕，一直翹翹。這隻輸閣說，這隻禮畢起。咱老師要一直閣磕頭，一直去講。我按呢做緩慢呢，反應做無好的啦，袂曉跪落較緊鬥鬥講啦。敢若看老師就，老師這隻事閣說完畢啊，你要去磕。伊見著父母頭擔袂起來，毋敢擔起來。哦，老父母接落了。這樣講，哎喲，不能這樣，趕快起來！咱老師講，哎喲，不孝，沒有功德，哦，化眾生不會起邪惡，無人欲聽。哎喲，真做該死的，哦，真的沒有面子看到父母呢，這咱老母。看到父母頭擔袂起來，咱老師實在足可憐的呢。因為這講老師起來，你按呢講會老歲啦，緊起來啦，哦。王母娘這樣講，哎喲，不能這樣，趕快起來！一道的白光啪坐落來，共請起來，回去坐。起來坐位。啊！我講我袂曉真戇袂曉，較緊鬥講鬥磕頭，袂曉。王母娘都過來，法律制度都閣發哦。頒獎，頒獎，頒什麼獎？第一獎，第一功，出國開放辦道，第一功哦。哦，白楊區出國開放辦道的人，第一功。第二功，咱無做，咱要有家庭關係，要有經濟關係，無法度出國。你咱倒數佇後壁倒武工辦好，衫仔攏共款好，哦，攏共煩好，共計劃好，計劃出的功德嘛真大。這第二項哦，第三項無意思。你看遐查某人佇佇煮食食，這辦事的人真正是袂曉講話，真正是做這的人，真愛成功。第一項叫我連長褲，哎喲，叫到名，我都喲，袂記你手啊辦法，敢若會使記起來呢？這美國人會曉講華語呢？欸，你趕快手放下來，趕快叩頭謝恩。這美國人會曉講講話呢？對攏通的，無講英語，無講啥語，無，對攏是華語，台語嘛會通，攏講華語較濟。回到裡天，無寫英語，啊，無無啥物語，中國語攏沒有，攏是咱華語。哦，裡天都是我們中國的天下。趕快是叩頭先，趕叩頭先起來，叫我去樹林台頒獎。我講係啊，去樹林台遐遠，頭拄仔老師人伊用飛，啊，我欲行到樹林台真遠，這欲按呢行，欸，這若用飛毋較緊，心內佇想哦。像我這若用飛毋較緊，欲行，閣人遐濟欲客，叫我當時才樹林台用飛較緊，家己都會飛起來按呢。咱佇想啥就想啥，飛起來，哇！一个老老的太上老君，我是太上老師的孫仔，靈寶天尊的囝。太上老君拜託老師，我一个孫仔佇佇人間默默修，老師啊，拜託說，你共揣阮孫仔好無？咱太上老君拜託老師，正好是這樣一這個緣。我去到樹林台徛咧，太上老君來，也一個老師啦，頭毛白白，至少嘛白白。一直甲看，敢若斷頭無講話，閣起來坐。一直到第三講、第一講，他的椅啊，椅子金的金色色，會叫真濟人哦。第二講，哦，開那個。那個坐我厝的，坐伊伊彼是較較黃，較無遐金，可能這都是十八金的啊。他這個純金的，這叫十八金的。第三張，我說這隻是烏的，較烏較看無會出金烏金，這嘛是真厲害。啥物名？這隻做做伊啊，遮攏有寫名，食伊的名，遮攏佇遮。一直叫啦，叫很多啦，阮好勢捌伊的人啦，叫到一個歐巴桑大大箍，笨蛋，毋是笨蛋啦，骨頭無好啦。哦，啊，較大箍嘛，較笨蛋叮當啦，大大班長有轉來啦，轉來攏坐佇遐，無人提菜來我揀，人就摸出來我揀，揀煞揀好啊，再瘦瘦咧，攏是賽人的人，這個人第三章有叫著名，一個軍刀少年的，阮故鄉的人，伊也過來佇遮。嗯，三兩工就來活動，煮飯我食，就共控制位仔菜，我食咗兩工無啊，伊都來閣控制位仔菜來我食。這個人，我講哦，無人，我是無家庭啊，囝攏大漢啊，你有有翁有囝，你囝猶細漢。你按呢每天都要按呢來，以後你的功力比我較大，結果這個人第三章無叫著，我一直欲知影這個人孤位佇佗位，這個人閣第三獎無叫著呢，我一直閣叫別人。煞叫我愛死教，叫老師講趕快你，你倉庫趕快暑假，叫我死。老師講暑假，我們換一個地方，欲閣換一個所在啊。叫我死教，我死教，一個人佇死教，我就怎麼共發的聲，足大聲，伊哭，攏是懸聲的哦，毋是咱這伊哭低聲，再哭，我這聲，我就家己一个拜到行到尾死啊的，愈來都找我出來，出來，出去天文里老師第一句話共問問啥？徒兒，你看天文怎麼樣啊？看到不知道的地方可以問，毋知影說，看到你毋知影的所在，你會使問。我講老師，天文里這種嚴無毋對，但是若無變數，無變數啊！老師講，老師都枵開始，嘿，你天攏無咧做這款的工課，啊，別人對毋明白。我講欸，那會明白？你徒兒你忘記啊？你要去睡覺的時候，你有走便所走兩三逝無？我說老師去，欲去睏，著中午食飯，永遠無食飯，下晝食，永遠腹肚疼，便所走兩三逝。你去睡覺的時候有拉肚子無？我講有。對，不好的東西你世間都要放掉，不要帶回你天。所以我們回去都不要。呀，那啊，咱無緊急出口，講沒有，你天很平靜，很平安，不會緊張，沒有免驚的所在。哦，啊我啊剛才共你頒獎，你第三名，第三獎第一名有沒有高興？我講高興，但是老師頒獎無公道。老師徛起來講，為什麼？你天是公平公正的，那你沒有公道？我講老師，你毋知影啦。第次蹛佇佛堂，有一個睏到胖胖的，大半夜回來，啊回來攏叫人講提菜來食，予伊敬，啊食真好啊，你來瘦瘦的，叫人家做的。這個第三獎有名，有一個睏到年輕人，哦，上兩天都來，哦，來擦火燈、擦桌子，哦，幫忙地主能夠煮煮一個菜給地主吃。這個人第三獎沒有救到，那沒有公道。老師講好。你問得很好，我講叫無著無好啦。伊講你敢知？你講大道口辦單彼个叫著三獎的，彼个有槍口。你講真少年，少年不是來來當個菜脯當煮煮菜予你食，這个無槍口。我講老師有啦，人有食菜啦。我有共問嘛，阮遐人伊姓張，我張姐，啊你有食菜無？伊講有，有食菜，毋知伊啊控制遐菜偌食。我有食菜，伊有食菜爾，伊無入願，按呢啊？我講幹嘛呢？有食菜，佮都愛入願，按呢？回去去問問看，這裡不要講，有影？為著伊我天光去轉來，較慢走去𪜶兜，伊起來咧煮飯啊。伊看著我，恁大叔那個這麼早都來，有什麼事？我問你，你有清口無？沒有啦，沒有。你講你有食菜，我都有食菜爾啦。啊，若無清口，講我叫人做大新婦呢，一家七八人，人𪜶攏食素的，人𪜶若買魚買肉轉來，我愛共煮，煮煮甲溫看食甲有鹹有甜無，我都毋敢清口。我講啊，無彩我佮老師太正，你為著按呢，毋敢清口。伊講是你無第三項，你無份。伊講按呢，我佮講對，按呢我欲清口，我講你欲按怎清口？我若煮死，我叫阮翁來食，講有鹹有甜無？按呢伊就欲清口。我講若按呢你真巧，順道按呢伊就清口。哦，閣出來，啊，你先都一直行，閣行看一个修煉院啦，修煉院。對我去拄拄才有講過，去你先去遐濟逝，毋捌看著熟似的人，看著這個來古佛堂笑談主，伊規風轉去，我去接伊的課。笑談主規風3年外，我佇後壁甲看，看看伊人大大漢，我講欸，笑談主呢？較慢走去共頭前共，我拄轉看，欸，笑笑談主就對啊。啊，笑談主，你若佇遮這個大主啊，你也轉來咯。哦，伊也叫我死轉來。我講有我嘛轉來。啊，你若佇遮這個，哦，真足好看，很好看啊！我看啥？哦，世間無當看這個查某囡仔遮媠的，習慣，咱見到，佇這个都攀過關，都才會放下。遮講毋捌看著查某囡仔是遠遠地來，欸，沒有穿衣服哦，欸，有哦，沒有有，又溫又現又溫，無彼，我毋捌看著查某囡仔媠到這款的。我講，這你共你變，我講笑談主，一个人予你看三四年啊，你也看袂厭，欲閣看。伊講無喏，一工換一个，一工換一个。我說讀阮對啊，伊就讀阮邊邊嘛，讀阮共扒落。你中計啦，這你共你引誘，你共你拐，啊！你煞中計，伊就變叫做感恩呢？有啊，我毋知去予騙去，我說伊說說去予騙去，啊！我哪按呢？尻川半半過關，予共扒一就過關。哦，咱天道對這个三關九考考試真大，過來酒關，哦，色關酒關。我阮老師說不會喝酒，免就免就紅起來，哦，不會喝酒，這我驚色關爾，啊，這酒關我毋驚。伊講九十年都會喝，我讲不会吧？到时你都讲拿豆焦焦，坚坚，想欲啉这水。人个查某囡仔到遮，关仔共共你开开，予你闻，哦，诚芳。那个啉一喙也嘛好，啉一喙就好。人伊嘛讲喝一點點沒有關係，喝一點點，共你當時共你，予你啉一，你莫共吸著啦，吸著酒你就都醉袂煞，都食到喙若浡啊不共浡，都還袂過關，咱見到過來三缺一，三缺一哦。我講大多數都跋筊我袂曉，哦，我叫這我袂曉，告訴你都會，我講不會吧？伊講告訴你都三缺一，遐濟人，這這濟人，這欠一個人，這個你攏看會著，予你透明，你攏看會著，看講欸。恁的牌攏遐歹，欸，這個牌做媠，這個拍出來就夠啊！這個該算一槍啊，包趁的。查某囡仔就捧錢出來哦，世間講話曉的，你要做捧錢，你要要玩哦，那要這個給你玩，有賺錢還給我。沒有賺錢沒有關係，啊，啊，這算一槍也袂歹嘛，這個拍出來就夠啊嘛，來接落，接落呢，啪啪啪啪啪，牌攏變去啊，啊那變啊呢，啊那接落，都甲兩個彼落開始，你都這都都醫袂煞啦，哦。哦，這這這樣子哦，氣，咱見到氣，哦，氣嘛足厲害，貪，這嘛足厲害，這這五大關，這個很難過關，困到第一情關，情，情放袂離。翁仔某情，母仔囝情，爸仔囝情，姊妹情，兄妹情，同事情，阿姆的情，這個情放不下。若母猶活咧，咱就死去啊！若母，咱家己會想，是講啊，媽媽。啊！你猶活來我查某囝咱先先死，啊！財產攏我家己洗身軀，創無予你食，啊！我才死了，食欲共你照顧媽媽。敢按呢想，欸，想媽媽，媽媽佇遐出現，人彼是佇演戲的，叫一個變一個，啥物老咱老母仝款，對演戲的。都是足可憐，40幾啊！你按呢遐少年就轉，放後母佇遮，無人照顧，無人共洗身軀，無人共煮煮飯予食，你按呢行規家，哦，你足不孝，人會佇演戲的，咱就佇遮咧可憐，看著按呢，都袂過關。彼攏咧做戲予咱看的，哦，啊，所以昆州嘛是考試真重。這老師講的，你若怕，趕快修，有這個肉體做肉體，緊修。你修了若真好，後擺毋免經過這個三關九道，直接衝過。直接若衝過，大乘菩薩你都有份。啊，你若予人閘來遮，加阵那交通警察哩，那你那你食啥无驾照？乌托邦来徛看著讲，欸，头前有警察，到底到底惊，看著警察就惊，你欲洗反台哪敢若去查咧？伫咧看咧，无，你会经过这个三犵九口的考试。咱若有驾照，警察来咱毋惊，予你看，咱无予违规，你过，哦，所以，哦，老师讲，赶快修，赶快办，以后回来不要过这关。哦，這个咱做有這个肉體，才有法度來經過這個關。你若無肉體，無法度啊。哦。過來就是能夠修煉你啦，修煉你，攏有拜拜點，哦，很多都拜點拜拜。欸，我甲看，前面頭前兩三排有跪跪佇佛點呢，拜點咱的，就是佇個坐坐的海綿的啊，跪佇面頂，後壁遮攏毋著跪佇邊，毋著跪佇後壁，無跪佇拜點。我講，欸，這個人遐，他講遐阿達，拜點兩兩，你毋知跪跪塗跤。哦，我是對後壁門來來看，會行到遐，這會踅到遐。我佮老師踅到遐，我講老師，那這樣子啊？這個人那沒有跪在拜殿，哦，前面兩三排比較聰明，伊講這有原因，哦，有什麼原因？老師在問我聽，跪一个叫一个能夠跪佇邊的人，毋是後壁，這個做佛頂的拜殿講，伊跪佇邊仔，有的跪佇後壁，這有原因。跪佇邊仔叫一個跪佇邊的人來，你來跪多久啊？快7年，對欲7年啊！叫一个跪佇後壁這人，你來跪多久啊？3年多。叫一个跪佇拜殿的人，哦，你來跪多久啊？8年多啊！這樣跪佇拜殿，才有資格呢。哦，叫彼个老老師，哎，哪一位要來能夠表現一下？來表演看，看伊伊這都是啦，在生三世界袂曉，咱愛共教，三世界一定愛會曉，伊都袂曉，等於你無資格跪落拜殿。三世界袂曉的人來叫一个起來，你來拜，叫一个起來做个過磕頭磕頭，一直一直翻，翻拍車輪啊，嗯，真好拍呢，無停呢，哦，我我一路閣加油加油，哦，真𠢕嘛，哦，會按呢。老師講，徒兒不能拍手，我講怎麼辦？那不能拍手，不能拍，大聲講哈，我賣都賣。閣叫一个拍兩三年，起來跪佇後壁這人，哦，這這叫叫用講拍手，𪜶老師嘛講不能拍手。閣叫一个起來跪佇那個拜殿的後壁，這個人拍一年爾，磕倒落去，拍一个，老师讲拍手，我不要。他说这个这么拍，叫我袂使拍手。啊，这一年年我嘛会晓，头壳拄咧变过，我嘛会晓。叫我就爱拍手，我讲不要拍手。我真在共说拍拍了。我讲老师到底是按怎啦？这个袂使咧拍手，这个一年我嘛会晓，会出嘛会。但这个，伊伊这个问问这个来，真个拍这个，你来跪多久啊？那叫跪偌久啊？快七年，快七年。讲3年多了，哎，问这个拍一年，这个人你来跪多久啊？快七年，我7年才拍一年尔呢，暂时间袂晓，哦，去遐无肉体，都歹学啊。咱都只有肉体，有法行功了，有法要做啥才有法度，哦，所以咱都遮都爱爱共教教到暂时家会晓，哦。无对害著人，过来去阁阁看一间天罗院，天罗院都无像修炼院拜拜殿啊吼，遮涂跤拢粗粗，拢跪伫涂跤，一样，会那60度拢会，咱行到遐伊会活到遐。行到遐活到遐，踅到遐，仝款这个。我讲老师，这间的人是按怎？无拜，也无拜殿。伊讲这个是在生犯过犯真重，哦，歹代志做较济，哦，好事没有做，坏事做多，所以爱来食忏悔，忏到心无一物，家己真真忏悔了后，才会使去出去彼个修炼院。哦，啊，要出这个，这是无遐简单，就真正都爱出大忏悔。这间讲师、剑师嘛，真济调伫遮。哦，这是天罗院。乌噜噜壁嘛乌的，所以李天，阁再李天有一间的那个净空院，净空健康院就对啦。又好势有看一个较歹，比我较歹啦，阁较歹啊，歹咧，歹咧，歹咧。人遐有咧讲的，问几句，予伊入去。逐个，个老师行行看看，这人出来，对后尾门出来，欸，拢好啊，什么都好，行路都真自由咯。我讲老师，这个若搬来咱人间就足好的，无怕病人。伊讲这个就先要用到。要都讲要叫天地欲光，叫我都转来，我们慢慢回家。伊共讲回去，我就共讲回去赶快做，好事多做。你们应该，我讲 OK 了。好，谢谢。这个，哦，过来就去看到这个那个，彼个公国院啊，哦，照善台啦，照咱善人间的人，哦，逐家都做会著，有求道无求道，拢拢照会著。我講老師，也按呢做好做歹，以前也無人咧看，按呢，你哪會知？伊講李天佑照照上台。我講先做呢，伊講哦，伊共講回去好事都閣做這個。恁遐若台灣落大雨，水溝仔若物件塌掉，你較緊共抹掉的，水予通，講一條。台灣鳥鼠仔貓仔蛇不是予車咬著。你若看著這個物件，感覺提起來，共提提邊去，方便共溜溜嗡嗡的，無方便共提邊去，這嘛大講，哦。人若你艱苦，你較緊共救，這嘛大講。我講老師，彼事地主，今日來到遮落大雨，水溝水物件塞掉滿路出來，這看看攏無人，啊，食欲去講。伊個老師講好，你們問得很好，這樣可選這個家己家跳咧，飛進遠去去看，遠遠看一間這八角簾的厝，哦，這間就共看趙善台，世界，你咧做啥？咱佇暗時咧做啥？這你都攏錄會過，哦，有啊，你做啥？有啊，少年嘛有救過人，嘛做生意做做歹代誌。刑警隊欲來掠咱活該，欲來掠，人就共𪜶教講，啊，遐少年攏愛愛開愛啉啦，愛跋啦，你著紅包共落者，予去去開去跋，予伊去啉，按呢，你都過啊。嗯，這個做這個歹代誌，李天攏共咱錄掉呢。好的嘛有，好勢嘛有做好代誌。哦，如果生活來啊，較早路無遮好，也無空。一台遊覽車，我會曉騎烏托擺來竹山買物件，欲暗仔時欲轉，拄一台車，速速就一直落來，我遐無騎著，我感覺一个車掠邊有三爾，西海鄉，去了到面頂，聽砰一個真大聲，我講哦，這個聲真大聲，佇頭殼遮爾呢。我講到底是啥物聲？我都欲講去掠倒落來，這台車去並車，無擋，佇溪頭來，較早車無遮好，無水佇水，哦，那較早這你欲拄拄轉我過，掠無過，衝過，哦，出去砰對，我有看這後頭又佇欲閣翻起來，就閣變落。我講啊，是啊，是啊，是啊。感覺車我，我都欲開我開倒來，看到車就變落，哀哀叫，死死真濟人，日頭閣照車來，這吊箱灰閣流到按呢。我講啊，哎呀，這個較緊啊，共按走，無拄才敢若照日都愛死啊，曝日都愛死啊。用我外甥轉起來，較緊按去樹仔跤遐，我搭個人真濟來，我較緊嘞，要活啊！等下變那個，咱好歹這個照善代攏照著呢，嗯，好事嘛照，歹事嘛照，哦，咱都這毋通講這無人看的，按呢咱都這為非善做，哦，這很重要，哦。過來，轉來咯，轉來到路仔咯，看，咱牽到、困到穿彼个衫咧、咧衣啊，你会说你拖土按呢，一吨一吨伫去。我讲老师啊，彼滚刀像样你予遐媠，无彩的衫都涂共你拖。伊是欲去佗？讲他们要去看歌仔戏，看歌戏。李天嘛有歌戏啊，我是共听真有听彼个梁山伯祝英台、梁坡唱的彼个歌。哦，讲讲跟老师来，我们来去看呐，伊讲没有时间，赶赶快回来，你欲听欲看啊？阁行来到遮看，咱的天道伫遐弹琴啦、演啊啦、唱歌啦、行棋啦，啊遐有彼个，当阵伫顶埔彼个教母会啊，伫就是伫顶仙桃啦，仙桃就就伫伫水里滚滚落去，会会等阵走来走去，咱伫遮坐，伊会对遮来，咱若按就是遮，按数就是遮，咱转都毋免放，就是遮，干焦扫一个气尔，无伫遮，对遐去五路，老师都，我都无爱转来，我讲老师，托我不要回家，住在这里就好啊，哦，这么快乐，我们都遮就好啊，伊讲不可以，你若没有回去，赶快讲给人家听。王慧老师费这个心神带你来，你赶快回去，要赶快说，我讲不要啦，回去会老去呢。讲到你天老的，遐老的遐歹看，少年的才媠才好看。我倒遮就好啊，我慢慢袂袂阁转啦。老师都共牵手，我毋转就毋转来，伊就要回家，不要。我伊手就共放掉，起身地，好啦，为师师你莫闹我好无？真的抑假？哦，若真提出啥物路啊？若会老去我无爱，真的若对无？到这摆90岁比70岁我较少年，真的老老师。讲讲讲话，实话就是实话，哦，我们要真正的信仰，相信，哦，谢谢，哦，啊，以后再见，嗯，好啊。镰仓裤裆住，讲很久了。各位青年，大家早安，大家好。 The three treasures of Tao. 三宝心法主讲者吴净妙翻译者 Mr. Jerome William McCarthy Index 目录 Chapter 1 Why are they congratulating me on receiving the Tao? 第一章为什么他们恭喜我求得天道？ Chapter 2 What is the Tao? 第二章什么是道？ Chapter 3 What are the three treasures? 第三章何谓三宝？ Chapter 4 Why do the introducer and the sponsor take an oath at the altar? 第四章为什么引保要立愿？ Chapter 5 Why I should take an oath before receiving the Tao. 第五章为什么要立求道愿？ Chapter 6 How to Save Human Beings. 第六章如何求度众生？ Chapter 1 Why are they congratulating me on receiving the Tao? Ladies and gentlemen, I would like to extend my heartiest congratulations to you for this is your most auspicious day. Today you have received the Tao, which is the ultimate aim of existence. All of the Buddhas and saints attained the Tao in the past and, by transcending the limitations of birth and death, had become immortal. That which you have received today is the same Tao. Formerly, one who intended to receive the Tao had to abandon worldly possessions and enjoyments. If he was a king, he had to abandon his kingdom. If he was a high official, he had to resign his high position, leave his family and go to the remote mountains to seek a master who would transmit the Tao to him. After much suffering he would gradually perfect his conduct, purify his mind and heart and perform many good deeds. For his sincerity, God would send Buddha to transmit the Tao to him. Under such conditions a person able to succeed was hard to find. During that period the Tao was secretly transmitted from one patriarch to another. 第一章，为什么他们恭喜我求得天道？各位先生、太太、小姐，首先让我衷心的恭喜你们，因为今天是你们大喜的日子。今天你们得了道，道是至宝，道超出了一切。每一位古圣先贤佛祖皆于古代求得天道，故他们能超出生死之界限而永存。今天你们所得的道，即同他们昔时所得的道一样。在古时，人要得道，必须弃他在世界上所拥有之一切与享受。假如他是一位皇帝，也必须弃他的江山；假如他是一位大，他必须舍弃他的爵，离开家人，入深山寻访能够指点他途径、传授大道给他的明师。在他经历了千辛万苦之后，同时已将凡心修炼成佛心，并已达至圆满之行为，以及做了许多善事，在他至诚之下，终于感动上天之心，派仙佛来指点、传授大道给他。在如此之情况下，成功者非常稀少。在那时，道是由一代祖师秘传给下一代祖师。 Today we need not go to the remote mountains in order to cultivate ourselves. We may find the means to do so in our own environment. Therefore we must take full advantage of our fortunate circumstances because we are in close proximity to the Tao. Why is the Tao so accessible to us at this time? It is because mankind is facing great calamities which signal the destruction of the human race. What is the cause of these calamities in this modern age? Most people blindly worship technical science and neglect spiritual harmony. They believe that the power of mankind can surpass nature and that science is almighty and can solve all human problems. It would seem as though conscience or soul are only religious terms and have no real existence. Most people do not recognize their true selves, which are indestructible and immortal. Actually, the true self is the master of the mortal body. Today most people have lost their consciences, harming others in order to benefit themselves. Those evils which human beings are now committing will cause great disasters the likes of which have never been witnessed before. This will be the final calamity in which the human race, the immortals of space, and the ghosts in hell will all be destroyed. 然而现在我们不需要到深山去，而我们一默修行，何以我们能如此容易就得到这是因为时代不同了。现在人类面对劫难之来临，末劫就要来到，末劫将会毁灭全人类。劫难是怎样造成的？原因是在此新世纪，多数的人们共盲目崇拜科学，而不注重心灵的完善。他们相信人类的力量能超出大自然，科学是高于一切，科学是万能，科学能解一切人类之问题。而良心、灵性仅是宗教之名词，它永不能实现。人们不认识真理，真理是我们之良心、道心、真我本体，它不不灭，万古长存。它是主持我一生之主人翁。如今世上的众生，大多数失去了真正的良心，他们造一切之罪恶，因此造成了空前绝后之浩劫。我们称它为末劫。在此浩劫中，不仅全世界的众生，同时起天的大仙、地府的鬼魂都要受劫灭。 However, God, of whose essence we are created, is merciful and compassionate and does not desire that the good people be destroyed along with the evil ones. So God has provided that the Tao be disseminated among mankind and has sent the great teachers, Buddha Shikung and Bodhisattva Yui, to rescue the three kinds of beings, the immortals of space, human beings, and the ghosts in hell, so that they may return to heaven together. Buddha Shikung and Bodhisattva Yui are under the command of God and are responsible for transmitting the Tao to the three kinds of beings. Their duty is to manage the work called the last salvation. This salvation is formless and soundless, and the transmission is performed without preaching. It directly points out the original nature, conscience or soul of mankind in order that people may realize their true nature and thereby become enlightened. 然而，赐我们灵性的至高无上之母亲上帝是非常的慈悲，亦不忍善恶俱焚，因此降下真道，并派明师济公活佛与月慧菩萨降世挽救三曹弃天之大仙，世界的众生，地府的鬼魂同返天堂。我们师尊师母二位老大人奉老母的命令，真传真授，普度三曹。他们的责任是办理末后一收圆大事，不立文字，教外别传，直指人心，直指人人固有之良心。灵性使人们见自性而成佛。 When the last calamity arrives, nothing can save mankind except the true way, which is the Tao sent from God. That is why the Tao is widely propagated today to save good people. Ancient people first cultivated themselves and then received the Tao. But today we receive the Tao first and then cultivate ourselves. Therefore, after we have received the Tao, we have to seriously cultivate ourselves. Then we shall automatically be safe from danger, escape from calamities, avoid reincarnation and become saints and Buddhas. 當末劫臨頭時，沒有任何其他方法可以解救眾生，除了上帝所降下的唯一之道。因此，現在大道普度善男信女。古人是先修後得，先修道，然後才得道。現在我們是先得後修，因此得道以後，我們要真正修道，將來自然能逢凶化吉，躲劫避難，超生了死，成聖成佛。 Although it is easier for modern people to receive the Tao than it was for past generations, the ability to receive the Tao also depends on each person's condition and background. Today you receive the Tao because you have an affinity with our temple and you and your ancestors have performed many virtuous acts. Possibly you were cultivated in a religion in your previous lives. These conditions allow you to have an affinity for the Tao. Without this affinity, you would never receive it. 雖然今人比古人更易得道，然而亦是各憑各之根機緣分。今天你們得道，皆因與佛有緣，前世有行善積德，祖先有德，也許前世有修過五大宗教或其他宗教，因此使你們今天有緣得道，否則將永不能得道。 Chapter 2. What is the Tao? Ladies and gentlemen, you have received the Tao today, but what did you actually receive? What is the Tao? The Tao is the source of everything. Tao is the creator and master of the universe. Tao is God, the supreme power. Before the earth and sky existed, before the creation of the universe, the Tao existed. After the universe is annihilated and nothing remains, the Tao will continue to exist and to create and control a new universe. The Tao is limitless, invisible and formless. It cannot be seen, heard, smelled or touched and is beyond the power of human comprehension. Tao activates everything. Yet we cannot see its action. It works without effort, yet nothing left undone. Man usually calls it nature. Nothing can exist without the Tao because everything depends on it. Tao is God and our soul issues from God's essence. We are God's children. 第二章什麼是道？各位今天已經得道，究竟得的是什麼？什麼是道？道是天地人萬物之母，道是宇宙之本源，創造者以及主宰者。道上帝，道至尊至貴之神。當天地還未生之前，一切都未有之前，道已先存在的。當天地毀滅後，道不毀滅，道能再生天地人萬物。天地人万物生成了，道其中主宰。道非常奥妙，道无形无相，视而不见，听而不闻，不可嗅，不可捉摸。道超出了人们的想象力而不思议，亦不可言说，一切皆是道所为。然而我见不到道的动作，道是无为而为的，然一切莫不是道所为。人们常称它为自然。假若无道，任何一物不能存在，因为一切都依靠道而得存。道上帝，我们之灵性是上帝所赐，我们是上帝之儿女，上帝是我们之天。 When we speak of the creator of the universe, we call it Tao. When we speak of the ruler of everything, we call it natural law. When we speak of the animating and controlling principle of our being, we call it soul or conscience. When we speak of the creator of our soul, we refer to the Heavenly Mother. In Chinese, she is called Lao Mu. All of the above are one and the same. 当我们从它作为宇宙之本源而言，称它为道；在它作为一切之主宰而言，我们称它为理。当它在我们体内使我们生存并支配肉体时，我们称它为灵性或良心，因为它赋予我们本性。我们称它为老。这些名称虽异而其义相同，皆指同一物而言。 Now, what you have actually received is the Tao. Tao is everybody's true self. Today you have been initiated by the teacher and the door of your mind has been opened. Now you are able to understand that the body is not your true self. The body is controlled by the Tao within you. 现在你們得的就是道，道是每一個人的真我。今天你們已得明師指點，開了心竅。現在你認識了肉體並非真正的你，而靈性才是真正的你，那位無形無相的。然而，在支配你的身體的靈性，才是真正的你自己。 While you are alive, your soul dwells within your body. As soon as the soul leaves your body, you are dead. Your soul is from God, but your physical body is from your parents. You already had the Tao within you, yet did not realize it. Therefore, you have had to search for it and have now been fortunate enough to find a teacher who is able to transmit it to you. Previously, you believed that the physical body was your true self and behaved accordingly. You were selfish, committing misdeeds, acts of violence, and overindulging in physical pleasures. This condition repeatedly led you into a reincarnation and endless sufferings. Now you understand that your true self is not your physical body, but only use the body as a vehicle. You are not limited to this physical body. You are boundless. You are the master of the universe because you have God's essence within you. You are full of mercy and love because you share of God's spirit. Most people today have forgotten all these spiritual characteristics and do not know who they really are. Today you are regaining your conscience, your true self. 每个人活时，灵性在他体内。若灵性已离开，他立刻就死亡。灵性附于天，而肉体由父母而来。因此，事实上，我们已有道在身上，为何还要再寻求它？还要有点传师来传授？原因是我们已不认识它了。我们以为肉体真我，而不知它原是假，因此我们变得自私，做了许多错事与罪恶。为了持此色身，享受如此，使我们坠入轮回中，遭受无边痛苦。我们不知真正的我乃是灵性，而我们已不是仅限于此肉身。我们是无限的广大，我们是宇宙之主宰，因我们的灵性与老是一体。我们的本性充满了慈悲与爱心，因我们是老之分灵。然而现在人们都失去了这些品性，亦不知他究竟是谁。今天我们得到是的回真我良心。 Chapter 3. What are the three treasures? Today you have received the three treasures. A. The heavenly portal. B. The divine mantra. C. The symbolic seal. A. The first treasure, the heavenly portal, the point where the teacher placed his finger upon your face during the ceremony, is called the heavenly portal. It is the abode of your true self and can be described in different ways, such as 1. Original nature. This is the true self, soul, or conscience, which is eternal and indestructible. 2. The portal of birth and death. The heavenly portal is the door by which our original nature enters and leaves our body. Confucius asked, "Who can leave the house without using the door? Why do people not follow this way?" 3. The way to heaven. A Buddhist sutra says, "Heaven is 108,000 miles away." These words are the metaphor, which actually means that it was not easy to become enlightened because the true teacher was difficult to find and the Tao was not yet widely propagated. Without the proper understanding of the Tao, heaven seems very far away, but with a real understanding of the Tao, heaven is very near. Today your teacher has pointed out the way for you, and you may now ascend to heaven with one step. 第三章何谓三宝？今天你们所得之至宝，亦可称为三宝。一玄关，二口诀，三合同一。第一宝玄关，玄关玄妙莫测之门。玄关点传师向你们指点之处，它有许多名称。一点本性，此是我本来固有的真我灵性良心，它是不毁不灭的，它永远存在。二点生死之门户，玄关是灵性出入身体之门户。孔子曰：“谁能出不由户？何莫由斯道也？”三点通天大陆佛经云：西天10万8千里。此是譬喻，欲成佛是不易之事，因为明师难访，大道还未普传。然而，明师经已指点明明路，你一步登天。四点。 The main entrance. The heavenly portal is the main entrance. It is situated at the center and not to the left or right, above or below. This entrance was locked after your imperishable spirit entered the body at birth. If the heavenly portal is not unlocked by your teacher, your true self is not able to leave the body by the main entrance at the time of death. Instead, it will have to leave by one of the side gates: A. The eyes, B. The ears, C. The mouth, D. The nose, E. The navel, F. The vertex. If your spirit leaves from the A. Ears, it is reborn as a viviparous animal, such as a horse, pig, cow, sheep, etc. B. Eyes, it is reborn as an oviparous bird. C. Mouth, it is reborn as a creature of the water, such as a fish, a lobster, etc. D. Nose, it is reborn as an insect, such as a fly, a moth, a bee, etc. E. Navel, it is reborn as an ordinary person. F. Vertex, it is reborn as a wealthy and powerful person. 4. 正门玄关是正门，它正好位于当中，不偏向左也不偏向右，不在上也不在下。当灵性投入身体后，此门关闭了。假如我们不遇明师指开玄关，临终时我们的灵性将无正门可出离身体，它只能由其他旁门出去，眼耳口鼻肚脐顶门。如果灵性走旁门，一由耳而出者，来生当为胎生之动物，如马、猪、牛、羊之类；二由眼而出者，来生当为卵生之动物，如飞鸟之类；三由口而出者，来生当为湿生之动物，如鱼虾之类；四由鼻而出者，来生当为化生之动物，如苍蝇、蜜蜂之类；五由肚脐而出者，来生当为平庸之人；六由顶门而出者，来生当为富贵之人。上述之路乃生死轮回之路，不能脱出生死之苦。点传师点开玄关正门，这是通天之路。我们不必再走四门，不必再坠入轮回受苦。但是我们必须要真修，否则玄关虽开，我们的灵性仍不能返天，因我们还是充满罪恶。灵性为罪恶所是不能自由从正门而出的。五点。 In the Bible, Matthew 13:11, John said to his disciples, "I baptize you with water to show that you have repented, but that one who will come after me will baptize you with the Holy Spirit and fire." The Tao is transmitted to you in the temple of God through God's sanction and commandment. The holy lamp on the altar symbolizes God. In the transmittal ritual, the teacher uses the incense to lead a line of fire from the holy lamp to your heavenly portal. Then, using his finger, he connects God's spirit with your spirit so that they flow together as one, thereby enlightening you with God's spirit. This is the actual fulfillment of John's prophecy. 5. 圣经上记载，约翰对他的门徒说：“我用水给你们施洗，表明你们已悔改。然而在我之后的将用圣灵与火给你们施洗。”请记忆，你们是在上帝的宫殿里得道，因为我们有上帝的天命。那盏佛灯代表上帝老。在点道之仪式中，你们已见到点传师以香柱从佛灯引来一条经指向你们的玄关，然后借点传师的手指点在你们的玄关之时，上帝一一的圣灵已点开了你们的心窍，照破了黑暗。现在你们可见到约翰之预言已经实现在你们身上。六点。 Sakyamuni Buddha said, "I have the great Dharma which is hidden in the eyes." This indicates the location of the heavenly portal. 6. 释迦牟尼佛云：无有正法掩藏，此语暗示玄关之地。 Be the second treasure, the divine mantra 1. You have now been given the divine mantra. It is very important to remember it, as it will save your life. It is only to be used in extremely dangerous situations. This mantra acts as a powerful spiritual distress signal to the divine forces, much like an SOS transmitted by radio waves. It is to be projected mentally and silently with great concentration, while at the same time focusing the eyes on the heavenly portal and holding the symbolic seal with the hands. Powerful aid will immediately be sent to you in order to rescue you from danger. If you sincerely cultivate yourself, you will always remain under the refuge of Buddha. 二第二宝口诀，心经或五字真经，一刚才传授口诀给你们，还记得吗？请再说一遍。当性命危险时，你才用此宝，将真经默念口中，手抱合同，你将可被千佛救护，脱离危险。不过要注意，此口诀仅能于性命危急之时方可运用。假若我们真诚修道，当然我们将受千佛之庇佑。二点。 The divine mantra which connects your true self with God. This mantra is without form, sound or color and is the essence of Tao, the underlying and ultimate principle of the universe. This mantra unites your being with that of the Tao, forming a powerful bond. Every great religion indicates this potential unity, but they do not fully understand how to implement and effect it. You now have this knowledge and are familiar with its application. 二心经，口传心授，由声音而达入无声音我之真心，由千经万典而达入真经真典。心经心法真空也，真我本性也。三点。 The true teaching is transmitted from mind to mind. The true self, the I, the spirit, the mind all indicate the true center of man or his real essence and original indestructible nature, which is identical with Tao. The human being is a microcosm, Sharing all the attributes of the macrocosm. Since he is essentially divine, man only needs to understand the nature of reality and align himself with it. The more pure and refined his nature, the more conscious he becomes of his relationship with the Tao. When he realizes that he is one with the Tao, he has become fully enlightened. 三以心传心，口传心手，以老之心传于众生之真心。此者老的分灵之心也。 C. The third treasure, the symbolic seal 1. In Chinese, Ha means to combine and Tun means all together. The symbolic seal, which is formed by the two hands joined together, is the golden seal which is formed by the two hands joined together is the golden seal which unites us with God. It is like a contract or mutual agreement, which is the actual meaning of Hatun between you and your Heavenly Mother. It acts as a signal, password, or passport. It is a spiritual instrument of identification, as well as symbol with many ramifications. 2. When you hold the symbolic seal, you are united with God. 3. The left hand is good, so it is placed on the outside, covering the right hand. The right hand is often used for evil purposes, such as beating and killing. The right hand is placed on the inside because of its evil propensities and is shielded by the left hand. Together the hands hold the word child, which is formed by the two thumbs in proximity, symbolizing the Chinese word hai, which means child. This hand symbol acts as a direct signal to God. It serves to mobilize heavenly protection and causes the user to escape from any impending calamity. 4. Let us quote some words from the Bible. Matthew 19:13-15. Some people brought children to Jesus for him to place his hands on and to pray for them, but the disciples scolded the people. Jesus said, "Let the children come to me and do not stop them, because the kingdom of heaven belongs to them." He placed his hands on them and then went away. This event illustrates the power and significance of the symbolic seal. At that time Jesus placed his hands on the children's heads and explained that this is the way to God's kingdom. Today we hold the child symbol and realize that we are the children of God and are willing to return to God's presence. 三第三宝合同一点合同之意和是合成一体，同是相同。合同象征老赐予我們的金印，表示我們已歸根人。我們手抱合同，表示我們要與老合成一體，同老一樣，是說與老和靈永不再分開。二點和合同，同同合，抱起合同，能閉閻羅。三點左手屬善當在外，右手屬惡居內邊。子亥相掐懷中抱，能脫九大大劫關。四點現在讓我們引用聖經之語句。有一些人帶孩子們到耶穌跟前，求耶穌為他們按手祝福，但是使徒們責備那些人。耶穌說：“讓孩子們到我這裡來，不要阻止他們，因為上帝的國是屬於如此的人。”耶穌為他們按手祝福，然後離開。從這件事，我們可以了解，它是對孩童之一種預言。在那時，耶穌把手按在孩子頭上，並說：“須如此方能返回天國。”如今我們受報子海訣，並覺悟我們是上帝的兒女，且願意回返上帝身邊。 Chapter 4. Why do the introducer and the sponsor take an oath at the altar before you receive the Tao from your teacher? Two persons take an oath at the altar, one as your introducer and one as your sponsor. Without these two persons, the Tao will not be transmitted to you. The introducer vouches for your character and guarantees your good conduct. The sponsor guarantees that the Tao is the true path and that the teachings are genuine. A vow is also taken to guarantee that any money which you may donate to the temple will only be used for the printing of books and other such noble purposes. 第四章，為什麼引保要立願在典師還未傳道給你之前，有兩個人做你的引保師，先立願引保你求道，否則點傳師不可傳道給你。這兩人保證你是好人，並發誓他們是引你入正道，並非左道旁門或邪教，他們並非狂哄你的錢財，否則他們願受天雷誅。你奉獻的功德金是來建佛堂、印善書，任何人也不能把它用在私人用途上。 Chapter 5. Why I should take an oath before receiving the Tao. Before anyone receives the Tao, he has to take a vow which states that he will faithfully adhere to the principles of Tao and will not reveal the secret teachings of the three treasures to anybody. 第五章，為什麼要力求道願每個人在未求道前，必須先立願，表白他將誠心報道及不洩露天機三寶給任何人。 Chapter 6. How to Save Human Beings. Now you have received the Tao, which is ineffable, sacred and sublime. You have just been saved by someone, so now you should try your best to spread these exalted teachings to your fellow human beings and urge your family, friends and acquaintances to receive the Tao. This is of great merit for you because you are not only saving someone's physical body from disaster, but you are also saving his true self from the sufferings of reincarnation. Also, you not only save that one person because, if he cultivates himself properly, he can also save seven generations of his offspring by his virtue. How great is your merit! 第六章如何救度眾生？如今你已得了大道至寶，你已被人救度，你也應該去救度別人。所以，請你盡量的度你家人、親戚、朋友求道，讓他們亦得蒙上天之恩典。此乃你莫大之功德，因為你不不仅救了他的灵性脱离轮回之苦，并且救他的色身脱离劫难。同时，你不仅是救了一人，假若他真修，他将能以他的功德来超拔九玄七祖。你的功德何其大呀！济公活佛就是真经第二遍，济世群生照三千，公正无私可达天。佛用真经传万世，佛法无边化大千。真经应运出，灾消劫除大道尊。修身化世立功勋，八八圣贤记，佛圣先真发慈悲，泽泽群生得光辉。东来紫气展，普渡三曹开妙玄，应身下凡施天然，中途有缘分，继往开来万八春。白羊逢运道现存，青红运一意，阳光普照道德扬，万邦咸阳运大同。家家佛光照，灵山如来净观照，无师指点路一条，千经万典有，未闻真经说因由，有缘名师会相求，开泰白羊运。佛经说破朦胧云，善智于止离苦轮。二六十首一，五气朝元记碑，莲花座上会丹池，尊者本罗汉，丈六金身照世间，济人醒世归依安，心明善男女，经文悟透莫迟疑，受施点化脱苦知。学至中庸病，心诚把经奉佛名，一切灾殃化作尘，道大为天大，至本尊至贵点灵台，应运开泰万象财，善智慧朗朗，一生行道内外功，以正视明天下通，古今谁无错？过误但改入善科。科成过后无海淘，士农几功古，至心常念福德高，阖家平安万事和。经文虽浅近，不可视为顶上云。奉行真经脱苦轮，心诚前拜诵，消灾解厄离苦障，逢凶化吉定真祥。朝夕诚心念，心明神清身不颠，万病解却孽不缠。念经心头正，驱邪除秽世安宁。福禄前缘亨利贞，诵此活佛经，功福慧双增长。诵此活佛经，子孙得安宁。诵念活佛经，功名利禄得平步。诵得真经文，永世化为吉。若为父母念，父母得长寿；若为王化念，亡灵得超生；若为亲友求病殃，病殃得安全。全家老幼同声念，老幼保安康。诵念济公真经，免灾又消难。诵得济公真经，觉悟第一仙。真经广布十方界，诸尊菩萨同赞曰：济公活佛大慈悲，为救九六众缘灵，了却人生死生路。济公活佛曰：家中有本真经，可保平安。吾诵此经，奉上神桌，确保尔却除。却除邪魔永消灭，真诚诵此经，不经说经典，功德无量无边，老幼康安寿延年。奉请南无大慈大悲救苦救难济公活佛，奉请南无大慈大悲救苦救难诵。易经来读本文《周易上经》，乾元兴二正，初九占量不用，九二献粮在田，二见在人，九三君子终日天田色铁六礼无咎，九四血液在阴无咎，九五飞龙在天，二见在人，上九抗梁有悔，用九见军粮不受节，传话大在天元，万物诸事乃通天，天行五事，天无丢行，大明将死，欲为时成，时成六良以无天，天道变化，国政性命，保合太和乃离经。小出事物，万国含灵，相活天行健，君子以自强不息，善良不用，用在下也，天良在田，即是土也。将日清田，欢合道也，血液在阴，人无咎也。飞龙在天，在人错也。抗梁有悔，行不可救也。用久，天地不可为首也。文言话，愿者先之长也，先者早之会也，理者理之和也，行者事之干也。君子体人，足以中人；家会足以合礼，礼物足以和义，整个足以善事。君子行处事得正，国话乾元兴二正，初九占良不用，何为也？子话两德而稳者也，不欲好势，不成学名，闻者无问，不见时而无问，莫少行之，有则为之。较好其不可发，善良也。九二月，献良在田，利见在人，何为也？子话两德而正中者也，用言之信，用行之信，含邪存之诚，善事而不发，德托而化。一话天阳在田，利见在人，君德也。九三话，君子终日清田，色铁六礼无咎。何为也？子话君子进德修业，良心所以进德也。修辞立其成，